إن الحمد لله نحمده ونستعينه ونستغفره، ونؤمن به ونتوكل عليه، ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا. من يهده الله فلا مضل له، ومن يضلل فلا هادي له. وأشهد أن لا إله إلا الله وحده لا شريك له، وأشهد أن محمدا عبده ورسوله. نشهد أنه بلغ الرسالة وأدى الأمانة ونصح الأمة وجاهد في الله حق جهاده حتى أتاه اليقين. اللهم صل وسلم وبارك على نبينا وحبيبنا محمد وعلى آله وأصحابه ومن تبعهم بإحسان إلى يوم الدين. أما بعد، السلام عليكم ورحمة الله وبركاته. ލޮބެތި ޢިއްޒަތްތެރި އަޚުންނާ އުޚްތުން، މިނިވަންކަމުގެ މައުޟޫގަ އެކި ދިމަދިމާލަށް އެކި ގޮތްގޮތަށް ވާހަކަ ދައްކަމުންދާ މައުޟޫޢެއް. އަޅުގަނޑުމެން މިނިވަންކަން މިރޭ މި ވާހަކަ ދައްކަނީ، އިސްލާމް ދީނުގަ އެ މިނިވަންކަމަށް ދެވިފައިވާ އަހައްމިއްޔަތާއި، މިނިވަންކަން ގެއްލިގެން ދިޔަ އެކިއެކި ޙާލަތްތަކާއި، މިނިވަންކަން ދިފާޢު ކުރެއްވުމަށްޓަކާ އިސްލާމީ ތާރީޚުގަ އިސްލާމީ އަބްޠާލުން ކުރައްވާފައިވާ މަތިވެރި މަސައްކަތާއި، އަދި އޭގެ ތެރެއިން ދިވެހިރާއްޖޭގެ ތާރީޚުގަ ދިވެހިރާއްޖޭގެ އަބްޠާލުން ކުރައްވާފައިވާ މިންނެތް މަސައްކަތާއި، މިއަދު އަޅުގަނޑުމެން މިނިވަންކަމުގެ ޙައްޤުގަ ވިސްނާ ފިކުރު ކުރަން ޖެހޭ ބައެއް ނުކުތާތަކާ ބެހޭގޮތުން. ޝައްކެއް ނެތް، މިނިވަންކަމަކީ ޤައުމުގެ މިނިވަންކަމުގެ އިތުރުން ވިސްނާ ފިކުރު ކުރުމާ، މީހުން ހެލިފެލިވެ އުޅުމާ، މީހުންގެ ތަފާތު އެކި ކަންކަމާ ގުޅިފައިވާ ކަން. އެއްވެސް އިމެއް ނެތި ބައެއް މީހުން މިނިވަންކަން މާނަކުރޭ. އެހެންނަމަވެސް، ދުނިޔޭގެ އެއްވެސް ފަލްސަފާއެއްގަ، ދުނިޔޭގެ އެއްވެސް ޤައުމެއްގަ މިނިވަންކަން އެ މާނައިގަ ކުރެވިފައިވާތީ އަޅުގަނޑަކަށް ނުފެނޭ. ބޭފުޅުން ވިދާޅުވާތީ އަޅުގަނޑުމެން އަޑުއަހަން. މިނިވަންކަމުގެ އެންމެ ވަރުގަދަ ރަމްޒެއް ގޮތުގަ ފާހަގަކުރެވޭ އެއްޗަކީ ދިދައެއް. އެހެންނަމަވެސް، އެ ދިދައިގެ ދެކޮޅުވެސް ވަނީ ތަނެއްގަ އައްސާފައި. އެހެންވީމަ، މިނިވަންކަމަކީ ހަމަޔާ އުސޫލުތަކުގެ މަތީގަ، އިންސާނީ ކަރާމަތާ ޢިއްޒަތުގެ ތެރޭގަ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އިންސާނެއް ކަނޑައަޅުއްވާފައިވާ އިމުގެ ތެރެއިން، އެ އިންސާނާ ދުނިޔޭގަ ލެއްވި މަޤްޞަދު ޙާޞިލު ކުރުމަށްޓަކާ، އެ އިންސާނާ ހެލިފެލިވެ އުޅުން. ލޮބެތި ޢިއްޒަތްތެރި މުސްލިމް އަޚުން، އަޅުގަނޑު މިރޭ މި ވާހަކަ ދައްކަނީ މިނިވަން ޤައުމުތަކާއި މިނިވަން ބިންތަކުގެ ވާހަކަ. ބިމުގެ މިނިވަންކަމުގެ މުހިއްމުކަމުގެ ވާހަކަ. އިސްލާމް ދީނުގަ އެ މުހިއްމުކަމަށް، އެ މިނިވަންކަމަށް ދެވިފައިވާ އަހައްމިއްޔަތުގެ ވާހަކަ. އަޅުގަނޑުމެން ގާތުގަ ސުވާލު ކުރެވިދާނެ، އިސްލާމް ދީނަކީ މީހާގެ ޒާތީ މުޢާމަލާތެއްކަމުގަ ވީހިނދު، މިއަދު އަޅުގަނޑުމެން ތެރޭގަ ސިފަކުރެވޭހެން ދީނަކީ މީހާ އޭނާގެ ވެރިރަސްކަލާނގެ ދޭތެރޭގަ އޮންނަ ގުޅުމެއްކަމުގަ ވީހިނދު، އެކަމަށް ކޮންމެހެން ޤައުމެއް އޮންނަން ޖެހޭތޯ؟ އެކަމަށް ކޮންމެހެން ދައުލަތެއް އޮންނަން ޖެހޭތޯ؟ މީހާ ނަމާދު ކުރަން، މީހާ ޒަކާތް ދޭން، ރޯދަ ހިފަން ކޮންމެހެން ޤައުމެއް އޮންނަން ޖެހޭތޯ؟ މިނިވަންކަމާ ސިޔާދަތު ލިބިފަ އޮންނަން ޖެހޭތޯ؟ މިއަދު އަޅުގަނޑުމެން ތެރެއިން ބައެއް މީހުން ކުރާ ސުވާލު. އަދި ކޮބައިތޯ ދީނާއި ދައުލަތް ވަކިކުރުމުގެ ސިޔާސަތަކީ؟ މިއަދު އެއްބަޔަކު ކޮނޑުއަޅައިގެން އޭގެ މައްޗަށް ގަދައަޅާ މަސައްކަތްކޮށް، އަޅުގަނޑުމެން މުސްލިމުން ތެރޭގަ ތަންފީޒު ކުރަން ހިފަމުންދާ ޝިޢާރެއް. އެހެންނަމަވެސް، އަޅުގަނޑުމެން ކަށަވަރުވަނީ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެ މަޤްޞަދަކަށްޓަކާ އެކަލާނގެ ޝަރީޢަތް ބާވާލޭ މަޤްޞަދުކަމުގަވާ، އިސްލާމް ދީން ޙިމާޔަތްކޮށް ރައްކާތެރި ކުރުމަށް، މީސްތަކުންގެ ނަފްސަށް ޙިމާޔަތާ ރައްކާތެރިކަން ހޯދާ ދިނުމަށް، ނަސްލު ޙިމާޔަތްކޮށް ރައްކާތެރިކޮށް ދިނުމަށް، މީހުންގެ މުދާ ޙިމާޔަތްކޮށް ރައްކާތެރިކޮށް ދިނުމަށް، އިންސާނާގެ އަބުރާ ޢިއްޒަތް ޙިމާޔަތްކޮށް ރައްކާތެރިކޮށް ދިނުމަށް، މި ހުރިހާ ކަމެއް ފުރިހަމަވެގެން ދާނީ، މި ހުރިހާ ކަމަކަށް އަމާންކަމާ ރައްކާތެރިކަން ލިބޭނެ މިނިވަން ފަސްގަނޑެއް ޤާއިމު ކުރެވިގެން. ދީން ޙިމާޔަތް ކުރެވޭނީ މިނިވަން ފަސްގަނޑެއް އޮވެގެން. މީސްތަކުންގެ މުދަލާ ފުރާނައަށް ޙިމާޔަތާ ރައްކާތެރިކަން ލިބޭނީ، އެ ޙިމާޔަތާ ރައްކާތެރިކަން ކަށަވަރުވާނެ ފަސްގަނޑެއް އޮވެގެން. މީހުންގެ އަބުރާ ޢިއްޒަތާ ކަރާމަތަށް ޙިމާޔަތާ ރައްކާތެރިކަން ލިބޭނީ، އެކަން ޙިމާޔަތާ ރައްކާތެރި ކުރާނެ މިނިވަން ފަސްގަނޑެއް އަޅުގަނޑުމެން އަތުގަ އޮވެގެން. އެހެންވީމަ، އިސްލާމްދީން އެ މަޤްޞަދަކަށްޓަކާ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބާވާލެއްވި މަޤްޞަދު ޙާޞިލުވެގެން ނުދާނެ. އެ މަޤްޞަދުތައް ޙާޞިލު ކުރާނެ މިނިވަން ފަސްގަނޑެއް ނެތި. އެހެންވެ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް 13 އަހަރު ދުވަހު މައްކާގަ ހުންނެވި އިރުގަ، އެ މައްކާގަ އެކަލޭގެފާނަށް އީމާންވާ ބަޔަކު ތިބި އިރުގަ ވެސް، އެކަލޭގެފާނު ޙައްޖު މޫސުމުގަ ނިކުމެ ވަޑައިގެން، އެކި އެކި ޤައުމުތަކުން ޙައްޖަށް އަންނަ އެކި އެކި ޖަމާޢަތްތަކަށް، އެކި އެކި ޤަބީލާތަކަށް އެކަލޭގެފާނުންގެ ދަޢުވަތު ހުށައަޅުއްވާ ވިދާޅުވަމުން ގެންދެވީ ކާކުހޭ؟ ކޮން ބަޔަކުހޭ؟ ތިމަން ކަލޭގެފާނަށް މާތް ﷲ ޙަވާލު ކުރައްވާފާ މި ރިސާލަތު ފުރިހަމަ ކުރެވުމަށްޓަކާ ތިމަން ކަލޭގެފާނަށް ޙިމާޔަތާ ރައްކާތެރިކަން ދޭނެ. ކާކުހޭ ތިމަން ކަލޭގެފާނު ގޮވާން ގޮސް އެމީހެއްގެ ފަސްގަނޑުގަ އެމީހެއްގެ ޤައުމުގަ މި ރިސާލަތަށް ޙިމާޔަތާ އަމާންކަން ހޯދައިދޭނީ؟ މައްކާއިން އެ ދަޢުވަތު ހުށައެޅި، މައްކާގަ އެ މާހައުލެއް ނެތް. ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޠާއިފަށް ނިކުމެ ވަޑައިގެން، ޠާއިފުގެ އަހުލުވެރިންނަށް އެ ދަޢުވަތު ހުށައެޅުއްވި. ޠާއިފުގެ އަހުލުވެރިން އެ ދަޢުވަތަށް އިންކާރު ކުރި. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙައްޖު މޫސުމުގަ އެކި ޤައުމުތަކަށް ހުށައަޅަމުން ދިޔަ ދަޢުވަތު ޤަބޫލު ކުރެއްވި. މަދީނާއިން ޙައްޖަށް ވަޑައިގެން ތިއްބެވި މަދީނާގެ ޖަމާޢަތެއްގެ ބަޔަކު. އެހާ ހިސާބުން ފެށިގެން، އެ މަދީނާގެ އަހުލުވެރިންނަށް އެކަލޭގެފާނާ ބައިޢަތު ހިފެވި. އެ ބައިޢަތުގެ ތެރެއިން އެކަލޭގެފާނު މަދީނާއިން ހިޖުރަވެ ވަޑައިގެންފިކަމުގަ ވާނަމަ، އެކަލޭގެފާނުންނަށް ރައްކާތެރިކަން ދެއްވާނެ ކަމަށް، އެކަލޭގެފާނުގެ ރިސާލަތަށް ޙިމާޔަތާ އަމާންކަން ރައްކާތެރިކަމާ ކަށަވަރުކޮށްދޭނެކަން، އެ މަދީނާގެ އަހުލުވެރިން އެކަލޭގެފާނާއެކުގަ އެއްބަސްވެވަޑައިގެން، ހިޖުރާގެ ތަރުތީބުތައް ކުރެވެމުން ދިޔަ. ހިޖުރައަށް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ވަޑައިގަތީ މިނިވަންކަން ކަށަވަރު ކުރެވުމަށްޓަކާ، މިނިވަން ފަސްގަނޑެއް ޤާއިމު ކުރެވުމަށްޓަކާ، މިނިވަން އިސްލާމީ ދައުލަތެއް ޤާއިމު ކުރެވުމަށްޓަކާ އެކަލޭގެފާނު ހިޖުރާގެ ދަތުރު ފެއްޓެވީ. އެ ހިސާބުން ފެށިގެން ހިޖުރާގެ ދަތުރުފުޅަށް ފަހުގަ މަދީނާގެ އެކަލޭގެފާނު ވަޒަންވެރި ވަޑައިގެން، އެ މަދީނާގަ އަމާންކަމާ ރައްކާތެރިކަމާ އެކުގަ ފަރުޟު ފަސް ނަމާދު ޖަމާޢަތުގަ ޤާއިމު ކުރަން ފަށާފި. މީސްތަކުންނަށް ދީން އުނގަންނާދެވި، މީސްތަކުންގެ އަތުން ޒަކާތް ނެރެވި، ޒަކާތް އޭގެ ޙައްޤުވެރިންނަށް ބެހެވި، ރަމަޟާން މަހުގެ ހަނދު ސާބިތު ކުރެވި، މީސްތަކުން ރަމަޟާން މަހު ރޯދަ ހިފާ، ޙައްޖުގެ އަޅުކަން އަދާ ކުރެވި، އިސްލާމް ދީނުގެ މަތިވެރި ޝިޢާރުތައް އެއްވެސް ކަހަލަ ބިރުވެރިކަމެއް ނެތި، އަމާންކަމާ، ރައްކާތެރިކަމާ، މިނިވަންކަމާ އެކުގަ އެ ފަސްގަނޑުގަ ތަންފީޒު ކުރެވި، އިސްލާމީ ޝިޢާރު އުފުލެން ފަށާފި. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ މަތިވެރި ޝަރީޢަތު ޙުކުމްފުޅުތަކަށް ޙުކުމް ކުރެވި، އެ ބިމުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙައްދުތައް ތަންފީޒު ކުރެވި، އެ ބިމުގަ އެ ފަސްގަނޑުގަ ޢަދުލު އިންސާފު ޤާއިމު ކުރަން ފަށާފި. ދުޝްމަނުންގެ ޙަމަލާތަކުން ރައްކާތެރިވާނެ ފަސްގަނޑެއް، ވެއްޓެއް، ޤައުމެއް އެ މަދީނާގެ ކަލޭގެފާނު ޤާއިމު ކުރައްވާފި. މަދީނާއަކީ އިސްލާމީ ދައުލަތުގެ ވެރިރަށްކަމުގަ ބަލާގަނެވި، ރަސްމީ ސިއްކަ ޖެހިފާވާ ސިޓީފުޅުތައް އެ ޒަމާނުގަ އުފެދިފާހުރި ދައުލަތްތަކާ ރަސްރަސްކަލުންގެ ދަރުބާރުގަ ކިޔެވެން ފަށާފި. ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޤާއިމު ކުރެއްވި މި ދައުލަތުގެ މިނިވަންކަން އޭރުގަ ހުރި ހުރިހާ ބާރުތަކެއްގެ ގާތުގަ އިޢުތިރާފު ވެވިއްޖެ. އެ ދައުލަތުގެ ހައިބަތާ މަތިވެރިކަން އިތުރުވެގެން ހިނގައްޖެ. ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ މަދީނާ އެއީ އިސްލާމީ ދައުލަތުގެ ވެރިރަށްކަމުގަ ޤަބޫލު ކުރެވި، އެ ދައުލަތުގެ ވެރިރަށުގަ ރަސްމީ ޖަލްސާތަކާ ވަފުދުތަކާ ބައްދަލު ކުރެވި، ރަސްމީ ހައިސިއްޔަތުތައް އެ ދައުލަތަށް ލިބިގެން ހިނގައްޖެ. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް މި އިސްލާމް ދީން އަޅުގަނޑުމެންނަށް ޤާއިމްވާގޮތް ދައްކަވާފަވަނީ މިނިވަން މުސްތަޤިއްލު ދައުލަތެއްގަ. އެ ފަސްގަނޑެއް ނެތި އަޅުގަނޑުމެންނަށް ދީނުގެ ޝިޢާރުތައް ޤާއިމް ނުކުރެވޭނެ. މިނިވަން ފަސްގަނޑެއް ނެތި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޢަދުލުވެރިކަމުގެ ޝަރީޢަތަށް އަޅުގަނޑުމެންނަށް ޙުކުމްކޮށް، އެ ޙުކުމް ތަންފީޒު ނުކުރެވޭނެ. އެ ދީނުގެ މުޢާމަލާތްތަކުގެ މައްޗަށް އަޅުގަނޑުމެންގެ ޒާތީ މުޢާމަލާތްތައް ތަރުތީބު ނުކުރުވޭނެ، އަޅުގަނޑުމެންނަށް މިނިވަން ފަސްގަނޑެއް ނެތި. އެހެންވެގެން މިނިވަންކަން އިސްލާމް ދީނުގަ މުހިއްމުވަނީ. އެހެންވެގެން އެ މިނިވަންކަމުގެ ދައުލަތަށްޓަކާ ޙިމާޔަތުގަ ހަނގުރާމަ ކުރެވެނީ. އެހެންވެ އެ ދައުލަތުގެ ސަރަހައްދީ ރޮނގު ބެލެހެއްޓުން އެއީ ޖިހާދެއްކަމުގަ ވެފާވަނީ. އެގޮތުގަ މަރުވާ މީހުންނަކީ ޝަހީދުން ކަމުގަ ވެގެން ދަނީ. އެމީހުންނަށް ސުވަރުގޭގެ މަތިވެރި ނިޢުމަތް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކަނޑައަޅުއްވާފަވަނީ. އެ ޖިހާދަށް ތައްޔާރުވުމަށް ކީރިތި ޤުރްއާނުގަ މާތް ﷲ އަމުރު ކުރާފަވަނީ. އެ މިނިވަންކަމުގަ ޤުރުބާންވާ މީހުންނަކީ ދީނުގެ އަބްޠާލުން ކަމުގަ، ޤައުމުގެ އަބްޠާލުން ކަމުގަ ފާހަގަވެގެން ދަނީ. އެ މިނިވަންކަމަށް ޚިޔާނަތްތެރިވާ މީހުންނަކީ ޤައުމާއި ދީނަށް ޚިޔާނަތްތެރިވި ޣައްދާރުން ކަމުގަ ލިޔެވިގެން ދަނީ. މިހުރިހާ ހަގީގަތްތައް ބިނާވަނީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެންނަށް ބަޔާންކޮށްދެއްވާފަ މި އަސާސްތަކާ އުސޫލުތަކުގެ މައްޗަށް އަޅުގަނޑުމެން އިސްލާމުން ޤަބޫލުކުރަން ޖެހޭނީ، އަޅުގަނޑުމެން އިސްލާމް ދީން އަޅުގަނޑުމެން މައްޗަށް ލާޒިމް ކުރާކަން، މިނިވަން މުސްތަޤިއްލު ދައުލަތެއް ގޮތުގަ އަޅުގަނޑުމެން އަބަދުމެ ދެމި އޮންނަން. އެއީ، އެ މަޤްޞަދަކަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޝަރީޢަތް ބާވާލޭ މަޤްޞަދު އަޅުގަނޑުމެން ފުރިހަމަ ކުރަން ޖެހޭތީ. ލޮބުވެތި ޢިއްޒަތްތެރި މުސްލިމް އަޚުންނާ އުޚްތުން، އަޅުގަނޑުމެން އެތަނެއްގަ ވަޒަންވެރިވެގެން އުޅޭ ތަނަކީ، އެ ދައުލަތަކަށް އަޅުގަނޑުމެން ނިސްބަތްވާ ތަނަކީ، ދައުލަތެއްގެ ސިފަ ހުރި ތަނެއްތޯ އަޅުގަނޑުމެން ކަށަވަރު ކުރުމަށްޓަކާ ހަތަރު ސުވާލަކަށް އަޅުގަނޑުމެންނަށް ޖަވާބު ލިބެން ޖެހޭ. ފުރަތަމަ ސުވާލަކީ، އަހަރުމެންނަކީ މިނިވަނުންތޯ، އަޅުވެތިކަމުގަ ތިބި ބައެއްތޯ؟ ދެވަނަ ސުވާލަކީ، އަހަރުމެންގެ ނިޒާމް ބިނާވެފަވަނީ ޢަދުލު އިންސާފުގެ މައްޗަށްތޯ، ނުވަތަ އަނިޔާވެރިކަމުގެ މައްޗަށްތޯ؟ ތިންވަނަ ސުވާލަކީ، ޤައުމުގެ ސިޔާސަތު ހިނގަމުންދަނީ އަހަރުމެންނަށް އަމާންކަމާ ރައްކާތެރިކަން ކަށަވަރުކޮށްދިނުމަށްތޯ، ނުވަތަ އަޅުގަނޑުމެން ތެރޭގަ އެ ސިޔާސަތުގެ ސަބަބުން ބިރުވެރިކަމާއި ނާމާންކަން އިތުރުވަމުން ދަނީތޯ؟ ހަތަރުވަނަ ސުވާލަކީ، ޤައުމުގެ މާލީ ސިޔާސަތު ހިނގަމުންދަނީ ރައްޔިތުންގެ ފުދުންތެރިކަން އިތުރުކުރުމަށްތޯ، ނުވަތަ މީސްތަކުން ފަޤީރުވެ، ފަޤީރުކަމުގެ ބިރުވެރިކަން ޢާއްމުވެގެން އަންނާނެ ގޮތަށްތޯ؟ މި ހަތަރު ސުވާލުގެ ޖަވާބު އަޅުގަނޑުމެން ލިބިއްޖެ ކަމުގަ ވާނަމަ، އެހިސާބުން ފެށިގެން އެވަނީ ދައުލަތެއްގެ އަސާސީ ސިފަތައް އެ ޤައުމެއްގަ އަށަގެންފަ. މިއިން އެއްވެސް ކަމެއް އުނިވެއްޖެ ކަމުގަ ވާނަމަ، އެއީ އަޅުގަނޑުމެންނަށް އެންމެ އެކަށީގެންވާ ގޮތުގަ މިނިވަންކަމާ ހިޔާވަހިކަން ހޯދާދޭ ދައުލަތެއް ކަމުގަ ނުވާނެ. ކީރިތި ޤުރުއާނުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މި ހަތަރު ކަންތައް ވަނީ ކީރިތި ޤުރުއާނުގެ ތިން އާޔަތެއްގަ އަޅުގަނޑުމެންނަށް ބަޔާންކޮށްދެއްވާފަ. އެންމެ ފުރަތަމަ މިނިވަންކަމުގެ ވާހަކަ. ސޫރަތު ޝުޢަރާގެ 16 އަދި 17 ވަނަ އާޔަތަށް އަޅުގަނޑު ނަޒަރު ހިންގާލީމަ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ފިރްޢައުނުގެ ގާތަށް މޫސާގެފާނާއި ހާރޫނުގެފާނު ރަސޫލުކަމާގެން ފޮނުއްވަވާފަ، އެންމެ ފުރަތަމައިންވެސް އެބޭކަލުންނަށް މާތް ﷲ އަމުރު ކުރައްވަނީ، فَأْتِيَا فِرْعَوْنَ فَقُولَا إِنَّا رَسُولُ رَبِّ الْعَالَمِينَ. ތި ދެބޭކަލުން ފިރްޢައުނުގެ ގާތަށް ވަޑައިގަންނަވާށި. އަދި ވިދާޅުވާށި، ހަމަ ކަށަވަރުން ތިމަންމެން ދެބޭކަލުންނަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ފޮނުއްވި ޢާލަމްތައްވެރި އިލާހުގެ ދެ ރަސޫލުންނީމުއޭ. އެއަށްފަހު ވިދާޅުވަނީ ކީކޭތޯ؟ أَنْ أَرْسِلْ مَعَنَا بَنِي إِسْرَائِيلَ. ތިމަން ކަލޭގެފާނާ އެކުގަ، ތިމަންމެންނާ އެކުގަ ބަނީ އިސްރާއީލުގެ މީހުން ދޫކޮށްލާ އެބައިމީހުން ފޮނުވާށި. ބަނީ އިސްރާއީލުންނަކީ ފިރްޢައުނުގެ ވެރިކަމުގެ ތެރޭގަ އަނިޔާ ލިބެމުން ދިޔަ ބައެއް. އަނިޔާ ކުރެވެމުން ދިޔަ ބައެއް. އަޅުންގެ ގޮތުގަ ލާ އިންސާނީ އެތައް އަނިޔާތަކެއް ކުރެވެމުން ދިޔަ ބައެއް. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް އީމާންވާ އެކަލާނގެ ދީން ޚަލާޞްކޮށްގެން ތިބި ބައެއް. އެހެންވީމަ، އެންމެ ފުރަތަމައިންވެސް ފިރްޢައުނުގެ ގާތުގަ މޫސާ ޢަލައިހިއްސަލާމް ވަޑައިގެން އެދި ވަޑައިގަތުމަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަމުރު ކުރެއްވި އަމުރުފުޅު ތެރޭގަ ފުރަތަމައިން އަންގަވާފަވަނީ ބަނީ އިސްރާއީލުން މިނިވަން ކުރުމަށް. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް އަމާންކަމާ ރައްކާތެރިކަމާއެކު އަޅުކަން ކުރެވޭނެ މަގު އެ ބަނީ އިސްރާއީލުގެ މީހުންނަށް ފަހިކޮށްދިނުމަށް. މި މާނަ އެހެން އާޔަތެއްގަވެސް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބަޔާން ކުރާފަ، ސޫރަތު ޠާހާގެ 47 ވަނަ އާޔަތުގަވެސް. ޢަދުލު އިންސާފަށް އަޅުގަނޑުމެން ބަލާލާ އިރުގަ، ކީރިތި ޤުރްއާނުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ސޫރަތުލް ޙަދީދުގެ 25 ވަނަ އާޔަތުގަ ވަޙީ ކުރާފަނީ، لَقَدْ أَرْسَلْنَا رُسُلَنَا بِالْبَيِّنَاتِ وَأَنزَلْنَا مَعَهُمُ الْكِتَابَ وَالْمِيزَانَ لِيَقُومَ النَّاسُ بِالْقِسْطِ. ހަމަކަށަވަރުން ތިމަން ރަސްކަލާނގެ ރަސޫލުން ފޮނުއްވީމޭ، ފާޅުވެގެންވާ ހެކިތަކާއި، ބަޔާންވެގެންވާ ފޮތްތަކާގެން ތިމަން ރަސްކަލާނގެ ރަސޫލު ބޭކަލުން ފޮނުއްވީމޭ. وَأَنزَلْنَا مَعَهُمُ الْكِتَابَ وَالْمِيزَانَ، އެ ރަސޫލު ބޭކަލުންނާއެކުގަ ފޮތާއި، ޢަދުލު އިންސާފުގެ ހަމަތައް ކަނޑައަޅާނެ ތިލަފަތް މީޒާން ތިމަން ރަސްކަލާނގެ ބާވާލެއްވީމޭ. ކީއްކުރަންތޯ؟ لِيَقُومَ النَّاسُ بِالْقِسْطِ، މީސްތަކުންގެ މެދުގަ ޢަދުލު އިންސާފު ޤާއިމު ކުރުމަށްޓަކައި. އެ މަޤްޞަދަކަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ރަސޫލު ބޭކަލުން ފޮނުއްވާ، ފޮތް ބާވާލައްވާ، ޝަރީޢަތް ބާވާލައްވާ، މީޒާން ބާވާލެއްވީ މީސްތަކުންގެ މެދުގަ، لِيَقُومَ النَّاسُ، މީސްތަކުންގެ މެދުގަ، އެންމެހާ އިންސާނުންގެ މެދުގަ ޢަދުލު އިންސާފު ޤާއިމު ކުރުމަށްޓަކައި. އަމަން އަމާންކަމާ ރައްކާތެރިކަމުގެ ވާހަކަ، ފުދުންތެރިކަމުގެ ވާހަކަ އެއް އާޔަތެއްގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޖަމާ ކުރައްވާ މިސާލު ޖައްސާފަވަނީ ސޫރަތުއް ނަޙްލުގެ 112 ވަނަ އާޔަތުގަ، وَضَرَبَ اللَّهُ مَثَلًا قَرْيَةً كَانَتْ آمِنَةً مُطْمَئِنَّةً يَأْتِيهَا رِزْقُهَا رَغَدًا مِنْ كُلِّ مَكَانٍ فكفرت بأنعم الله فأذاقها الله لباس الجوع والخوف بما كانوا يصنعون. އަމާންވެ، ހިތްހަމަޖެހިގެންވާ ރަށެއްގެ މިސާލުން ﷲ މިސާލު ޖެއްސެވި. ކޮންމެ ދިމާޔަކުން ތަނަވަސްވެގެންވާ ގޮތުގަ އެ ރަށަށް ރިޒްޤު އާދެތެ. ދެން ﷲގެ ނިޢުމަތަށް އެ ރަށުގެ މީހުން ކާފަރުވެ، ދެން އެއުރެން ކޮށް އުޅުނު ކަންތަކުގެ ސަބަބުން ބަނޑުހައިހޫނުކަމާއި ބިރުވެރިކަމުގެ ފޭރާން ލައްވާ، އެކަމުގެ ރަހަ އެއުރެންނަށް ﷲ ދެއްކެވި. އެހެން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މިވަނީ އަމާންކަމާ ރައްކާތެރިކަން، ފުދުންތެރިކަން، އެއީ ރަނގަޅު ރަށެއްގެ މިސާލުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މިސާލު ޖައްސަވާފަ. އެއާ ޚިލާފަށް ނާމާންކަމާ ހައިހޫނުކަން އެއީ އަޅުގަނޑުމެން އެތަނެއްގަ ދިރިއުޅުމަށް އެކަށީގެންވާ ސިފަތަކެއް ހުރި ދައުލަތެއް ނޫންކަން، އަމާންކަން ލިބިގެންވާ ނަމޫނާ ވަޒަންވެރިވުން އެކަށީގެންވާ ރަށެއް ނޫންކަން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކަނޑައަޅުއްވާ ބަޔާންކޮށްދެއްވާފަ. އެހެންވީމަ، މި ހަތަރު ސިފައެއް އަޅުގަނޑުމެން އެތަނެއްގަ ވަޒަންވެރިވެ، އެ ޤައުމަކަށް އަޅުގަނޑުމެން ނިސްބަތްވާ ޤައުމެއްގަ ވަޠަނެއްގަ ޤާއިމްވެއްޖެ ކަމުގަ ވާނަމަ، އެ ތަނަކީ އެންމެ އެކަށީގެންވާ ގޮތުގަ ދިރިއުޅުން ބައްޓަންވެފަވާ، އަދި އެތަނެއްގަ ހިނގަމުންދާ ނިޒާމުގެ ހަރުދަނާކަން ކަށަވަރުކޮށްދޭ ކަންކަން. މިއަދު އަޅުގަނޑުމެން ސުވާލު ކުރަންވީ، މި ކަންކަން އަޅުގަނޑުމެންގެ ފަސްގަނޑުގަ، އަޅުގަނޑުމެންގެ ޤައުމުގަ ފުރިހަމައަށް ކަށަވަރުވެފަވޭތޯ؟ ލޮބުވެތި ޢިއްޒަތްތެރި މުސްލިމް އަޚު، އަޅުގަނޑުމެން ދިވެހި ރާއްޖޭގެ އަހުލުވެރިންނަށް ބަލާލާ އިރުގަ، ދިވެހި މިނިވަންކަމާ މެދުގަ ދެކެމުން އައި ދެކުން ވަނީ ތަފާތު ދެކުމަކަށް. އަޅުގަނޑުމެންގެ ވަށައިގެން ހުރި މާސިންގާ ބޮޑެތި ޤައުމުތަކާއި، އެކި އެކި ސަރަޙައްދުތަކުގަ، އެކި ޒަމާންތަކުގަ އެކި ގޮތްގޮތަށް މީސްތަކުންގެ ވިސްނުމާ ފިކުރާ ޚިޔާލަށް ބަދަލުވަމުން ދިޔައިރުގަވެސް، އަޅުގަނޑުމެން ދިވެހިންގެ ފަރާތުން ފެނިފައިވަނީ، ދިވެހިން އާއްމުކޮށް އެންމެންގެ ތެރޭގަވެސް ގަބޫލުކުރެވިފައިވާ އަސާސީ ކަމެކޭ އެއީ، މިނިވަންކަން ކޮންމެ ޤުރުބާނެއް ދީގެންވެސް ރައްކާތެރިކުރަން ޖެހޭނެކަން. އެ މިނިވަންކަމަށްޓަކާ ހަނގުރާމަ ކުރަން ޖެހިއްޖެނަމަ ހަނގުރާމަ ކުރަން ޖެހޭނެކަން. އެ މިނިވަންކަމަށްޓަކާ ކުރަން ޖެހިއްޖެ ކޮންމެ ޤުރުބާނީއެއް ދޭން ޖެހޭނެކަން އަޅުގަނޑުމެންގެ ކާބަފައިން ވަނީ ދައްކާފަ. ދިވެހިރާއްޖެ އިސްލާމްވުމުން މިނިވަންކަމާ މެދުގަ ދިވެހިން ޤަބޫލުކުރަމުން އައި ޤަބޫލުކުރުން ޢަޤީދާޔާ ގުޅިގެން ދިޔަ. އެ މިނިވަންކަން ދިފާޢުކުރުމަށްޓަކާ ހަނގުރާމަކުރުން އެއީ މާތްވެގެންވާ، މުޤައްދަސްވެގެންވާ ހަނގުރާމައެއްކަމުގަ، މަތިވެރި މަސައްކަތެއްކަމުގަ ވެގެން ދިޔަ. އެހެނީ، އިސްލާމްވުމާ އެކުގަ، އެ ފޮތުގެ ކުރިމަތިންނާއި ފަހަތުން ވިޔަސް، ބާޠިލުކަމެއް އައުމެއްނުވާ ފޮތަށް އީމާންވާ، ޤިޔާމަތާ ޖެހެންދެން ދެމި އޮންނާނެ އުއްމަތުގެ ގުނަވަނަކަށް ދިވެހިރާއްޖެ ބަދަލުވެގެން ދިޔަ. ޤިޔާމަތާ ޖެހެންދެން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޙިމާޔަތްކޮށް ރައްކާތެރިކޮށްދެއްވާނެ މަތިވެރި އުއްމަތުގެ އެއް އުއްމަތެއްކަމުގަ، ތިބާމީހުންގެ އުއްމަތުގެ ބައެއްކަމުގަ، ގުނަވަނެއްކަމުގަ ދިވެހިރާއްޖެ ބަދަލުވެގެން ދިޔައީ، ދިވެހިން އިސްލާމްދީން ޤަބޫލުކުރި ހިސާބުން ފެށިގެން. އެހެންވީމަ، ދިވެހިރާއްޖޭގެ ރައްޔިތުން މިނިވަންކަމާ މެދުގަ ދެކެމުންދިޔަ އަސާސީ ދެކުމުގެ މައްޗަށް އެ މިނިވަންކަން ރައްކާތެރިކުރުން ދިވެހިންގެ ޢަޤީދާޔާ ގުޅި، އެއީ މުޤައްދަސް ކަމެއްކަމުގައިވެ، އެއީ އެ ޤުރުބާންވުމުގެ ސަބަބުން ދުނިޔެއާ އުޚްރަވީ ޙަޔާތުގެ ބާއްޖަވެރިކަން އޭގެ މައްޗަށް ހުއްޓިފައިވާ ކަމެއްކަމުގައިވެ، ދިވެހިންގެ މިނިވަންކަން ހަރުދަނާކޮށް، އެ ދިފާޢު ކުރުމަކީ އަސާސީ ކަމެއްކަމުގައި ވެގެން ދިޔަ. ދިވެހިރާއްޖޭގެ ތާރީޚުގަ އަޅުގަނޑުމެން ފެނިފައިވަނީ މި ކަން އަޅުގަނޑުމެންނާ ހަމަޔަށް ސާބިތުކަމާއެކު އައިއްސަވާކަން. ލޮބުވެތި ޢިއްޒަތްތެރި މުސްލިމް އަޚު، އެހެންނަމަވެސް، އަޅުގަނޑުމެން ދިވެހިރާއްޖޭގެ ތާރީޚަށް ބެލިޔަސް، އިސްލާމީ ޤައުމުތަކުގެ ތާރީޚަށް ބެލިޔަސް، ތާރީޚަކީ އިންސާނުން އޭގަ އުޅޭ އެއްޗެއް. އިންސާނުންގެ ތެރޭގަ ގޯސް މީހުންނާ، ރަނގަޅު މީހުންނާ، ވިޔާނުދާ މީހުންނާ، އަމާނަތްތެރިންނާ، ޚިޔާނަތްތެރިން އުޅޭ. ދުނިޔެ އެބައިމީހުންގެ އަމިއްލަ އެދުންތަކަށްޓަކާ، އެބައިމީހުންނަށް ލިބިފައިވާ ހުރިހާ އެއްޗެއް ވިއްކާލާ މީހުން ވެސް އިންސާނުންގެ ތެރޭގަ އުޅޭ. އެހެންވީމަ، އެފަދަ މީހުންގެ މައްޗަށް ބިނާވާ އެއްޗެއް ތާރީޚަކީ. ރަނގަޅު ބައެއްގެ އަތްމައްޗަށް އޮންނަމަ ރަނގަޅު ތާރީޚެއް އޮންނާނީ. ނުބައި ބައެއްގެ އަތްމައްޗަށް އޮންނަމަ ނުބައި ތާރީޚެއް އޮންނާނީ އެބައިމީހުންގެ ތެރޭގަ. އެހެންވީމަ، އިންސާނީ އުސޫލުގެ ތެރެއިން އިސްލާމީ ތާރީޚު ކަމުގައި ވިޔަސް، އަދި ދިވެހި ތާރީޚު ކަމުގައި ވިޔަސް، މީގެ ތެރޭގަ އަޅުގަނޑުމެންނަށް ފެންނަން ހުރި ހަރުދަނާ ވަރުގަދަ ހިތްހަމަޖެހޭ، ހިތަށް އުފާވެރިކަމާއި، ހިތަށް ޝައުގުވެރިކަން ގެނެސްދޭ ފަދަ، އަޅުގަނޑުމެންގެ ލޯތައް ކަރުނައިން ފުއްދާލާ ފަދަ، ފާއްދާލާ ފަދަ، ރިވެތިވެގެންވާ ނަމޫނާތައް ހަމައެއާ އެކުގަ، އަނެއްކޮޅުން ހިތްދަތިކަމާއެކު އަޅުގަނޑުމެން ރޯންޖެހޭ، އަޅުގަނޑުމެން ހިތްދަތިވާންޖެހޭ މަންޒަރުތައް ހަމަ އަޅުގަނޑުމެންގެ ތާރީޚުން ފެނިފާވަނީ. ލޮބުވެތި ޢިއްޒަތްތެރި އަޚުންނާ އުޚްތުން، އިސްލާމީ ތާރީޚުގަ ހިނގާފަ ހުރި ބައެއް ހާދިސާތައް އަޅުގަނޑުމެން ކުރު ގޮތަކަށް ދަންނަވާލާނަން. އަޅުގަނޑުމެންގެ ވަގުތު ތަނެއް ނުދޭ ހުރިހާ ވާހަކައެއް އަޅުގަނޑުމެން ދައްކާކަށެއް. އިސްލާމީ ތާރީޚުގަ އެކި އެކި ޚިލާފަތްތަކަށް ފަހުގަ، ޢުސްމާނީ ޚިލާފަތަށް ފަހުގަ، އިސްލާމީ ދައުލަތް އެއް ބާރެއް ގޮތުގަ ދުނިޔޭގެ ތަފާތު ކަންކޮޅުތަކުގަ ޢަދުލު އިންސާފު ޤާއިމު ކުރެވި، ދުނިޔޭގެ އިންސާނުންނަށް، ހުރިހާ އިންސާނުންނަށް، އެއީ މުސްލިމުން ކަމުގަވެސް، ޣައިރު މުސްލިމުން ކަމުގަވެސް، އެމީހުންނަށް ޙިމާޔަތާ ރައްކާތެރިކަން އެމީހުން ޤައުމުތަކުގަ، ވަޠަންތަކުގަ ހޯދާދެވި، އެ އަމާންކަމާ ރައްކާތެރިކަމުގަ، މުސްލިމުންގެ މުޤައްދަސާތްތަކަށް ޙިމާޔަތާ ރައްކާތެރިކަން ހޯދާދީގެން އެތައް ސަތޭކަ އަހަރެއް ވަނީ ވެރިކަން ކޮށްފަ. އެކި އެކި ތަފާތު ހާދިސާތަކު ތެރޭގަ. އެންމެ ފަހުން، އެންމެ މަޝްހޫރުކޮށް އަޅުގަނޑުމެންނަށް ފާހަގަކުރެވޭ ހާދިސާއަކީ، 200 އަހަރަށް ދެމިގެން ދިޔަ ޞަލީބީ ހަނގުރާމަ. މި ހަނގުރާމަތަކު ތެރޭގަ އުއްމަތުގެ ޚާއިނުން ވަނީ އަޅުގަނޑުމެންނަށް ފާހަގަވެގެން ގޮސް. އިސްލާމީ އުއްމަތުގެ ތެރެއަށް ޞަލީބީން ދުޝްމަނުންނަށް ޖާގަދީ، އިސްލާމީ ބިންތައް އެމީހުންނަށް ހަވާލުކޮށް، އެއްވެސް ކަހަލަ ޤުރުބާނީއެއް ނެތި، އެއްވެސް ކަހަލަ ހަނގުރާމައެއް ނެތި، ކުރިމަތިލުމެއް ނެތި، މުސްލިމުންގެ މުޤައްދަސް ބިންތައް ވަނީ ޞަލީބީންނަށް ހަވާލުކޮށްފަ. އޭގެ ތެރޭގަ މީލާދީން 1098 ވަނަ އަހަރުގަ މަދީނަތުއް ރަހާ، މިއަދު ތުރުކީގެ ރަށެއް އެއީ، މިރަށް ޞަލީބީންނާ ހަވާލު ކުރި. އެ ރަށުގެ ވެރިޔަކަށް ހުރި މީހަކަށް 10,000 ދީނާރު، އެއީ މިއަދުގެ އެމެރިކާ ޑޮލަރުން ނަމަ 1.7 މިލިއަން ޑޮލަރު ދީގެ. އެ ޑޮލަރު ދިނުމާ އެކުގަ އެރަށް ނަޞާރާ ފަރަންޖީނާ އޭނަ ހަވާލުކުރި. އަންޠާކިޔާ އެރަށް ބަލަހައްޓަން ހަވާލުކުރެވިފަ ހުރި ރަށުގެ ފާރަވެރިންގެ ތެރެއިން މީހަކަށް ރިޝްވަތު ދީގެން އޭނާ ހުރި ގޭޓުން ދުޝްމަނުން ވައްދާ އެރަށްވެސް އެމީހުން ޢަދާވާތްތެރިންނާ ހަވާލުކުރި. އިސްލާމީ ދައުލަތުގެ ތެރެއަށް، އިސްލާމީ ޤައުމުތަކުގެ ތެރެއަށް ޢަދާވާތްތެރިންގެ ލަޝްކަރުތަކަށް ޖާގަ ދެމުން މިދަނީ. ހަމަ އެ ޤައުމުގެ ވަށާގެން، އެ ބިމުގެ ވަށާގެން ރޭގަނޑު މީސްތަކުން ހޭލާ ތިއްބާ ކޮންމެސް މީހަކު ޚިޔާނާތްތެރިވެގެން، އެ ރަށްތައް ރަށަކަށްފަހު ރަށެއް ޢަދާވާތްތެރިންނާ ހަވާލުވަމުން ދަނީ. އިސްލާމީ ތާރީޚުގަ ފެންނަ ހުރި ހަގީގަތް. އަޅުގަނޑުމެން އެންމެން މިއަދުވެސް، އަޅުގަނޑުމެންގެ އެންމެންގެ މޭގަ ވިންދު ޖަހަމުންދާ، އަޅުގަނޑުމެން އެކަމާމެދު ހިތްދަތިވެ ހިތާމަ ކުރަމުންދާ، އަލް މަސްޖިދުލް އަޤްޞާ، ޤުދުސާ މެދުގަ ކަންތައް ހިނގާފަ ހުރީ ސަމަ މިހެން. ޞަލީބީންގެ އަތްދަށުން އެތައް ދުވަހަކަށް ފަހުގަ އެ ޤުދުސް މިނިވަން ކުރެއްވި ޞަލާޙުއްދީނުލް އައްޔޫބީ. އެއީ ހިޖުރައިން 583ގަ، މީލާދީ ސަނަތުން 1187ގަ، ވަރުގަދަ ޖިހާދަކާއި ވަރުގަދަ ޤުރުބާނީއަކުން ޞަލާޙުއްދީނުލް އައްޔޫބީ ރަޙިމަހުﷲ އެ ޤުދުސް މިނިވަން ކުރެއްވި. އެއަށްފަހުގަ އަޅުގަނޑުމެން ޞަލާޙުއްދީނުލް އައްޔޫބީގެ ދުރުން އައި އެހެން ބަޔަކު އެ ޤުދުސަށް ޚިޔާނާތްތެރި ވާހަކަ ބުނިނަމަ، އަޅުގަނޑުމެންނަށް ވަރަށް ފަސޭހަވީސް. އެހެންނަމަވެސް، އައްޔޫބީންގެ ތެރެއިން، ޞަލާޙުއްދީނުލް އައްޔޫބީގެ ޢާއިލާގެ ތެރެއިން ދެފަހަރެއްގެ މަތިން ޤުދުސް ވަނީ އެއްވެސް ކަހަލަ ކުރިމަތިލުމެއް ނެތި ޞަލީބީންނާ ހަވާލުކޮށްފަ. ތާރީޚު. އެއްވެސް ކަހަލަ ހަނގުރާމައެއް ނެތި. އެންމެ ފުރަތަމަ ފަހަރަށް މީލާދީ ސަނަތުން 1229ގަ އެއީ ޞަލީބީ ހަމަލާތަކުގެ ހަވަނަ ހަމަލާތަކުގެ ތެރޭގަ ސުލްޠާން، މިޞްރުގެ ވެރިޔަކަށް ހުންނެވި ސުލްޠާނުލް އައްޔޫބީ އަލް ކާމިލް މުޙައްމަދު ބިން ޢާދިލުގެ ދުވަސްވަރުގަ އޭނާ އަލް ޤުދްސް ހަވާލުކުރި ޞަލީބީންނަށް. އެއްވެސް ކަހަލަ ޤުރުބާނެއް ދިނުމަކާ ނުލާ. އެއަށްފަހުގަވެސް ހަމަ އެ ޢާއިލާގެ ތެރެއިން ދެފަހަރެއްގެ މަތިން ޤުދުސް ވަނީ ޞަލީބީންނާ ހަވާލުކޮށްފަ. މި ހިތާމަވެރި ހާދިސާތަކުގެ ވާހަކަތައް އިސްލާމީ ތާރީޚުގެ ޢިލްމުވެރިން ޒިކުރު ކުރާފަނި. އޭގެ ތެރޭގަ އިބްނުލް އަސީރު ރަޙިމަހުﷲ މި ތާރީޚު ނަޤުލު ކުރާ ވިދާޅުވެފަނި، ޤުދުސް މުސްލިމުން އަތުން ގެއްލިގެން ދިޔަ ހާދިސާގަ އިޝާރަތްކޮށް ވިދާޅުވަނީ، وتسلم الفرنج البيت المقدس، ފަރަންޖީންނަށް ބައިތުލް މަޤްދިސް ހަވާލު ކުރެވި، واستعظم المسلمون ذلك وأكبروه، އެކަން މުސްލިމުންގެ ނަފްސުތަކުގަ ބޮޑުވެ، އެކަމާ ހިތްދަތިވެ ހިތާމަކޮށް ދުނިޔޭގެ ތަފާތު ކަންކޮޅުތަކުގަ ހިތާމާގެ އެއްވުންތައް އެއްވި މީސްތަކުން ރޮއެ ހޭރި އުޅުންކަމުގަ. އެ ޤުދުސް ފަތަޙަވެގެން ދިޔައިމަ، އެ ޤުދުސް ގެއްލިގެން ދިޔައިމަ، ހަމައެއާ އެކުގަ މި ހުރިހާ ކަމެއް މި ހިނގަނީ ވެރިންނާ ދޭތެރޭގަ ހިނގާ އެކިއެކި ޒާތީ މަސްލަހަތުތަކުގެ ތެރެއިން އަޅުގަނޑުމެންގެ މުޤައްދަސާތައް ގެއްލި، އަޅުގަނޑުމެން އަޅުވެތިކަމުގެ ދަށަށް ގޮސް، އަޅުގަނޑުމެންގެ ދީނާ، އަޅުގަނޑުމެންގެ ރައްޔިތުންނާ، އަޅުގަނޑުމެންގެ އުސޫލުތައް އަޅުވެތިކަމުގެ ތެރޭ ގޮސްފަ މިވަނީ. ލޮބުވެތި ޢިއްޒަތްތެރި މުސްލިމް އަޚު، އިސްލާމީ ތާރީޚުގެ އެތައް ހާދިސާއެއް އަޅުގަނޑުމެންނަށް ކީދާނެ. ދިވެހިރާއްޖޭގެ ތާރީޚަށް އަޅުގަނޑުމެން ނަޒަރު ހިންގާލިޔަސް، ދިވެހިރާއްޖޭގެ ތާރީޚުގަ ވެސް މިފަދަ އެތައް ކަމެއް ހިނގާފަވަން. އަޅުގަނޑު މިރޭ ކޮންމެސް ވަރަކަށް ތަންކޮޅެއް ތަފްސީލުކޮށް، ރާއްޖޭގެ ތާރީޚު ހިނގާފަހުރި ބައެއް ހާދިސާތައް ޒިކުރު ކޮށްލާން. ދިވެހިރާއްޖޭގެ މިނިވަންކަން އަޅުގަނޑުމެން އެ މިނިވަންކަމުގެ ވާހަކަ ދައްކާއިރު، އަޅުގަނޑުމެންގެ ދަރިންނާ، އަޅުގަނޑުމެންގެ ދަރިންގެ ދަރިންނަށް ދިވެހިރާއްޖޭގެ ތާރީޚާ، އަޅުގަނޑުމެން ކާބަފައިންގެ މަތިވެރި ޤުރުބާނީ އަޅުގަނޑުމެން ކިޔާދޭން އެބަ ޖެހޭ. މިއަދު އެއީ އަޅުގަނޑުމެން ލާޒިމް ކުރާ ކަމެއް. އެއީ އެ ތާރީޚާ މެދު އަޅުގަނޑުމެން މިއަދު ވަނީ ވަރަށް ބޮޑަށް ޣާފިލުވެފަ. ލޮބުވެތި ޢިއްޒަތްތެރި އަޚުންނާ އުޚްތުން، ދިވެހިރާއްޖެއަކީ މީލާދީ ތާރީޚު ޖަހާ އުޅުނު ޒަމާނުއްސުރެ، ޒަމާނުގެ ކުރިންސުރެ ފެށިގެން ވެސް މިނިވަން ޤައުމެއް. ދިވެހި މިނިވަންކަމުގެ ތާރީޚު މީގެ 2500 އަހަރު ކުރިން އޮތްކަމުގަ، 2500 އަހަރަށްވުރެ ދޮށިވާނެ ކަމުގަ ތާރީޚު ހެކިދޭ. ޖަޒީރާ ރަށްތަކެއް ގޮތުގަ ހިންދު މާކަނޑުގަ ދިވެހިރާއްޖެ އޮތީ ޖިއޮގްރަފީ ގޮތުން މުހިއްމު މަޤާމެއްގަ. މި ރަށްތަކުގެ ރީތިކަމާއި، އެތައް ހާސް އަހަރެއްވަންދެން ގިނަ ބަޔަކު ފައިސާ ގޮތުގަ ބޭނުންކުރަމުންދިޔަ ބޮލި ހައްސައިން ލިބުމާއި، ދިވެހި ކަނޑުރޯދީގެ ތިޔާގިކަމާ، ވިޔަފާރި ދަތުރުތަކަށާ އަސްކަރީ ބޭނުންތަކަށްވެސް ދިވެހިރާއްޖެ އޮތީ ވަރަށް މުހިއްމު ސަރަހައްދެއްގާކަން އަޅުގަނޑުމެންނަށް ތާރީޚީ ހާދިސާތަކުން އެބަ އެނގޭ. މިއަދުވެސް އެ ހަގީގަތް އޮތީ އެހެން. އިންޑިއާގަ ހިނގި ޗޯޅާ ރަސްކަމުގެ ތާރީޚުގެ ފޮތްތަކުގަ އަދި ދިވެހިރާއްޖޭގެ ރަހުންނާއި ރަނިންގެ ނަމުގަ ސަރުކާރުން ޝާއިޢުކުރާފަ ފޮތް ބުނާ ގޮތުގަ، ރާއްޖެއާ އަވަށްޓެރިކޮށް އޮތް އުތުރު ކަރައިގަ ވެރިކަން ހިންގި ޗޯޅާއިންގެ ހަމަލާ މީލާދީން އެއްވަނަ ގަރުނުއްސުރެ ދިވެހިރާއްޖެ ހިފުމަށްޓަކާ އަމާޒުވަމުން އައި. އެއްވަނަ ގަރުނުގެ ވާހަކަ މިދައްކަނީ. ޗޯޅާ ރަސްގެފާނު ރާޖާގެ ރަސްކަމުގަ މީލާދީން 10 ވަނަ ގަރުނުގަ ރާއްޖޭގެ އެންމެ އުތުރުގަ އޮތް މަލިކާއި ތިލަދުންމަތި އެބައިމީހުން ވަނީ އަތުލައިގެންފަ. މީލާދީން 1136 ވަނަ އަހަރުގަ ދިވެހިރާއްޖޭގެ ރަސްގެފާނު މަހާބަރަނަ ރަދުން ވަނީ ޗޯޅާއިންނާއި ހަނގުރާމަ ކުރައްވާ، ދިވެހިރާއްޖެ އުތުރުން ގެއްލުނު މަލިކާއި ތިލަދުންމަތި އަނބުރާ ދިވެހިރާއްޖޭގެ ތެރެއަށް ވައްދަވާފަ، އަނބުރާ އެބައި ހޯއްދަވާފަ. ލޮބުވެތި ޢިއްޒަތްތެރި އަޚުންނާ އުޚްތުން، ދުނިޔޭގެ އެހެނިހެން ޤައުމުތަކުގެ ތާރީޚު ފަދައިން ދިވެހި ތާރީޚު ވެސް އަޅުގަނޑުމެންނަށް ފެންނަން އޮތީ އޮތް ހަގީގަތަކީ، ވެރިކަމާއި ބާރު ހޯދުމުގެ ދަހިވެތިކަމުގަ ޤައުމުގެ އެތެރޭގަ ބޮޑެތިވެގެންވާ ފިތުނަޔާއި ލޭއޮހޮރުވުން އުފައްދާ، ބޭރުގެ ބާރުތަކުން އެހީތެރިކަން ހޯދާ، އެމީހުންނާ އޮންނަ ސިއްރު ގުޅުންތަކުގެ ތެރެއިން ދިވެހިން އަޅުވެތިކަމުގެ ތެރެއަށް ގޮއްސާވާކަން. މުޙައްމަދު އަމީން ދޮށިމޭނާ ކިލެގެފާނު ލިޔުއްވި ތަންޤީޙު ކުރެވުނު ދިވެހިރާއްޖޭގެ ދިވެހި ތާރީޚުގެ ތަންކޮޅުކޮޅު މި ފޮތުގަ އަދި ތާރީޚު ޢިލްމުވެރިޔާ ޙަސަން އަޙްމަދު މަނިކު ފަތްތޫރަ މަޖައްލާ އަދަދުގަ ލިޔުއްވާފައިވާ ލިޔުންތަކުން އެނގޭ ގޮތުގަ، މީލާދީން 1490 ވަނަ އަހަރު ރާއްޖޭ ރަސްކަމުގަ ރެދަލި ކުރެއްވި ކަޅުމުޙައްމަދު ރަސްގެފާނު ރަސްކަން ގެއްލުމާ އެކުގަ އަލުން އަނބުރާ އެ ވެރިކަން ހޯދުމަށްޓަކާ މި ސަރަހައްދުގަ ހުރި އެކި އެކި ބާރުގެ އެހީތެރިކަން އޭނާ އަބަދާ އަބަދު ހޯދަމުން ދިޔަ. އަޅުގަނޑުމެން ތާރީޚުގެ ހާދިސާތައް ކިޔާލީމަ، މި ޚިޔާނާތުގެ ތާރީޚުގަ އެންމެ މަތީގަ ފާހަގަކުރެވޭ ބަޠަލުންނަކީ، ޚިޔާނާތުގެ ބަޠަލުންނަކީ ކަޅުމުޙައްމަދު ރަސްގެފާނާ އޭނާ ކާފަދަރިކަލުން ނުވަނަ ޙަސަން ރަސްގެފާނު. މުޅި ތާރީޚު އޮތީ އެމީހުންގެ ވާހަކަތަކުން ކަޅުވެފަ. އެމީހުންގެ ޚިޔާނާތްތެރިކަން މުޅި ތާރީޚު އޮތީ އަޅުގަނޑުމެންނަށް ހިތްދަތި މަންޒަރެއް ދައްކާފަ. ހުރިހާ ވެސް ކަމަކީ، އާރާއި ބާރާއި ނުފޫޒަށް އެއްބަޔަކު އަނެއްބަޔަކަށް ތަޅާ، ޢަދާވާތްތެރިވެ، ކޮންމެ ގޮތަކުން ވެސް އެމީހެއްގެ ވެރިކަން ހިމާޔަތް ކުރުމަށްޓަކާ އަތުޖެހުނު ކޮންމެ ތާކުން ބާރު ހޯދާގެން ވެރިކަމުގަ ދެމިތިބުން. މާމަލޭ މަރައްކާގެ ބާރުގަ ކަޅުމުޙައްމަދު ރަސްގެފާނު ދެވަނަ ފަހަރަށް ލިބިވަޑައިގެން އެ ހޯދި ވެރިކަން މީލާދީން 1510 ވަނަ އަހަރަށް ދެމިގެން ދިޔަ. މި ރަސްކަން ދެވަނަ ފަހަރަށް ގެއްލުމުން އަލުން އަނެއްކާ އެ ރަސްކަން ހޯދުމަށްޓަކާ ކަޅުމުޙައްމަދު ރަސްގެފާނު ގުޅުން ބަދަހި ކުރީ މި ސަރަހައްދުގެ ހުރިހާ ބާރުތަކަށް. އޭގެ ތެރޭގަ ޕޯޗުގީޒުންނާ މަލާބާރުންނާ ގޮސް މި ސަރަހައްދުގަ ހުރި ހުރިހާ ބޭރުގެ ބާރުތަކާ ގުޅުން ބަދަހިކޮށްގެން ދިވެހިރާއްޖޭގެ ވެރިކަމުގަ ތިބުމަށް ހުރުމަށްޓަކާ މަސައްކަތް ކުރަމުން ދިޔަ. އަޅުގަނޑުމެންނަށް ތާރީޚު ފެންނަން އޮތް ގޮތުގަ ދިވެހިރާއްޖޭގެ ވެރިކަން ގެއްލުމާ އެކުގަ އެ ވެރިކަން އަލުން އަނބުރާ ހޯދުމަށްޓަކާ ބޭރުގެ ބާރުތަކާ ގެންގުޅުނު ނުކަސިޔާރު ގުޅުންތަކުގެ ސަބަބުން ރަސްކަމުގެ ފަރާތުން އޭނާ ގާފްދާލު ވާދުއަށް އަރުވާލި. ގާފްދާލު ވާދޫގަ ކަޅު މުޙައްމަދު ރަސްގެފާނު ހުރީ އޭރު ރާއްޖޭގެ ވެރިކަމުން ކުރަމުން ދިޔައީ ދޮންބުޅާ ފާށަނަ. އައްސުލްޠާން ޢަލީ ފަސްވަނާގެ ނަންފުޅުގަ ކަޅު މުޙައްމަދު ރަސްގެފާނު ލޯބީ ގޮތުން ގުޅިގެން އުޅުއްވާ އަންހެން ކަނބަލެއް އުޅުއްވާކަމަށް އެއީ ބޮރަކިރަނި. ޙަސަން ތާޖުއްދީން ލިޔުއްވި ތާރީޚު ފޮތާ މަޝްހޫރު ބުރާރު މުޙައްމަދުފުޅު އެ ޒަމާނުގެ ވާހަކަތައް ކިޔާދީފާ ރިވާޔަތްތައް ބުނާ ގޮތުގަ، ބުރަކިރަނިން އެކަމަނާ ކޮއްކޯފުޅު ރަސްގެފާނު ދޮންބުޅާ ފާށާނާއަށް ދެންނެވި ކަމަށް ވަނީ، ދައްތާފުޅަށް ވަރަށް ބޮޑު ނަދުރެއް ބުނެވިއްޖެ، މި ނަދުރު އެބަޖެހޭ ފުއްދަން. މި ނަދުރަކީ ކޮބާތޯ؟ ގާފްދާލު ވާދޫ މިސްކިތުގަ ތިން ދުވަހު ރޯދައަށް ހިފަން ބުނި ނަދުރު. އެހެން ކޮންމެހެން ވެސް އޭނަ ދާން އެބަޖެހޭ އޭނަގެ ލޯބިވެރިޔާ ގާތަށް. އަރުވާލާފަ ހުރި މީ. ކޮންމެއަކަސް ރަސްގެފާނަށް ވެސް އެނގިވަޑައިގަންނަވާ މި ހައްދަވަނީ މަކަރެއް. އެހެންނަމަވެސް، ނަދުރެއްވީމާ، ދައްތައެއްވީމާ، ކޮންމެހެންވެސް އެބަޖެހޭ މިކަން ފުއްދާދޭން. އެހެންވީމާ، ދަތުރު ހައްދަވާފަ، ނަދުރު ފުއްދަވަން ފޮނުއްވީ، ނަދުރު ފުއްދުމަކީ ވާޖިބު ކަމަކަށް ވާތީ. އެހެންނަމަވެސް، އެރަށަށް ފޮނުއްވި އިރުގަ، ވާނުވާ ބެއްލެވުމަށްޓަކާ ރަސްކަމުގެ ތެރޭގަ، ރަސްކަމުގެ ކޮއިލުގެ ތެރޭގަ ސަރުދާރެއް ގޮތުގަ، ނޯކިރީ ސަރުދާރެއް ގޮތުގަ ހުރި ގާފަރު މީހެއް އެއީ. ތާރީހުގަ އޭނަ ނަން ކިޔާ އުޅެނީ މި ކަޅު އުނބުށޭމު، އޭނައަކީ އިބްރާހިމް ކިޔާ މީހެއްކަމަށް ވަނީ. މީނާ މި ދޯންޏެއްލާ މި ފޮނުވަނީ އޭނައާ އެކުގަ އެ ރަށަށް. އެހެންނަމަސް، ރަށް ދޯނި ފުރާގެން ދިއުމާ އެކުގަ، ދަތުރު ފެށުމާ އެކުގަ މިސްރާބު އަނެއް ބަދަލުކޮށްލާފަ، އެރަށަށް ދިއުމުގެ ބަދަލުގަ މިސްރާބު އަނބުރާލި އަސޭކަރޭ، އިންޑޮނޭޝިޔާ. އަދި ހަވާލުކުރި މީހާ ހައްލާލާ، މި ކަޅު އުނބުށޭމު ހައްލާލާގެން، އޭނާވެސް ވާވައްދާގެން، އޭނާވެސް ގޮވާގެން، އަސޭކަރެއް ގޮސް، އަސޭކަރެއް ގޯވާއަށް ދަތުރުކުރާ ނަވަކަށް އަރާގެން، އަނެއްކާ ގޯވާއަށް ގޮސް، ގޯވާގަ އެތާނގަ ތިބި ޕޯޗުގީޒުންނާ، މި ޤައުމުގެ ޢަދުއްވުންނާ ދުޝްމަނުންނާ ބައްދަލުކޮށް، އެމީހުންނަށް ވެރިކަން ހޯދާދޭނެ މަގުތައް ރާވާ، އޭނާ، އޭނާ ހިތާވެގެން އުޅޭ ކަޅު މުޙައްމަދު ރަސްގެފާނާ ދެމީހުންނަށް ވެރިކަން ލިބިއްޖެކަމުގަ ވާނަމަ، މި ޤައުމުގެ ވެރިކަމާ ބާރުތައް ބަހާނެ ގޮތުގެ ތަރުތީބުތައް ނިންމާފަ ރާއްޖެއަށް. މިގޮތުން އެއްބަސްވެވުނު ކަންތައްތެރޭގަ ރާއްޖެ ލިބޭ އާމްދަނީގެ ދެބައިކުޅަ އެއްބަޔަށް ތިލަދުންމައްޗާ ކެނދިކޮޅާ ކިނޮޅަސް ޕޯޗުގީޒުންގެ ހިތަކަށް އެމީހުން ބޭނުން ގޮތަކަށް ދިނުމަށް އެއްބަސްވި. މާލޭގެ ވިޔަފާރީގެ ބަނދަރުގެ ކޮންޓްރޯލް، އަދި މާލޭގަ ވަޒަންވެރިވުމުގެ އިޚްތިޔާރު، އަދި ޕޯޗުގީޒުންގެ އަސްކަރީ މަރުކަޒެއް ބުރުޒެއް ދިވެހިރާއްޖޭގަ ޤާއިމުކުރުމަށް ވާހަކަ ދެކެވުނު ކަމުގަވޭ. މިހުރިހާ އެއްބަސްވުމަށްފަހުގަ އެނބުރި އައިސް އޭނާ ހުރީ ކަޅު އުނބުށޭމު ރަށް އެއީ ގާފަރުގަ. އެރަށުގަ ހުރެގެން ދެން މަސައްކަތް ފެށީ ރަސްގެފާނު ރަސްކަމުގަ ހުރި މީހާ އަވަހާރަކޮށްލެވޭތޯ ކުރި މަސައްކަތް. ކޮއްކޯފުޅު އަދި އޭރު ރަސްކަމު ދޮންބުޅާ ފާށަނަ އަވަހާރަކުރުމަށްޓާ ކުރި މަސައްކަތުގެ ތެރެއިން ޕޯޗުގީޒުންގެ ލަފާ އިރުޝާދުގެ ތެރެއިން ރޭވި ރޭވުމަކީ، ރަސްކަމުގެ ރަސްގެފާނުގެ ކަނޑި ހިއްޕަވާ ރަސްގެފާނުގެ ޚާއްޞަ ސެކިއުރިޓީ ގާޑް، އެއީ ޝަރަފްވެރި މަޤާމެއް، ރަސްގެފާނު ކަނޑި އުފުލާ މީހެކޭ، ހުޅުދެލި ޔޫސުފް ކިޔާ އަސްކަރީއެއް. މީނަޔަކީ މި ކަޅު އުނބުށޭމުގެ ދޮންބައްޕަ ކަމަށް ވަނީ. މި ދެމީހުންނާ ވާހަކަ ދައްކާގެން ސައްލާކޮށްގެން، އެމީހުން ހައްލުވާގެން ފަހުން ދެމީހުން އައިސް ރަސްގެފާނު ޤަތުލުކޮށްލި، ޤަތުލުކޮށްލާފަ. ދެން ވާރުތަ މިވީ މީނާޔަށް. ވެރިކަން ވާރުތަ މި ފުރަތަމަ އަންނަ، ވެރިކަމަށް އިސްވެ ފުރަތަމަ އަންނަ ހެއްދެވި ގޮތަކީ ގާފްދާލު ވާދުއަށް އަރުވާލާފަ ހުރި ކަޅު އަޙްމަދު މާލެ ގެނެސް، އެ އަމުރު ނެރެފަ ވެރިކަން އޭނާ ހަވާލުކުރި، އޭނާ އިނދެން ހުރި މީހާގެ ހައިސިއްޔަތު. ވެރިކަން ހަވާލުކުރީމަ އަނެއްކާވެސް ދިވެހިރާއްޖެ ވެރިކަމަށް ކަޅު މުޙައްމަދު ރަސްގެފާނު ހަވާލުވެއްޖެ. ޕޯޗުގީޒުން އަޑީގަ ތިބެގެން މި ރާވާ ރޭވުންތަކުގެ ތެރެއިން ތަޚްތުގަ ތިންވަނަ ފަހަރަށް އަނެއްކާވެސް ވެޑުވިއްޖެ. އެއަށްފަހުގަ އަނެއްކާ ހަމަ އެ ޚިޔާނާތުގެ ޢަމަލުތައް ތަކުރާރުވަމުން ގޮސް، މި ސަރަޙައްދުގަ ހުރި ޢަދާވާތްތެރި އެކި އެކި ބާރުތަކުގެ ނުފޫޒުތައް ދިވެހިރާއްޖެއަށް ބާރު ދުވެލީގަ އައިސް ދިވެހިރާއްޖޭގެ ޚައިރިއްޔާތައް، ދިވެހިރާއްޖޭގެ މިނިވަންކަން، ދިވެހިރާއްޖޭގެ ޢިއްޒަތާ ކަރާމަތް ނަގާލަމުން ދިޔަ އެއްވެސް ކަހަލަ ބެލުމެއް ކެއުމެއް ނެތި. މި ރާއްޖޭގެ ތާރީޚު ބުނާގޮތުން ވެއްޖާ މި ތިން ފަހަރު މަތިން ގާތްގަނޑަކަށް 32 އަހަރު ވަރަށް ގިނަ ދުވަސް ވަންދެން އޭނާ ރާއްޖެ ވެރިކަން ކޮށްފަ. އެ ހުރިހާ ދުވަސްވަރެއްގަ ވެސް ފެންނަން އޮތީ ޚިޔާނާތްތެރިކަން. ރާއްޖޭގެ ތާރީޚު ދިރާސާ ކުރެއްވި ބޭރުގެ ތާރީޚު ޢިލްމުވެރިކަމުގަ އެޗް.ސީ.ޕީ ބެލްގެ މޮނޮގްރާފް ފޮތުންނާ ރާއްޖޭގެ ރަހުންނާއި ރަނިންގެ ނަމުގަ ނަސީމާ މުޙައްމަދު ކަލޭފާނު ލިޔުއްވި ސަރުކާރުގެ ޝާއިޢުކުރާ ފޮތުގެ ދިރާސާތައް އެ ގޮތުގަ ޕޯޗުގީޒުން ރާއްޖޭގަ ގޮވާންކުރި ނަޞާރާ ފިކުރުގެ ހަގީގަތް ގޮއްސަ އިން ހިސާބު އެ ބާރު ފޯރާފައި ވަރު ގޮސް ރަސްކަމުގެ ކޮއިލުތެރެ ވަދެ، އެތާނގެ ކުޑަކުދިންނާ އެތާނގެ ވަށައިގެން އުޅުނު މީހުންނަށް ފޯރާފަ ހުރި ހިސާބު އެނގެން ދިޔައީ، ކަޅުމުހައްމަދު ރަސްގެފާނު ދަރިކަލުން ނުވަވަނަ ޙަސަން ރަސްގެފާނު ރާއްޖޭގެ ތަޚްތުގަ ރެނދަލިކުރި ހިސާބުން. އޭރު އޭނާގެ އުމުރަކީ 18 އަހަރު ކަމުގަ. މީލާދީން 1550 ވަނަ އަހަރު ރާއްޖޭގެ ރަސްކަމުގެ ތަޚުތު ރެނދަލިކުރެވުނީއްސުރެ، ޙަސަން ރަސްގެފާނު ބޭނުންވަނީ ނަޞާރާ ރަސްކަލެއް ގޮތުގަ ރާއްޖޭގެ ވެރިކަން ކުރަން. ތިމަންނައަކީ ނަޞާރާއެއް ގޮތުގަ ރާއްޖޭގެ ވެރިކަން ކުރަން. އެހެންނަމަވެސް ރަސްކަމުގެ ކޮއިލުގެ ތެރެއިން އަދި އެ ހިސާބަކަށް އެކަމެއް ނުދޭ. މިގޮތަށް ރަސްކަން ހިނގާތާ ގިނަ ދުވަހެއް ނުވެ، ޙަސަން ރަސްގެފާނު އަނބިކަނބަލުންނާ ބޮޑެތި ޚިޔާލުތަފާތުވުންތަކެއް އުފެދިއްޖެ. މި ޚިޔާލުތަފާތުވުން އުފެދުނީމާ، އެކަކު އަނެކަކާ ދޭތެރޭގަ ކުރާ ޝަކުވާތައް ހިފާސް މިދަނީ ޕޯޗުގީޒުން ކައިރި. މިދައްކަނީ ދައުލަތް ހިނގާ ވާހަކައެއް ނޫން. މިދައްކަނީ ދެމަފިރިން ދޭތެރޭ ޖެހޭ މައްސަލަ ހައްލުކުރާ ވާހަކަ. ނުވަވަނަ ޙަސަން ރަސްގެފާނުގެ ޝަކުވާ ހިފައިގެން އަނބިކަމަނާ ޕޯޗުގީޒުންގެ އަރިހަށް ދާއިރުގަ އަނެއްކާ އަނެއްދުވަހު އެކަމަނާގެ ޝަކުވާ ހިފައިގެން ޙަސަން ރަސްގެފާނު ޕޯޗުގީޒުން ގާތަށް. ދެމަފިރިން ދޭތެރޭ މައްސަލަ ހައްލުކުރަން. ދެން ކިހިނެއް ދައުލަތް ހިނގާނީ؟ އެ މިހިސާބުން ފެށިގެން އެމީހުން އެނގިއްޖެ މީނާއަކީ އަހަރުން ބޭނުން ކޮންމެ ގޮތަކަށް މިތާ ކަންތައް ކުރެވިދާނެ މީހެއްކަން. އެހެން ނަމަވެސް، ދިވެހިރާއްޖޭގެ ދާޚިލީ މައްސަލަ، ދިވެހިރާއްޖެ ކޮންޓްރޯލެއް އޭނައަކަށް ނުކުރެވޭ. އެންމެ ފަހުން ޕޯޗުގީޒުން އެންގީ އަންހެނުން ވަރިކޮށްފަ މިކޮޅަށް އަންނާށޭ. އަންހެނުން ވަރިކޮށްފަ އަންނާށޭ މިކޮޅަށް، ގޯވާގަ ހުރެގެން، ގޯވާގަ ތީ ރަސްގެފާނޭ ރާއްޖޭގެ، ތިމަންނަމެން ވެރިކަން ހިންގަން. އެންމެ ފަހުން ގޯވާ އޭނާ ގެންދިޔައީ، ގެންގޮސް އެތާ ބަހައްޓާ، އެތަނަށް ދަތުރުކޮށް، އެތަނުގެ އޭނާގެ ނަން ބަދަލުކޮށް، އެއީ ޑޮން މެނުއަލް ކިޔާ ނަމަކަށް ނަން ބަދަލުކޮށް، އެތާނގެ ޕޯޗުގީޒު އަންހެނަކާ ކާވެނިކޮށް، ރަސްމީ ގޮތުން ނަޞާރާ ދީނުގެ އޭނަ އުޅެން ފަށާފި. އޭނާގެ ނަމުގަ އޭނައަކީ ރާއްޖޭގެ ރަސްގެފާނެއް ގޮތަކުން ބަލާފިއްޔާ، އެ ހިސާބުން ފެށިގެން ރާއްޖެ އެމީހުން ހުރިހާ ބާރެއް ނުފޫޒެއް ހިންގަމުން ދިޔައީ. މިކޮޅުން ހުރިހާ ޚަބަރުތަކެއް ދިން ގޮތުގަ މީނާގެ ހާލަތަކީ މީނާ ބެހޭ ގޮތުން ބުނެފާ ވަނީ، އަހަރެން ބުނާ ކޮންމެ ގޮތަކަށް އޭނާ ކަންތައް ކޮށްފާނެ. އެހެންނަމަވެސް މީނައަކީ ކުޑަކުޑަ ފުށިގަނޑެއްގެ ވެރިކަމަށް ބަހައްޓަން އެކަށީގެންވާ މީހެއް ނޫން. ގައުމެއް ކީއްކުރަންތޯ މިތާ ހިކިފައި ފަރެއްގެ ވެރިޔަކަސް ބަހައްޓާކަށް މީހެއް ނޫން މީ. އެހާ ތާކުންތާކު ނުޖެހޭ މީހެއް. އެހެންނަމަވެސް އެމީހުން، އެމީހުންގެ މަޤްޞަދު ޙާޞިލު ކުރުމަށްޓަކާ، އޭނާ ބޭނުންކުރަމުން ދިޔަ އެތާ ހުރެގެން ދިވެހިރާއްޖެއާ ތޮޅުމަށްޓަކާ އެކިއެކި ލަޝްކަރުތައް އޭނާ ފޮނުވަމުން ދިޔަ. އެހެންވީމަ މި ކަޅުމުހައްމަދު ރަސްގެފާނާ އޭނާގެ ކާފަދަރިކޮޅު ނުވަވަނަ ޙަސަން ރަސްގެފާނުގެ މައުޟޫޢަކީ ދިވެހިރާއްޖޭގެ ތާރީޚުގައި އެންމެ އަނދިރި ޞަފްޙާތައް. ދީން ބަދަލުކޮށްގެން، އިސްލާމީ ޤައުމެއްގަ ނަޞާރާ ރަސްކަލެއް ގޮތުގަ ވެރިކަން ކުރަން އޭނާ ބޭނުންވި ބޭނުން. އިސްލާމް ދީން ދޫކޮށް، މި ނަޞާރާ ދީނަށް ވަން ވެރިޔާ ޕޯޗުގީޒުންނާ ގުޅިގެން ރާއްޖެ ހިފުމަށް ސިލްސިލާކޮށް ދިން ހަމަލާތަކުގަ 19 މޭ 1550 އަހަރެއްގަ އަލިރަސްގެފާނު ޝަހީދުކޮށް، ރާއްޖޭގެ ވެރިކަން ފިރުކާގެން، ރަސްކަމުގެ އަރިސް ބޭފުޅުންގެ ތެރޭގަ އޭރު ތިބި މީދޫ ތަކުރާ، ތުއްފާ ޝަނާ ޙަސަނު ފަދަ ބަޔަކު އެމީހުން ބުނީ، އައްޔަކަސް އަނދިރިޔަކަސް ވަރިހަމައޭ، ވާނީ ހަމަހަމައޭ، ތިމަންނަމެންނަކަށް ހަނގުރާމައެއް ނުކުރެވޭނެ. އެއީ އެމީހުންނަށް ޕޯޗުގީޒުންގެ މުދަލާ ފައިސާޔާ ދަހިވެތިކަމުން އަޅާ އެތެރެ ކޮއިލު ގަޑުބަޑުކޮށްފަ އޮތީ. އެ ޤައުމުގެ ދިފާޢުގަ ހަނގުރާމަ ކުރުމުގެ ވިސްނުމެއް ޖޯޝެއް ޝުޢޫރެއް އެމީހުންގެ ނެތް. އެހެން މިހިސާބުން ފެށިގެން އަލިރަސްގެފާނު ޝަހީދުކޮށްލެވުނު. ރާއްޖެ އަތުލުމަށްފަހުގަ އައި ޕޯޗުގީޒު ލަޝްކަރު ކޮމާންޑަރަކަށް ހުރި ދިވެހިރާއްޖޭގެ އުޅެ ބޮޑުވި ޕޯޗުގީޒެއް. އެއީ ޕޯޗުގީޒު ސިފައިންގެ އޮފިސަރެއްކަމުގައިވާ ސިމާއޯ އެންޑްރިއާ، ދިވެހި ތާރީޚުގެ މަޝްހޫރު ޚާންޒީ ކަމަނާއަށް ލިބިފައިވާ ދަރިފުޅު އެންޑްރީ އެންޑްރެސް. އެއީ އަޅުގަނޑުމެން ދިވެހިންގެ ބަހުރުވައިން ނަމަ އަނދިރި އަނދިރި. މީނާޔަކީ އަނދިރި އަނދިރިންނަކީ ޕޯޗުގީޒުންގެ ނަވެއްގަ ދަތުރުކުރި މީނާގެ މަންމަޔާ ޕޯޗުގީޒުންގެ އޮފިސަރަކާ އަދި އެނޫން ވެސް ވަރަށް ބައިވަރު ބަޔަކު އެ ނަވުގަ އައިކޮށް ވަނީ. އައިސް ވަކި ހިސާބަކުން އެ ނަވަށް ދިވެހިރާއްޖޭގެ ރަސްކަމުގެ ފަރާތުން ހަމަލާދީ، މި ކަޅު އުނބުށޭ މުކޮން ވަނީ މި ލަޝްކަރުގެ އިސްކޮށް ހުރި މީހަކީ. މީނަ ގޮސް އެ ނަވުގަ ތިބި އެންމެން އަތުލާގަނެ އެންމެން ގަތުލުކޮށް، މި ނަވުގަ މީން ޕޯޗުގީޒުންގެ ކޮމާންޑަރުގެ އަންހެނުން އެކަނި އަތުލާގެން ދެން ހުރި މީހުން ގަތުލުކޮށްފަ އެ އަންހެންމީހާ ގޮވައިގެން އައިކޮށް ވަނީ. އެ އަންހެންމީހާ އޭރު ހުރީ މާބަނޑުކޮށް ވަނީ. އެ ހިސާބުން ފެށިގެން އޭނަ ގެނެސް އޭނަ ކައިރީ ގެންގުޅުނީ. ދެން އެ އަންހެންމީހާ ވިހޭ ދަރި މީ އަނދިރި އަނދިރިން. އެހެންވީމާ މި އުނބުށޭމު އަރިހުގަ ކައިރީގަ ހުރެގެން މީނަ ބޮޑުވި. ދިވެހިރާއްޖެ މީނައަށް އޭނަ ދިން ނަމަކީ މުޙައްމަދު. މުޙައްމަދު ކިޔާގެން ދިވެހިރާއްޖޭގަ އޭނަ ބޮޑުވި. އެހެންނަމަވެސް އޭނަގެ މަންމަ އޭނައަށް އަބަދުވެސް ލާދެމުން ދިޔައީ ދިވެހިރާއްޖެއާ މެދު ނަފްރަތު، ބަދަލުހިފުމުގެ އިޙްސާސްތަކާ ޝުޢޫރުތައް ކިޔާދެމުން ދިޔައީ. މިތާނގަ މުޙައްމަދު ގޮތުގަ އޭނާ ބޮޑުކޮށް ތަރުބިޔަތު ކުރުމަށްފަހުގަ އޭނާ ގޮސް އަލުން އަނބުރާ ދިވެހިރާއްޖެ ހިފުމަށްޓަކާ ދިވެހިން ތާރީހު ދަންނަ އެންމެ ޒާލިމް އަނިޔާވެރިޔާ އަނދިރި އަނދިރިންނަކީ އޭނާ ކަމުގަވޭ. މީނާއަކީ ބޭދާޅީން ބޮޑުތަކުރުފާނާ އެކުގަ ހެވިކަން ހާސިލް ކުރައްވާ، ހެވިކަން ކިޔަވާފަ ހުރި މީހެއް. އެހެން ބޮޑުތަކުރުފާނު އެނގިވަޑައިގަންނަވާ ހެވިކަމުގެ އޭނާގެ ހުރި ކުޅަދާނަ ހުނަރު. އެހެން ވެގެން ހަމަލާ ދެއްވިއިރުގަ ވެސް ވިދާޅުވީ، ރައްކާތެރިވާނެ ރުކެއް ތިމަންނަ ދައްކާށޭ، އޭނާޔަކީ ބަޑި އުނޑަ ފޮނުވާ ދިމައިން އުނޑަ ފޮނުވާ މީހެކޭ. އެއީ އެއްތަނެއްގަ ކިޔާ ވިދާޅުވި ކަމެއް. ކޮންމެއަކަސް އިސްލާމް ދީނާ ދިވެހި މިނިވަންކަމަށް އަދާވާތްތެރި މި ޚާއިނުންގެ ރޭވުންތަކުގެ ސަބަބުން ޕޯޗުގީޒުންގެ އަޅުވެތިކަމުގަ ހިތްދަތި ބިރުވެރި ދުވަސްތަކެއް ދިވެހިން ވަނީ ހޭދަކޮށްފަ. ބޮޑުތަކުރުފާނު ކޮމާންޑަރުކަމުގަ އަލިތަކުރުފާނާ ހަސަންތަކުރުފާނާ ދެހާޖީންނާ ޑަންޑެހެލާ ކަޅުއޮށްފުންމީގަ ކުރި ޖިހާދު ކާމިޔާބުވެގެން ދިޔައީ 8 އަހަރު ދުވަހުގެ ބުރަ މަސައްކަތުން. ބޮޑުތަކުރުފާނު ކުރެއްވި ވަރުގަދަ ޖިހާދަކީ ވަރަށް ޙިކްމަތްތެރި ޖިހާދެއް. ޙުސެން ޞަލާޙުއްދީން ލިޔުއްވާފައިވާ ބޮޑުތަކުރުފާނު ވާހަކަ ފޮތުގަ ވަރަށް ތަފްޞީލުކޮށް މި ވާހަކަތައް ބަޔާން ކުރައްވާފައި، އަދި ބޮޑުތަކުރުފާނުގެ ޙިކްމަތްތެރި ވިސްނުންފުޅު ވަރަށް ސާފުކޮށް ބަޔާން ކުރާފަ. ތިބޭފުޅުން ނިކަން ބައްލަވާ. ދުނިޔޭގެ ނަން މަޝްހޫރު ބޮޑެތި ބޮޑެތި ބާރުތަކާ ހަނގުރާމަ މި ކުރަނީ، ހަނގުރާމަ ކޮށްގެން އެމީހުން ބަލި ކުރަނީ ކުޑަކުޑަ އޮޑިއެއްގަ. ކިހާ ވަރުގަދަ ޕްލޭނެއް، ކިހާ ވަރުގަދަ ޖޯޝަކާ ހިތްވަރެއް ހުރެގެންތޯ؟ ޙުސެން ޞަލާޙުއްދީން ލިޔުއްވި ބޮޑުތަކުރުފާނު ވާހަކައިގަ ބަޔާންކޮށްދޭ ގޮތުގަ، ބޮޑުތަކުރުފާނު ރާއްޖޭގެ މިނިވަންކަން އަނބުރާ ހޯއްދެވި ރާއްޖޭގެ ޙާލަތު، ރާއްޖޭގެ ދީނީ ޙާލަތު އޮތް ހިސާބަކީ، މާލޭގަ އިސްލާމް ދީނު ކަންކަން އެންމެ ދަންނަ މީހެއްކަމުގަ އޭރު ހުރި ދޮންކޮލަލި ތަކުރުގެ އަބޫބަކުރު ކަމުން އަބޫބަކުރު ކައިރީގަ ބޮޑުތަކުރުފާނު އެއްސެވިކަށްވަނީ، ކަންކަން ހަވާލުކުރުމަށްޓަކާ ނަމާދުގެ ފަރުޟާ ސުންނަތްތައް ކަލެއަށް އެނގޭހޭ ބުނީމަ އޭނަ ބުނީ ތިމަންނަ އެނގޭ ނަމާދުގެ ފަރުޟާ ސުންނަތް ހުންނަކަން. ކޮބާކަން ފަރުޟަކީ ކޮބާކަން ސުންނަތަކީ މަށަކަށް ނޭނގެ. ވައްޟުޙާން 30 ސޫރަތްތައް ކިޔަން ތިމަންނަ އެނގޭ. އެއީ މާލޭގަ ހުރި އެންމެ ދީން އެނގޭ މީހާ އޭރު އެނގޭ ވަރަކީ. އެހެންވީމަ، އިސްލާމް ދީނު ކަންކަން އަލުން އަނބުރާ އިޢާދަ ކުރެވުމަށްޓަކާ އޭރު ބޭރުން ކިޔާ ވަޑައިގެން ހުންނެވި ބޭފުޅެއްކަމުގަވާ ވާވު ދަންނަ ކަލޭގެފާނު މެދުވެރި ކުރައްވާ، ދިވެހިރާއްޖެ މާލޭގަ އަލުން އިސްލާމް ދީނު ކަންކަން އުނގަންނަވާ ދެއްވާ، ދީން ރާއްޖޭގެ ރައްޔިތުން އުނގަންނާ ދެވުމަށްޓަކާ ބޮޑުތަކުރުފާނު މަސައްކަތް ކުރެއްވި. އެގޮތުން ރާއްޖޭ ކަންކޮޅުތަކަށް ހުއްދަ ފަތުގެ ނަމުގަ ފަތެއް ފޮނުވާ، އެ ފަތުގަ ޙަރާން ކަންތައްތަކާ، ޙަލާލު ކަންތަކާ، ވާޖިބު ކަންތައްތަކާ، ނަމާދުގެ ފަރުޟުތަކާ، ސުންނަތްތައް ބަޔާން ކުރައްވާ، އެކި އެކި ރަށްތަކަށް ފޮނުވާ، ރައްޔިތުން ދީންވެރި ކުރުވާ، ދީނުގެ އަހުލުވެރި ކުރުމަށްޓަކާ ބޮޑުތަކުރުފާނު މަސައްކަތް ކުރެއްވި. އަޅުގަނޑުމެން ތާރީޚުން ފެންނަން އޮތީ، ދައުލަތެއް ގޮތުގަ ވަކި ނިޒާމަކަށް ދައުލަތް ހިންގާ، ދައުލަތުގެ އަސްކަރިއްޔާ ވަރުގަދަކޮށް، ދައުލަތު އެކި އެކި ދިމަދިމާ ތަރުތީބުކަމާއެކުގަ ހިންގަވަން ފެއްޓި ރަސްކަލެއް ގޮތުގަ ބޮޑުތަކުރުފާނު. އެހިސާބުން ފެށިގެން ދިވެހިރާއްޖެ އަސާސީ ބޮޑު ދައުލަތެއްގެ ސިފަތަކުގަ ރަސްމީކޮށް، ނިޒާމީކޮށް އަޅުގަނޑުމެން ހިނގަމުން ފެނިގެން ދިޔަކަން އަޅުގަނޑުމެން ފެނިފައިވޭ. ދިވެހި ދައުލަތް ވަރުގަދަ ކުރައްވާ، ހަރުދަނާ ކުރެއްވުމަށްޓަކާ ކުރެއްވި ކަންތައްތައް ތެރޭގަ އަސްކަރިއްޔާ، އަސްކަރީ ނިޒާމެއް ޤާއިމު ކުރައްވާ، ދައުލަތުން ރަސްމީކޮށް މުސާރަދޭ ބައެއްގޮތުގަ، ބަނޑުހަނޑު މުސާރަދޭ ބައެއްގޮތުގަ ކަނޑައެޅުއްވި. ރާއްޖޭގެ އުތުރާ ދެކުނަށް އަރުމާޒު ހައްދަވާ ދަތުރު ކުރައްވާ، ރައްޔިތުންގެ ހާލު ބައްލަވާ، ބޯހިމަނުއްވާ، ފުރަތަމަ ފަހަރަށް ދިގުލާރި ޖައްސަވާ ދިވެހި ފައިސާ ބޭނުންކުރަން ފައްޓަވާ، ތާނަ އަކުރު ލިޔުން ވެސް ފެށިގެން އައިކަމަށް ތާރީޚުން ފެންނަން އޮތީ އެތަކުރުފާނުގެ ރަސްކަމުގަ. ދިވެހި ދައުލަތުގެ ފުރަތަމަ ނިޝާން ހައްދަވާ، އެ ނިޝާނުގަ ހުވަލް ޣަނިއްޔު މިފަދައިން ލިޔުއްވާ، އެ ނިޝާން ބޭނުންކުރަމުން ގެންދިޔަ މާނައަކީ ކަލާނގެއީ ފުދިވޮޑިގެންވާ ރަސްކަލާނގެ. އެތަކުރުފާނުގެ ވެރިކަމުގަ ދިވެހިރާއްޖެ ވަނީ ފުދުންތެރިކަން އަށަގެންފައިވާ ރާއްޖެއެއް ގޮތުގަ ފެނިފަ. އެތަކުރުފާނު އަވަހާރަވި ދަރިކަލުން އިބްރާހިމް ކަލާފާނު ރަސްކަމުގަ ރާއްޖެ ރަސްކަން ފޭރިގެން ދުޝްމަނުގެ ލަޝްކަރެއް އަނެއްކާވެސް ދިވެހިރާއްޖެއާ ދިމާކުރި. މީލާދީން 1609 އަހަރާ ދުޝްމަނުގެ ލަޝްކަރާ ހަނގުރާމައަށް ކަލާފާނު ނިކުމެވަޑައިގަތީ ކަނޑުމައްޗަށް އެއީ މާލެ އަރާ މާލެ ހަނގުރާމަ ކުރުމުގެ ފުރުސަތު ނުދިނުމަށްޓަކާ. މި ލަޝްކަރުގަ ނިކުމެވަޑައިގެން ކުރެއްވި ހަނގުރާމައިގެ ތެރޭގަ ކަލާފާނާ ދިވެހި އަސްކަރުގެ އެންމެ އިސްވެރިޔާކަމުގަ ޖަމާލް ކަލޯ ޝަހީދުވި. ރަސްކަމުގެ ވަލީއަހުދު ގޮތުގަ ހުންނެވި ކަޅުތުއްކަލަ ދުޝްމަނުގެ އަތްދަށުގަ 12 އަހަރު ދުވަހު ހައްޔަރުވެ އަނިޔާގަ ހޭދަކުރަން ޖެހިވަޑައިގެން. 12 އަހަރަށްފަހުގަ ކަޅުތުއްކަލާ ދުޝްމަނުންގެ އަތްދަށުން މިނިވަން ވަޑައިގެން، އެނބުރި ރާއްޖެ ވަޑައިގެން، ރާއްޖޭގެ ވެރިކަމުގަ ބޮޑުރަސްގެފާނުގެ ނަންފުޅުގަ ރާއްޖޭގެ ސިންގާސަނާގަ ރެނދަލިކުރުމަށްފަހުގަ އެންމެ ބޮޑު އިސްކަމެއް ދެއްވީ ޕޯޗުގީޒުންގެ ހަމަލާތަކުން ދިވެހިރާއްޖެ ދިފާޢުކުރުމަށް. އަޅުގަނޑުމެންނަށް ކަޅުތުއްކަލާ ފެނިފަ ވަނީ ވެސް އަސްކަރީ ގޮތުން ދިވެހިރާއްޖެ ވަރަށް ބޮޑަށް ވަރުގަދަ ކުރެއްވި ބޭކަލެއް ގޮތުން. އެއީ ބޭރަށް ވަޑައިގެން، ބޭރުގެ މީސްމީހުން ކަންކަން ދެކެވަޑައިގެން، އެމީހުން ކަންކަމާ އެއްޗެއް ދިރާސާ ކުރައްވައިގެން ވަޑައިގެން މި ޤައުމުގަ ދިފާޢީ ކަންކަން ވަރަށް ބޮޑަށް ހަރުދަނާ ކުރެއްވި ބޭކަލެއް ގޮތުގަ އަޅުގަނޑުމެންނަށް އެރަސްގެފާނު ފެނިފައިވަނީ. އެރަސްގެފާނު ރަސްކަމު ކުރީކޮޅު ރާއްޖެ ހަމަލާދޭން ޕޯޗުގީޒުންގެ ލަޝްކަރެއް އައި އިރު، މާލޭގަ އޮތީ ބޮޑުބަޑީގެ ފަސްބަޑި ކަމަށް ވަނީ. އެ ފަސްބަޑި މާލޭގެ ނެރަށް އަމާޒު ކުރައްވާ، މާލޭގެ ނެރުން އެމީހުން ވަނީމަ، އެމީހުންނަށް އަމާޒުކޮށް ފައްސާލައްވާ، އެއަށްފަހުގަ އަސޭކަރައިން ރަތްލޯބަޑީގެ 14 ބަޑި ގެންނަވާ، މާލޭގެ ވަށާގެން ދިފާޢީ ފާރުތައް ރާނުވާ، ފާރު އެއީ ގާތްގަނޑަކަށް 12 ފޫޓު އުސް ފާރެއް، 2 ފޫޓު ފުޅާ ފާރު، މާލޭ އެކި ދިމަދިމާލުގަ، މާލޭން އެރެން ހުރި ދިމަދިމާލުގަ ރާނާ މާލެ ހިމާޔަތްކުރުމަށްޓަކާ ކޯއްޓޭ ހައްދަވާ ހެއްދެވި. އަޅުގަނޑުމެން މިއަދު ވިސްނާ ފިކުރުކޮށްލަންވީ ކިހާ ބުރަ މަސައްކަތެއްތޯއޭ. 12 ފޫޓުގެ 2 ފޫޓުގެ ފާރެއް މިއަދު އަޅުގަނޑުމެން ކުރާ މަސައްކަތްތަކަކީ މީހާ އެއްޗަކަށް އަރާ އިނދެގެން އެއްޗަކަށް އެނބުރުން އެއްޗެހި އުފުއްލާ އެއްޗެހި ތިރިކުރާއިރުގަ ގާ ނަރާގެން ގާ ކޮނޑަށްލާ ގާ ގެނެސް ބަހައްޓާގެން 12 ފޫޓު 2 ފޫޓު ފުޅާ އުސް ފާރު ފާރު މާލޭގެ ތަންތާ ރާނާ މި މާލެ ހިމާޔަތްކޮށް ރައްކާތެރި ކުރުމަށްޓަކާ ކުރޭ މަސައްކަތް. ބޮޑުރަސްގެފާނު އަވަހާރަވެ، ދަރިކަލުން އިސްކަންދަރު މަހާރަދު ރަސްކަމުގަ ޕޯޗުގީޒުންނާއި ކަންނަނޫރު ލަޝްކަރުތައް އަނެއްކާވެސް ދިވެހިރާއްޖެއާ ތޮޅަން އަރާ، ދިވެހިރާއްޖެ ލޫޓުވާ، ދިވެހިރާއްޖޭގެ ބައެއް ސަރަހައްދުތަކުގަ އުތުރުގެ ބައެއް ރަށްތަކަށް އަރާ، އެ ރަށްތަކުގަ ލޫޓުވާ ބައެއް ހިސާބުތަކުގަ ހުޅުޖެހި. އެ ދުވަސްވަރު ރާއްޖޭގަ ހިފަން އައި ލަޝްކަރުގެ ވެރިންނަށް ތިބީ ނުވަވަނަ ހަސަން ރަސްގެފާނުގެ ދަރިން، ކާފަދަރިން ކަމުގަވާ ދޮންލަވީޒާޔާ ދޮންމަ ލަވީޒާޔާ. މި މީސްމީހުންގެ އުނދަގުލަކުން ތާރީޚު މިއޮން ހިސާބަށް ދާއިރު އަދި ސަލާމަތުނެ. ދަރިންނާ ކާފަދަރިންނަށް ދާންދެން މި ޚިޔާނާތުގެ ބާރެއް. ދުޝްމަނުގެ މި ހަމަލާތައް މައިތިރި ކުރުމަށް އިސްކަންދަރު ރަސްގެފާނު ހެއްދެވި ގޮތަކީ، ލަޝްކަރުތައް ފަހާ ދިވެހި ލަޝްކަރާއެކު ވަޑައިގެން އުތުރަށް ދަތުރުކުރާ ވަޑައިގެން މަލިކު ކުރިން އެމީހުން އަތުލާފައި މަލިކު އެމީހުން އަތުން އަތުލައްވާ، އަލުން އަނބުރާ މަލިކު ދިވެހިރާއްޖޭގެ ސަރަހައްދު ތެރެއަށް ވައްދަވާ، މަލިކު އަޅުގަނޑުމެން މިކިޔާ ބަހުރުވައިން މަލިކައްޑުއަށް ދިވެހިރާއްޖޭގެ ސަރަހައްދު އެއްކޮށް ފުޅާކުރެއްވި، ދިވެހި ދައުލަތުގެ ތެރެއިން އެބައި ވެއްދެވި. އަދި އެދިޔަ ދިޔާނުން ލަޝްކަރާގެން ވަޑައިގެން، މަލިކު ފަހަނައަޅާ އުތުރަށް ދަތުރުކުރާ ވަޑައިގެން، އުތުރު ކަރާގެ ދިވަންދޯރު ކިޔާ ސަރަހައްދަށް ދެއްވި ހަމަލާ ކާމިޔާބު ކުރައްވާ، ދިވެހިރާއްޖެ ޒަމާނުއްސުރެ އެމީހުންނަށް ދެމުން ގެންދިޔަ ޖިޒީ ކަނޑުއްވާ، މިކޮޅުން އެކޮޅަށް އެންގެވި ޖިޒީ މިކޮޅަށް ދޭ ގޮތަށް. އިނގޭތޯ، މީ ދިވެހިރާއްޖެ ކުޑަކަމާ އެކުގަ ވެސް ދިވެހިން ކޮށްފައިވާ ޖިހާދު. ވަކި ހިސާބަކުން ފެށިގެން ރާއްޖޭގެ ސަރަހައްދުތަކަށް ތޮޅެން އަންނަން ފެށީމަ ލަޝްކަރު ގޮސް ދިވެހިންނަށް އެމީހުން ދެއްކި އަހުވަރު މާބޮޑު އަހުވަ ދައްކާފަ، ސަރަހައްދު އަތުލާފަ، އެމީހުންގެ ސަރަހައްދުން ބައެއް ހިފާފަ، އަޅުގަނޑުމެން ދައްކަން ހުރި ޖިޒީ ކަނޑާފަ، އެކޮޅަށް މިކޮޅަށް ޖިޒީ ދައްކަން އަންގަވާފަ، އެއީ ހަގީގަތުގަ ވެސް އަބުޠާލު. މީލާދީން 1691 ވަނަ އަހަރު، އިސްކަންދަރު މަހާރަދުން އަވަހާރަވެ، އުމުރުފުޅުން 6 އަހަރުފުޅުގެ ތުއްޕުޅު ދަރިކަލުން ކުޑަމުހައްމަދު ރަސްގެފާނު ނަމުގަ ވެރިކަން ކުރަން ފެށީމަ އަނެއްކާވެސް ބޭރުގެ ބާރުތަކުން ދިވެހިރާއްޖެ ތޮޅުމަށްޓަކާ، ގަދަވެގަތުމަށްޓަކާ އަންނަން ފެށި. ދިވެހިރާއްޖޭގެ މައްޗަށް އަތްގަދަކުރުމަށް ސިލްސިލާކޮށް ދުޝްމަނުން ދިޔަ ހަމަލާތަކުގަ މީލާދީން 1752 ވަނަ އަހަރު ޑިސެމްބަރު މަހު 18 ވަނަ ދުވަހު ނުރައްކާތެރި ޢުދުވާނެއް ބޯމަތިކުރި. މިވެސް ވަރަށް ތާރީޚީ ހާދިސާއެއް. އަވަށްޓެރި އުތުރުކަރާގެ މަލާބާރިން ލަޝްކަރެއް އެރޭ މާލެ އަރާ، މާލޭގެ 63 ގޯއްޗާ، ތިން މިސްކިތާ، ތިން ގަނޑުވަރު އަނދާ ހުލިކޮށްލި. ހުޅުޖަހާ އެތަންތަން އަންދާލި. ރާއްޖޭގެ ރަސްކަމުގަ އިންނެވި އައްސުލްޠާނު މުކައްރަމް މުޙައްމަދު ޢިމާދުއްދީން، އެއީ ކޮރުބަންޑާރައިންނާ ވަލީ އަހުދު މުޙައްމަދު މަނިކުފާނު ރަހީނުކޮށް، އުތުރުކަރައަށް ގެންދިޔަ އަދި ރަސްގެފާނުގެ ލޯވެސް ކޮނެލިކަމަށް ވަނީ. އެބައިމީހުން ހުރި ޢަދާވާތްތެރިކަމާ ރުޅިވެރިކަން. މިތާގަ އެންމެ އަޅުގަނޑުމެން ފާހަގަކޮށްލަން ޖެހޭ ނުކުތާއަކީ، މަލާބާރިން ރާއްޖެ މިދިން ޢުދުވާނީ ހަމަލާ ދިނުމަށްޓަކާ ރާއްޖެ އައިސް އެރި، އޭރު ރާއްޖޭގެ އުއްތަމަ ފަނޑިޔާރު މަނިކުފާނު އަލްޤާޟީ މުޙައްމަދު ޝަމްސުއްދީނަށް، މާލޭ ޚަތީބު މަނިކުފާނަށް، މި ދެމީހުން މަލާބާރިންނަށް މި ރާއްޖެ ހިފުމަށް ލީފާވާ ސިޓީއެއް ހިފައިގެން، އުއްތަމަ ފަނޑިޔާރުގެ ސިޓީ ހިފައިގެން ރާއްޖެ ހިފުމަށްޓަކާ. މި ސިއްރު ސިޓީއާ އެކުގަ ދިވެހިރާއްޖެ އަޅުވެތިކަމުގެ ދަށަށް ގޮސް އަދި ކޮބާތޯ؟ މި ސިޓީ އެކޮޅަށް ދިޔާމަ އެތައް ފަހަރަކު އާދޭސް ކުރި، ފުރަތަމަ ގޮސްގެން ނޫން އަދި. ކަންކަން ވާގޮތް ބެލުމަށްޓަކައި މީހުން ފޮނުވިކަމަށް ވަނީ. އެހެންނަމަވެސް މި ސިޓީ ގޮސް އާދޭސް ކޮށްގެން އެންމެ ފަހުން އައިސް ގައުމަށް އަރާ އެމީހުންނާ ވެރިކަން ހަވާލު ކުރަން ބުނީމަ މިމީހުން ހެދި ގޮތަކީ، މިމީހުންނަކާ ވެރިކަމެއް ހަވާލެއް ނުކުރޭ. އެމީހުން ބުނީ އަމިއްލަ ގައުމަށް ޣައްދާރު ބަޔަކަށް އަހަރެމެންވެސް ޣައްދާރެއް ވާނެ ކިޔާފަ ގޮސް ކަނޑުފެއްތި ދެމީހުން. ވެރިކަން ހަވާލުވީ އެމީހުންނަށް، އެމީހުންނަށް އެއްވެސް އެއްޗެއް އެކު ނުލިބުން. އެމީހުންނަށް ލިބުނީ އަޅުގަނޑު މިކިޔާ ކޮޅުކެހި. ގައުމަށް ޚިޔާނާތްތެރިވީމާ، ބޭރުން އަންނަ މީހާވެސް ގަބޫލުކުރޭ އޭނާގެ އަމާނާތްތެރިކަމުގެ އެއްވެސް އަގެއް ނޯންނާނެކަން. މަލާބާރިން އެރޭ ދަންވަރު ނެރު ހުޅުވާދީ، މި ޚިޔާނާތްތެރި މީހުން މަގުފަހިކޮށްދީ، ހުރިހާ މީހުން އެ އަންނަ ހުރިހާ ދުޝްމަނުން މާލޭ ތެރެއަށް ވައްދާ، އެމީހުންނަށް ހުރިހާ ކަމެއް ފަހިކޮށްދިން. އެއަށްފަހުގަ ކަނައްކަފުޅު ކޮމާންޑަރުކަމުގަ މާލޭގަ މަލާބާރިން ވެރިކަން ހިނގާތާ 3 މަހާ 20އަކަށް ދުވަސް ވީތަނާ ހިތްވަރުގަދަ ޤައުމީ ބަޠަލް، އަޅުގަނޑުމެން އެންމެން ދަންނަ ދޮންބަންޑާރަ 200 ފަހުލަވާނުގެ ލަޝްކަރަކާއެކު ނިކުމެ އެބައިމީހުން ފައްސާލި. ދިވެހިން ޤައުމުގެ މިނިވަންކަން ދިފާޢުވި ޚަބަރު ލިބިގެން އަނެއްކާވެސް އަލުން ރާއްޖެ ހިފުމަށްޓަކާ ދެފަހަރެއްގެ މަތިން ބޮޑު ލަޝްކަރެއް އޭގެ ފަހުން ވެސް މަލާބާރިން ދިވެހިރާއްޖެއާ ކުރިމަތި ކުރުވި. އަބަދުވެސް ދިފާޢުގަ، އަބަދުވެސް ސަނގުރާމައިގަ، އަބަދުވެސް މި ޤައުމުގެ މިނިވަންކަމާ ތޮޅެމުން ވަށާގެން ދިޔަ މަންޒަރު އަޅުގަނޑުމެން ފެނިފާވާނެ. ފުރަތަމަ ފަހަރު މަލާބާރިން ލަޝްކަރު އަންނަ ޚަބަރު ލިބިގެން ދޮންބަންޑާރައިން ހެއްދެވި ވަރަށް ހުނަރުވެރި އުކުޅެއް ހެއްދެވި. ކަނަކަފުޅުގެ ކުރީގެ މަރުވި ސިފައިންގެ ޔުނީފޯމްތައް ހުރި ރައްކާކޮށްފަ. އެމީހުން އަންނަ ޚަބަރު ލިބުނީމަ ދިވެހިން ލައްވާ ޔުނީފޯމް ލައްވާފަ ކަންނަނޫރުގެ ބޮޑު ދިދައެއް މައްޗަށް ނެންގީމަ އަންނަ މީހުންނަށް ހީވީ އަހަރުމެންގެ ސިފައިންނޭ އަހަރުމެންގެ ވެރިކަމޭ. ބިރެއް ނެތޭ މިތާނގަ އެމީހުން ކުޅިވަރު ޖަހާ މަޖާކޮށް ބޮޑުބެރު ޖަހާ ވަޖިދުވަމުން އައިސް މާލޭ ފަޅުތެރެ ވަނީމަ ހުރިހާ އެންމެން ހިފާ ހުރިހާ އެންމެން ގަތުލުކުރި. ދެވަނަ ފަހަރަށް އަނެއްކާ ލަޝްކަރު ފޮނުވި. އެއްވަރު މާބޮޑު ލަޝްކަރެއް އަނެއްކާވެސް ރާއްޖެ ހިފުމަށްޓަކާ ފޮނުވީމަ، ދެން ކުރިމަތިލެވޭނެ ގޮތަކަށް ބެއްލެވިއިރުގަ އެއްވަރު މާ ވަރުގަދަ ބޮޑު ލަޝްކަރެއް އަންނާތީ އެނގިވަޑައިގެން މި ސަރަހައްދުގެ އިންޑިއާ ކަނޑުގެ ސަރަހައްދުގެ ފަރަންސޭސިން ސިފައިންގެ އެހީ ހޯއްދަވާ. އެމީހުންގެ އެހީގަ އެމީހުން ފައްސާލި، ފައްސާލިއިރުގަ ވަރަށް ބޮޑު އަގެއް އެމީހުންނަށް ދައުލަތުން ދައްކަންޖެހޭ. ފަރަންސޭސި ސިފައިންނަށް. ﷲގެ ރަޙްމަތުން މާލޭ މާވަހަރެއް ލައްގާފި. އެ މާވަހަރު އަގެއްކަމުގަ ދެއްވި. ބުނެވޭ ގޮތުގަ އެ މާވަހަރުގެ އަގު ފަރަންސޭސި ސިފައިންނަށް ދިވެހިން ދައްކަން ޖެހޭ އަގަށްވުރެ ބޮޑު. އެހެންވެ މިއަދުވެސް އަޅުގަނޑުމެން އެކޮޅުން އަންނަންޖެހޭ އެއްޗެއް ގޮތުގަ ދަރަންޏެއް ގޮތުގަ އޮތީ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މި ޤައުމާ މެދުގަ ވެވޮޑިގަންނަވާ ދީލަތި ވަންތަކަން. އެހެންނަމަ އެދަރަނިވެސް އޮވެގެން އަޅުގަނޑުމެން ޖެހުނީސް އެކަމަށްޓަކާވެސް މިތަނުން އެތައް ބައިވަރު ޤުރުބާނީ ވާން. އެހެންނަމަވެސް ހަމަ އެދުވަސްވަރާ ދިމާކޮށް މި ރާއްޖެ މާވަހަރެއް ލައްގާ އެކަން ވެސް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަނީ ފިއްލަވާ ދެއްވާފަ. އޭގެ ފަހުން ޣިޔާސުއްދީން ރަދުން އެއީ ޙާޖީ ބަންޑާރައިންގެ ރަސްކަމުގަ ހަތަރު ގުރާބަ ނުވަ އޮޑި މާލެ ހިފަން އައިސް ބޮޑުބަޑީގެ 597 އުންޑަ ދިވެހިރާއްޖެ މާލެއަށް އަމާޒުކޮށް ފޮނުވި. ރައްދު ހަމަލާގަ 240 އުންޑަ ފޮނުވާލާ ދުޝްމަނުން ދިވެހިން ބަލިކޮށް ފައްސާލެއްވި. ތާރީޚީ ފަތްފުށްތަކުން އެނގެން ހުރި ގޮތުގަ ކަންނަންނޫރާ މަލާބާރިންގެ ލަޝްކަރުތައް އެކި ފަހަރު މަތިން ރާއްޖެ އަރާ، ރާއްޖޭގެ ރަށްތައް ލޫޓުވާ ހުޅުޖަހާ މާލެއަށް ހަމަލާދީ އެތައް ސަތޭކަ އަހަރަކަށް ދެމިގެންދިޔަ ސިލްސިލާ ހަނގުރާމަ މީލާދީން 1827 ވަނަ އަހަރާ ހަމަޔަށް ދެމިގެން ގޮސްފަވޭ. އެހިސާބުން ގޮސް އަނެއްކާވެސް ދިވެހިރާއްޖެ ފަށާފަވަނީ މުޅިން އާ ސޮފްހާއެއް. އޭގެ ފަހުން ދެން ދިވެހިރާއްޖެ މިނިވަންކަމާ ކުރިމަތިލާން ޖެހުނީ އެތެރޭގެ ތަޅާފޮޅުން. ރާއްޖޭގަ ހުރި ނުފޫޒުގަދަ ދަރިފަސްކޮޅުތައް އެއްބަޔަކު އަނެއްބަޔަކާ ތަޅާފޮޅުމާ، އެއްބަޔަކު އަނެއްބަޔަކު މައްޗަށް ބާރު ހޯދުމުގެ މި ސަކަރާތުގެ ތެރެއިން ބޭރުގެ ނުފޫޒު ރާއްޖެ ވަންނަމުން ދިޔަ. އަތިރީގެޔާ ކަކާގެޔާ މިކަހަލަ އެކި ގޭގޭގެ އާއިލާތައް ތެރޭގަ ހިނގާދިޔަ ބާރާއި ނުފޫޒުގެ ތެރެއިން އެއްބަޔަކު އަނެއްބަޔަކު މައްޗަށް ބާރު ހޯދުމަށްޓަކާ ހިނގާދިޔަ ހަނގުރާމައިގެ ތެރެއިން، މި ޢަދާވާތްތެރިކަމުގެ ތެރެއިން އަވަށްޓެރި އިންޑިއާގެ ވޯރާ ވިޔަފާރިވެރިން ދިވެހިރާއްޖެއަށް އަންނަމުން ދިޔަ. މި ދިވެހިރާއްޖެއަށް އެބައިމީހުން އައިއްސަ ވަނީ، ރާއްޖެ އައުމުގެ ހުއްދަ ދެވިފަ ވަނީ އޭރުގެ ރަސްގެފާނާއެކު ވެފައިވާ ސިއްރު އެއްބަސްވުމުގެ ތެރެއިން، އެއީ މުޢީނުއްދީން ރަސްގެފާނުގެ ރަސްކަމުގަ. ފުރަތަމަ ފަހަރަށް، ފުރަތަމަ އައިސް މި ރާއްޖޭގެ ބާޒާރުގަ އެމީހުން ހުޅުވި ދެތިން ފިހާރަކަށް ވަނީ، މާގިނަ ދުވަސްތަކެއް ނުވެ މުޅި ބާޒާރު އެމީހުންގެ އަތްދަށުލާ، ދިވެހިރާއްޖެއިން، ދިވެހިރާއްޖޭގެ އޮޑިދޯނި ފަހަރުން އޮޑިތަކުގަ ބޭރުން ރާއްޖެ މުދާ އެތެރެކުރަން ބޭރު ދަތުރުކުރަމުން ދިޔަ އޮޑިފަހަރުގެ ދަތުރު އެއްކޮށް ހުއްޓި، ރާއްޖެ މުދާ އެތެރެކުރާ ހުރިހާ ބަޔަކީ އެމީހުން ކަމުގަވެ، އެތެރޭގެ މުދާ ކޮންޓްރޯލް ކުރާ ބަޔަކީ ވޯރާވެރިން ކަމުގަ ވެގެން ދިޔަ. އެބައިމީހުންގެ ފައިސާގެ ބާރާއި އަދި ރާއްޖޭގެ ބޮޑުންނަށް ދެމުން ގެންދިޔަ ހަދިޔާ ދޮލަނގުތަކުގެ ތެރެއިން ލޯމަރާލައިގެން ހުރިހާ ކަމެއް އެމީހުންގެ އަތްމައްޗަށް ދޫކޮށްލާ، ދިވެހިރާއްޖޭގެ ވިޔަފާރިއާ ދިވެހިރާއްޖޭގެ މިނިވަންކަން އެބައިމީހުން އަތްދަށުލި އެދުވަސްވަރަކީ، މި ސަރަހައްދުގަ އިނގިރޭސިންގެ އިސްތިޢުމާރު ހިނގަމުންދިޔަ ދުވަސްވަރު. އެހެންވީމަ، އިނގިރޭސިންނަށް ދިވެހިރާއްޖެ ވަންނަން ލިބުނު ފުރުޞަތަކަށް ވެގެން ދިޔައީ، އެއީ އިނގިރޭސިންނަކީ، އިނގިރޭސިންގެ ރައްޔިތުން ގޮތުގަ މިމީހުން މިތިބެނީ އެއީ އިންޑިއާ އަޅުވެތިކޮށްފަ އޮތީ އިނގިރޭސި. ދެން ވީ ގޮތަކީ މާލޭގެ ތެރޭގަ ބޮޑުހުޅުގެ ހާދިސާ ހިނގާފި. މާލޭ ތަންތަނުގަ ރޯކޮށް ހުޅުޖަހަން ފަށާފަ ހިސާބުން ފެށިގެން ވޯރާ ވިޔަފާރިވެރިންގެ ފިހާރަތައް ވެސް ވަރަށް ގިނަ ފިހާރަތައް އަނދާފި. އެ މައްސަލަ ހައްލުކުރުމަށްޓަކާ އިނގިރޭސިން ދިވެހިރާއްޖެ ވަންނަން ވެއްޖެ. ދިވެހިރާއްޖެ ހިނގާދިޔަ ބޮޑު ހުޅު ތަހުގީގު ކުރަން. އެއީ އެމީހުންނަކީ ދިވެހި ރައްޔިތުން ކަމުގަވެ، އެމީހުންނަކީ އިނގިރޭސި ރައްޔިތުން ކަމުގަވެ، އެމީހުންގެ އިމްތިޔާޒްތައް ލިބިފާ ބަޔަކަށްވާ ދުނިޔެ ކޮންމެ ގައުމެއްގެ އިނގިރޭސިއަކު ހުއްޓަސް، އެމީހުންނަށް ހިނގާ ހާދިސާ ތަހުގީގު ކުރަން އިނގިރޭސި ތަނަށް ވަންނަން ޖެހޭ. އެހެންވީމަ، އިނގިރޭސިން ދިވެހިރާއްޖެ ވަނުމަށްޓަކާ މަސައްކަތް ފަށާ، އެ މަސައްކަތުގެ ތެރެއިން އިނގިރޭސިން ދިވެހިރާއްޖޭގެ ސަރުކާރުގަ އެދެމުން ދިޔައީ، ދިވެހިރާއްޖެއަށް އެމީހުން ވަނުމަށްޓަކާ ބޭނުންވާނެ ސިޓީއެއް ދައުލަތުގެ ފަރާތުން ދޭ. އެއީ 1887 ވަނަ އަހަރު. މި ސިޓީ ހޯދުމަށްޓަކާ އެދުމުން ދިވެހިރާއްޖެއިން އެ ސިޓީ ދޭކަށް އެއްބަހެއް ނުވި. އެ ސިޓީ ދޭން އެއްބަސް ނުވީމާ، އެމީހުން ދެން ވިސްނީ، އެމީހުން ސިޓީ ޑްރާފްޓްކޮށްގެން ގެނެސް ރަސްގެފާނު ލައްވާ ސޮއިކުރަން. އެހެންނަމަވެސް، އެ ސިޓީ ޑްރާފްޓްކޮށްގެން އެމީހުން އައީ އިނގިރޭސި ބަހުން. އިނގިރޭސި ބަހުން ސިޓީ ޑްރާފްޓްކޮށްގެން ރާއްޖެ އައިރުގަ އެމީހުންނަށް އެނގުނީ ދިވެހި ދައުލަތުގެ ހުރިހާ ރަސްމީ ސިޓީ ބިޓީ ބަދަލުކުރަނީ އަރަބި ބަހުންކަން. އެހެންވީމަ އިނގިރޭސި ބަހުން ލިޔެފައި އެއްޗެއް ކަމަކުނުދާނެކަން. އެހެންވީމަ އަރަބި ބަހުން ވެއްޖެ މި ސިޓީ އަލުން ލިޔަން. އަރަބި ބަހުން އެ ސިޓީ ފަރުމާކުރުމަށްޓަކާ ބެލިއިރުގަ ދިވެހިރާއްޖޭގެ އަރަބި ބަސް ދަންނަ އެންމެ އިސް ބޭފުޅަކަށް ހުންނެވީ އެއީ އުއްތަމަ ފަނޑިޔާރު މުޙައްމަދު ޖަމާލުއްދީން ނާއިބު ތުއްތު. ނާއިބު ތުއްތު އަރިހުގަ ސިޓީ ޑްރާފްޓްކުރަން އެދުނީމަ، އެބޭފުޅާ އެކަން ކޮށްދޭކަށް ބޭނުމެއް ނުވި. ވިދާޅުވި މަށަކީ ސިޓީ ލިޔެ އުޅޭ މީހެއް ނޫނޭ. އެހިސާބުން ފެށިގެން ފޮނުވާލީ. ދެން ހޯދަން ޖެހިއްޖެ އަރަބި ބަހުން މި ސިޓީ ލިޔާނެ ބަޔަކު. އިނގިރޭސިން މުޅި ރާއްޖެ މާލޭގެ އަތްފުށާ އަޅާ، މާލޭގެ ބަނދަރުގަ ހުރި ބޯޓުތަކަށް އަރާ، އެ ބޯޓުން އަރަބި ބަސް ދަންނަ މީހަކު ހުރިތޯ ބެލިއިރުގަ އެމީހުންނަށް ފެނުނީ ސްރީލަންކާގެ ސޯޅިޔާ ވިޔަފާރިވެރިންގެ ތެރެއިން މީހެއްކަމަށްވާ ޢަބްދުއްރަޙްމާން އަލް ޢާލަމު ސަހާބާ ކިޔާ މީހެއްކަމަށް ވަނީ. މީނަ ލައްވާ ދައުވަތުގެ ސިޓީ، އިނގިރޭސިން ދިވެހިރާއްޖެ ވަޑައިގަތުމަށް ދައުވަތުގެ ސިޓީ ޑްރާފްޓް ކޮށްގެން ރަސްގެފާނު އަރިހަށް އައިސް ސިޓީގަ ސޮއިކުރަން ބުނީމަ، އެއިރުގަ ރަސްގެފާނު އަރިހުގަ ތިއްބެވި ގިނަ ބޭފުޅުން އިންކާރު ކުރި. އިންކާރު ކުރީމަ އެހިސާބުން ފެށިގެން އެކަން ކާމިޔާބެއް ނުވި. ދަތުރު ނާއުއްމީދާ އެއްކޮށް އިނގިރޭސިން ރާއްޖޭން ފުރައިގެން ގޮސް ދެވަނަ ފަހަރަށް 1887 ވަނަ އަހަރު އަނެއްކާވެސް ޑިސެމްބަރު މަހުގަ އަނެއްކާވެސް ދިވެހިރާއްޖެ އެމީހުން އައި. މިފަހަރުގަ ދިވެހިރާއްޖެއަށް އައި އިރުގަ ކުރިން މި ދިމާވި މައްސަލަތަކަށް ބަލާ، ރާއްޖޭގެ އެތެރެކޭލުގެ މީސްމީހުން އެކި އެކި ހަދިޔާތަކާ އެއްޗެހިތައް ބަހާ، މިފަހަރު އައީ އިނގިރޭސި ބަހުން ސިޓީ ޑްރާފްޓްކޮށްގެން ހިފައިގެން. މިފަހަރު ސިޓީ ޑްރާފްޓްކޮށްގެން އައިސް، 1887 ވަނަ އަހަރު ޑިސެމްބަރު މަހު 16 ވަނަ ދުވަހު މުޢީނުއްދީނު ރަދުން އެ ސިޓީގަ ސޮއިކުރުމަށް ހުށައެޅީމަ، އެއިރުގަ އަރިހުގަ ތިއްބެވި ހުރިހާ މީހުން، ހުރިހާ މީހުން އެއީ ނާއިބު ތުއްތު ފިޔަވާ ހުރިހާ މީހުން އެ ސިޓީގަ ސޮއިކުރަން އެއްބަސްވެއްޖެ. ބައްލަވާ، މީ އަރަބި ބަހުން ލިޔެގެން އައިމަ ސޮއިނުކުރި ސިޓީ. މީ މިކޮޅުން އެއްޗެއް ހަދައިގެން ސޮއިނުކުރި ސިޓީ. މިފަހަރު އިނގިރޭސި ބަހުން ލިޔެގެން އައީ. އޭގަ ހުރި އެއްޗެއް ރަސްކަމު ތެރޭ ގިނަ މީހުން ވެސް އެނގޭ. އެކަމަކުވެސް ހުރިހާ މީހުން އެއްބަސްވި އޭގަ ސޮއިކުރަން. އެހެން ނަމަވެސް، ނާއިބު ތުއްތު ވިދާޅުވި ކަމަށް ވަނީ، ކާފަރުން ދޭ ލިޔުމެއްގަ ސޮއިކޮށް އެމީހުންގެ އަތްދަށަށް ދިޔުމަށްވުރެ، ކާފަރުންނާ ހަނގުރާމަކޮށް ޝަހީދުވުން ވެސް މާ ހެޔޮކަން ބޮޑުވާނެ. އެއަށްފަހުގަ ރަސްގެފާނު ސިޓީގަ ސޮއިކުރައްވާ ތަނުގަ ވެސް ހުންނަން ބޭނުންފުޅު ނުވެ، ރަސްކަމުގެ ކޮއިލް ދޫކުރައްވާ މަޖިލީސް ދޫކުރައްވާ ނިކުމެވަޑައިގެންނެވި. އެ ތަނުގަ ހުރުން ވެސް އެއީ ޚިޔާނާތެއްކަމުގަ ދެކެވަޑައިގެން. އަދި މި ބޭފުޅާއަކީ ވަރަށް މަޝްހޫރު ޅެންވެރިއެއްކަމުގަ ވީމަ، ރައިވަރު ލިޔުއްވާ ބޭފުޅެއްކަމުގަ ވާތީ، އަޅުގަނޑުމެން ތެރޭގެ މަޝްހޫރު ދަގަނޑު ދަހަނާގެ ރައިވަރުގަ މި ހާދިސާތައް ޒިކުރު ކުރާފައި އެކަމަށް ކުރެއްވި އިންކާރުގެ ވާހަކަ. އެހެންވީމަ އެހިސާބުން ފެށިގެން ދިވެހިރާއްޖޭގެ ރަސްކަމުގެ ފަރާތުން އިނގިރޭސިންނަށް ދައުވަތު ދީގެން ދިވެހިރާއްޖެ އިނގިރޭސިން ފައިބައިފި. އިނގިރޭސިން އަޅުވެތިކަމުގެ ދަށަށް ޕޯޗުގީޒުންނާ، މަލާބާރުންނާ، ހޮޅިންނާ، އަނދިރި އަނދިރިންނާ މި ހުރިހާ އެއްޗެއްގެ ތެރޭގަ ދިވެހިރާއްޖެ އެނބުރެމުން ދިޔައީ ނިކަމެތި ދުވަސްތަކެއްގަ. އިނގިރޭސި ޑްރާފްޓް ކޮށްގެން އައި ސީލްޑް ސިޓީގަ މުޢީނުއްދީނު ރަދުން ސޮއިކުރުމާއެކު އިނގިރޭސިން ހިމާޔަތުގެ އަޅުވެތިކަމުގެ ދަށަށް ދިޔައީ 1887 ޑިސެމްބަރު މަހުގެ 16 ވަނަ ދުވަހު. ވޯރާއިންގެ އިޤްތިޞާދީ އަޅުވެތިކަމާ، އިނގިރޭސިންގެ ސިޔާސީ އަޅުވެތިކަމުގަ އޮވެ، ފުރަތަމަ ބޮޑު ހަނގުރާމަ، ދެވަނަ ބޮޑު ހަނގުރާމަ ނިމިގެން ދިޔައިރުގަ، ދިވެހިރާއްޖޭގެ ރަށްތައް އޮތީ ބިކަވެގެން ގޮއްސަ، ބަނޑަށްޖެހިފަ، ކާނެ ބޯނެ އެއްޗެއް ނެތިފަ، ބޮޑުތަދާއެކު ދިވެހިން އެތައް ބަޔަކު ހާންތިވެ، ބަނޑަށް މަރުވެގެން ދިޔަ. ހަނގުރާމައިގެ ސަރަހައްދު ގޮތުގަ ރާއްޖޭގެ ދެކުނުން އައްޑޫ ބޭނުންކުރަމުންދާ، ރާއްޖޭގެ އުތުރުން ކެލާ ބޭނުންކުރަމުންދިޔަ އިނގިރޭސި. އެހެންމެ ދިވެހިރާއްޖޭގެ ދަތުރުކުރާ އޮޑިދޯނިފަހަރާ ދިވެހިރާއްޖޭގެ މަނަވަރުތަކަށް ބޭރުގެ ދުޝްމަނުންގެ ހަމަލާތައް އަމާޒުވެ، އެތައް ބަޔަކު ކަނޑުވެ މަރުވެގެން ގޮއްސާވަނީ ހަނގުރާމައިގެ ސަރަހައްދެއް ގޮތުގަ ދިވެހިރާއްޖޭގެ ދެކޮޅު ބޭނުން ކުރަމުން ދާތީ. މިތާނގަ ހިނގި އެތައް ބައިވަރު ހާދިސާތަކެއްގަ އެތައް ބައިވަރު ވީނުވީއެއް ނޭނގި ބަޔަކު ވަނީ މަރުވެގެން ގޮއްސަ. މި ނިކަމެތި ހާލަތުގަ ބޮޑު ހަނގުރާމަ ނިމިގޮސް، ދެވަނަ ބޮޑު ހަނގުރާމަ ނިމިގޮސް، މި ސަރަހައްދު ގައުމުތަކު ތެރޭގަ މިނިވަންކަމުގެ ޝުޢޫރާ އިޙްސާސް އައިސް، އިންޑިއާގަ މުސްލިމުން ނިކުމެ، އިންޑިއާގެ އިސްތިޢުމާރާ ދެކޮޅަށް ކުރި ހަނގުރާމައިގެ ތެރެއިން ދުނިޔޭގެ މި ސިޔާސަތުތަކަށް ބަދަލުވެ އައިސް، މި ސަރަހައްދުގަ ހުރި ބައެއް ގައުމުތަކަށް މިނިވަންކަން ދޭން އިނގިރޭސިން ނިންމި. އޭގެ ތެރޭގަ 1947ގަ މި މިނިވަންކަމުގެ ސިޔާސަތު ތެރޭގަ ވެސް ދިވެހިންނާ މެދު ގެންގުޅުއްވި ތަފާތު ސިޔާސަތެއް. 1947 އޮގަސްޓު މަހުގެ 14 ވަނަ ދުވަހު ޕާކިސްތާނު މިނިވަން ދައުލަތެއް ގޮތުގައި އިޢުލާނު ކުރި. ޖެހިގެން އައި ދުވަހު 1947 ވަނަ އޮގަސްޓު މަހުގެ 15 ވަނަ ދުވަހު ފުރިހަމަ މިނިވަން ޤައުމެއް ގޮތުގަ އިންޑިއާގެ މިނިވަންކަން އިޢުލާނު ކުރި. 1948 ވަނަ އަހަރުގެ ފެބްރުއަރީގަ ސްރީލަންކާ މިނިވަންކަން އިޢުލާނު ކުރި. އެހެނަސް ދިވެހިރާއްޖެ މިނިވަން ކުރާކަށް އިނގިރޭސިން ބޭނުމެއް ނުވި. ބައްލަވާ، ބޮޑެތި ބޮޑެތި ބައްރުތަކާއި ބިންތައް މީ. އެހެން ނަމަވެސް، ދިވެހިރާއްޖެއާ މެދުގަ އެމީހުން ދެކެމުން ގޮއްސާވަނީ، މި ތަނަކީ، މި ތަން އޮތްތަނާ، މިތަނުގަ ހުރި ޚާއްޞަ ސިފަތަކުގެ ސަބަބުން ދޫކޮށްލަން އެކަށީގެންވާ ތަނެއް ނޫން ކަމަކަށް. ރާއްޖެ މިނިވަން ކުރާކަށް އެމީހުން ބޭނުމެއް ނުވި. 1948 ވަނަ އަހަރުގެ އޭޕްރީލް މަހު 24 ވަނަ ދުވަހު ދިވެހިރާއްޖެ އިނގިރޭސިންނާ ސޮއިކުރަނީ ދާޚިލީ މިނިވަންކަމުގެ އެއްބަސްވުމެއްގެ މާނައަކީ ރާއްޖެ މިނިވަނެއް ނުވޭ. މިނިވަންކަން ދޭކަށް އޭރުގެ އިނގިރޭސިން ބޭނުން ނުވި ކޮންމެ ސަބަބަކާ ހުރެ މިދެންނެވި ކަހަލަ ސަބަބުތަކަށްޓަކައި. ކޮންމެއަކަސް އޭގެ އަށް އަހަރަށް ފަހު 1956ގަ ޑިސެމްބަރު މަހުގަ އައްޑޫ ގަން 100 އަހަރަށް ކުއްޔަށް ދޭން، އިނގިރޭސިންނަށް ދޭން، އޭރު ހުރި އިބްރާހިމް ފާމުލަދޭރި ކިލެގެފާނު އަނެއްކާވެސް އެއްޗެއްގަ ސޮއިކޮށްފަ. އޭނާ ހުރި ބޭރުގަ 100 އަހަރަށް އައްޑުއަތޮޅު ގަން ދޭން ސޮއިކުރިކަން އެނގެނީ އެއްބަސްވުމުގެ އެއްވެސް ތަފްސީލެއް ވާނުވާއެއް ދިވެހިންނަކަށް ނޭނގޭ. މާލޭގެ ތެރޭގަ ރައްޔިތުން މަޖިލީހު ތެރޭގަ އެކަމާ ދެކޮޅަށް ދެކޮޅަށް ބަހުސް ކުރެވި، ވަރަށް ހޫނުކޮށް އެއްކޮށް އަނެއްކޮށް ރައްދު ދެވި، ވަރަށް ބައިވަރު ފިތުނަތަކެއް ރާއްޖެތެރޭ ހިނގަމުން ދިޔަ. ވާން އުޅޭ ގޮތެއް ނޭނގެ، ވާންވީ ކިހިނެއްކަމެއް ނޭނގެ، މީގަ ހުރި އެއްޗެއް ނޭނގެ. އެހިސާބުން ފެށިގެން އެންމެ ބޮޑަށް އެވަރު އެކަމާ ދެކޮޅަށް ވަކާލާތު ކުރި ބޭފުޅަކީ އިބްރާހިމް ނާޞިރު. ޒުވާން ބޭފުޅެއް އޭރު. ކޮންމެއަކަސް މި ޒުވާބުގެ ތެރޭގަ، އެއް އަހަރު ދުވަހުގެ ތެރޭގަ، އިބްރާހިމް ފާމުލަދޭރި ކިލެގެފާނު އިސްތިއުފާ ދޭން ޖެހިވަޑައިގެންފި. އެއަށްފަހުގަ ދެން ވެރިކަމާ ބޮޑުވަޒީރުކަން މި ހަވާލުވަނީ އިބްރާހިމް ނާޞިރު، ދިވެހިރާއްޖޭގެ ބޮޑުވަޒީރު ވަޑައިގެން، އެހިސާބުން ފެށިގެން ހަގީގީ މިނިވަންކަމަކުން ދިވެހިރާއްޖެ އިނގިރޭސިން އަތުން މިނިވަން ކުރުމަށް މަސައްކަތް ފެއްޓި. ނާޞިރު ބޮޑުވަޒީރުކަމުގަ 2 މާރިޗް 1958ގަ 100 އަހަރަށް އިނގިރޭސިންނަށް ގަން ކުއްޔަށް ދިނުމަށް ސޮއިކުރި އެގްރިމެންޓް ގަބޫލު ނުކުރުމަށް ރައްޔިތުން މަޖިލީހުގެ އިއްތިފާގުން ފާސްކުރި. އެއީ އަހަރުން ގަބޫލު ކުރާ އެއްޗެއް ނޫން ކަމުގަ. އިނގިރޭސީންގެ މަޤްޞަދު ޙާޞިލް ނުވުމުން ދެން މަސައްކަތް ކުރީ ބައިބައިކޮށްފަ ވެރިކަން ކުރުމުގެ ސިޔާސަތު. ދިވެހިރާއްޖޭގެ ދެކުނުން ބައެއް ވަކި ދައުލަތެއް ގޮތުގަ މިނިވަންކަން އިޢުލާނުކޮށް، އިނގިރޭސިން ފަހަތުގަ ތިބެގެން އޭގަ ވެސް ދިވެހިން ޖެއްސި. އެހެންނަމަވެސް އެކަން ވެސް ﷲ ރަޙްމަތުން ވަނީ ޙައްލުވެގެން ގޮއްސަ. ރާއްޖޭގެ މައި ސަރުކާރަށް އިނގިރޭސީންގެ ނުފޫޒު ފޯރުވަން ފަސޭހަ ކުރުމަށްޓަކާ ދިވެހިރާއްޖެ ސަފީރަކު ފޮނުއްވި. ސަފީރު ފޮނުވީމަ ސަފީރު ބެހެއްޓީ ދޫނިދޫގަ. ބައްލަވާ، މިއަދު ސަފީރު އައިސް ސަފީރުގެ ގެ ހުންނަންވީ ކޮންތާކުކަން، އޭނަގެ ސަފާރާ، އޭނަގެ އެމްބަސީ އަޅަންވީ ކޮންތާކުކަން ގައުމުން ކަނޑައަޅަނީ. އޭރުގަ އިނގިރޭސި ސަފީރު އައިމަ ދިވެހިން ނިންމީ ބަހައްޓާނީ ދޫނިދޫގައި. ދޫނިދޫގަ އޭނަ ބަހައްޓާގެން، މީހުން ދޫނިދޫ ވަށާގެން، އޭނަ މައްލަވަކޮށް، މުޒާހަރާކޮށް، އެތައް ބައިވަރު އަހުވައެއް އޭނަ ދައްކާފަ. މާނަ ކުޑައިމިސް ތިމަންނަ ބޭނުން މިތާ ސަފީރަކު ހުންނާކަށް ކޮންމެ. އިބްރާހިމް ނާޞިރު ދެއްކި ވާހަކައާ ތެރޭގަ އެތައް ބައިވަރު ހުށައެޅުންތަކެއް ހުށައެޅުމުން ދިޔަ. އެހެންނަމަވެސް ނާޞިރު ވިދާޅުވިކަން ވަނީ މިނިވަންކަމުގެ ވާހަކަ ނޫން އެއްވެސް ވާހަކައެއް މީގެ ފަހުން އަޑެއް ނާހާނަން ތިމަންނަ. އިތުރު އެއްވެސް މަގެއް ނުދެއްކެވި. ބޮޑެތި ބާރުތައް މި އެހެންނަމަވެސް އެނޫން ކަމަކަށް ޖާގަ ނުދެއްވާނެކަން ވިދާޅުވި. އިތުރު ގޮތެއް ނެތްކަން އެނގި އެހިސާބުން ފެށިގެން މަސައްކަތް ފެށި. ދިވެހިންނަށް ދަތިކުރަމުން ދިޔައީ ދިވެހި ރާއްޖޭގެ އަމިއްލަ ބޭނުންތަކަށް މި އެއާޕޯޓަށް ޖައްސަމުން ދިޔަ ބޯޓުތައް ރާއްޖޭ ސަރުކާރު ބޭނުމަށް ބޭރުން ޖައްސަން އައި ބޯޓެއް ޖައްސާކަށް އިނގިރޭސިން ހުއްދައެއް ނުދީ. ނާޞިރު ވިދާޅުވީ އިނގިރޭސިން ބަލަހައްޓަމުންދާ އެއާޕޯޓަކީ އެމީހުން ހުއްދަ ނުދިނީކަށް ނުޖެއްސޭނެ އެކަމަކު އަނެއް ދުވަހު އެއާޕޯޓުން ދަގަނޑު ފިލާގަނޑެއް ނައްޓާލައިފި. ދަގަނޑު ފިލާ އެއާޕޯޓުން ނައްޓާލީމަ އިނގިރޭސިން އައިސް ނާޞިރު އަރިހުގަ ބުނިކަމަށް ވަނީ އެއާޕޯޓުން ފިލާ ނައްޓަން ފަށައިފިއޭ. އަނެއްދުވަހު ދެވަނަ ފިލާ ނައްޓާ، އަނެއްދުވަހު ތިންވަނަ ފިލާ ނައްޓާ، ދަގަނޑު ފިލާތައް ވާނުވާއެއް ނޭނގި އެއާޕޯޓުން ނެއްޓެން ފަށާފި. އިސާހިތަކު ދަގަނޑު ފިލާތައް އުފުރާފަ، ދިވެހިން ނިކުމެ ދިވެހިރާއްޖެ ތާރުއަޅާ އެއާޕޯޓު އަޅާފި. އިނގިރޭސިން އަތްދަށުން އެއާޕޯޓުވެސް މިނިވަން ކުރި. ދިވެހިންގެ ބޭނުމަށް ޖައްސަން ހުއްދަ ނުދިނީމަ، ނިކުމެ އަމިއްލަ އެއާޕޯޓުވެސް އެޅި. އެހެންވީމަ އެއީ މިނިވަންކަމަށްޓަކާ މަސައްކަތްކުރި ދުރުވިސްނޭ މީހުން މަސައްކަތްކުރާފައި ގޮތަކީ. އެއަށްފަހުގަ ރާއްޖޭގަ ތިބި ވޯރާ ވިޔަފާރިވެރިން ކަންތަކާ ކުރިމަތިލައްވާ، ރާއްޖޭގަ ވިޔަފާރި ކުރަން ވޯރާ ވެރިންނަށް ދީފާވާ ހުއްދަ ބާތިލު ކުރެވި، ނާސިރުގެ ބޮޑުވަޒީރުކަމުގަ އެމީހުން ހުށައަޅަމުން ދިޔަ އެއްވެސް ދޮލަނގެއް، އެއްވެސް ކާއެއްޗެއް، އެއްވެސް ހަދިޔާ ގަބޫލެއް ނުކުރައްވާ، މިނިވަންކަމުގަ ބާރުގަ ހުންނެވި މި ޤައުމުގެ ޢިއްޒަތާ އަބުރަށްޓަކާ ދިވެހި ރާއްޖޭގަ 105 އަހަރު ވަންދެން، 105 އަހަރު ވަންދެން ވަކި ހިއްޕާފައި ވޯރާ ވިޔަފާރިވެރިންގެ ވިޔަފާރި ނިމުމަކަށް ގެންނެވި. އެއީ 1962ގަ. އިނގިރޭސިންނާ މަޝްވަރާކޮށް 1965ގަ ޖުލައި 26 ވަނަ ދުވަހު އިނގިރޭސިންނާއެކު ހިމާޔަތުގެ އެއްބަސްވުން ނިމުމަކަށް ގެންނަވާ ދިވެހިރާއްޖެ މިނިވަންކަން އިޢުލާނުކުރި. ރާއްޖެ ފުރިހަމަ މިނިވަންކަން ލިބުނު ދުވަހު ޖުލައި މަހުގެ 26ގަ 1965ގަ އިނގިރޭސިވިލާތާ ދިވެހިރާއްޖެއާ ޑިޕްލޮމެޓިކް ގުޅުން ޤާއިމުކުރުން ހަމައެއާއެކު ސްރީލަންކާ ދިވެހިރާއްޖެ ޑިޕްލޮމެޓިކް ގުޅުން ޤާއިމުކުރި. އެހެން ނަމަވެސް އަވަށްޓެރި އިންޑިއާ ކޮންމެ ސަބަބަކާ ހުރެ އެކަން ގަބޫލެއް ނުކުރި. އިޙްސާންވެރިން ދެން ކަން ހިނގާ ގޮތަކީ ދިވެހިރާއްޖެއަކީ ވަރަށް ކުޑަ ގައުމެއް. މީހުންގެ ބޯ ގުނީމަ. އެހެންނަމަވެސް ދިވެހިރާއްޖެ ދުނިޔޭގެ ތާރީހު ދައްކާފައި ނަމޫނާތަކަށް ބަލާއިރުގަ ކަނޑުގެ ބާޒާ ހަނގުރާމަ ކުރަނީ، އިނގިރޭސިންނާ ހަނގުރާމަ ކުރަނީ، ޕޯޗުގީޒުންނާ ހަނގުރާމަ ކުރަނީ، މި ސަރަހައްދުގައި ބޮޑެތި ބޮޑެތި ރަސްރަސްކަލުންނާ ހަނގުރާމަ ކުރަނީ. އެހެންވީމަ ދިވެހިރާއްޖެއަކީ ބައިމަދު ކަމުގަ ވިޔަސް ހައިބަތު ބޮޑު ވަރަށް ވަރުގަދަ ގައުމެއް. އެހެންނަމަވެސް ނާސިރު ހެއްދެވި ގޮތަކީ އަބަދުވެސް އެއްކަލަ ބޮޑުއެތި ކުޑައެތި ކާލާ އުސޫލު އޮންނާތީ އަވަސް އަވަހަށް ހެއްދެވި ގޮތަކީ މިނިވަންކަން އިޢުލާނު ކުރުމަށްފަހު ޅަފަތުގައި ދިވެހިރާއްޖޭގެ މިނިވަންކަން ގެންގޮސް އަލިފްދާލަށް ހުށައެޅި. ރާއްޖެ ކުޑަކަމާއެކު އަލިފްދާލު މަޖިލީސް ތެރޭގަ ބަހުސް ކުރޭތީ މިތަން މީހުންނޭ މިހެން މިހެން ނެވާނެ ދުވަސްކޮޅު މިހެން ވެދާނެ. އެންމެ ފަހުން އައިސް އަލިފްދާލުގަ ދިވެހިރާއްޖެއަކީ މިނިވަން ދައުލަތެއް ކަމަށް ޤަބޫލު ކުރެވި. އެހިސާބުން ފެށިގެން މި ސަރަހައްދުގެ ހުރިހާ ގައުމަކުން އަދި އެހެން ގައުމުތަކުން ދިވެހިރާއްޖޭގެ މިނިވަންކަން ޤަބޫލު ކުރެ ދިވެހިރާއްޖޭގެ މިނިވަން ދައުލަތެއް ގޮތުގަ ބައިނަލްއަޤްވާމީ މުޖްތަމަޢުގަ ބަލައިގަނެވެން ދިޔަ. މީ ދިވެހިންގެ ތާރީހު ހިނގާފައި ހުރި ބައެއް ކަންކަން އަޅުގަނޑުމެން ހަނދާން އާކޮށްލުމަށްޓަކާ ހިއްސާ ކުރެވި މިދިޔައީ. ފަހުގެ ތާރީހަށް އަޅުގަނޑުމެން ނަޒަރު ހިންގާލާ އިރުގަ، 1988 ވަނަ އަހަރު ނޮވެމްބަރު މަހުގެ 3 ވަނަ ދުވަސް އަޅުގަނޑުމެން ދެކެފައިވާ މަންޒަރެއް އަޅުގަނޑުމެން ތެރެއިން ގިނަ މީހުން ހަމަގައިމުވެސް އަޅުގަނޑުމެން ދުނިޔޭގަ ތިބީ މިއިރު ކުޑަޔަސް. ކުށެއްނެތް މައުސޫމް އެތައް ބަޔަކު ވަނީ ފުރާނަ ދޫކޮށްފަ. މާލެ އަރާ، މާލޭގެ ހުރުމަތް ކަނޑާ، މިސްކިތްތަކުގެ ހުރުމަތް ކަނޑާ، ގޭގެއަށްވަދެ މީހުން ރަހީނުކޮށް، އެތައް ދިވެހިންނެއް ވަނީ ޝަހީދުކޮށްފަ. އެދުވަހުވެސް އެމީހުން ވިސްނާދެމުން ދިޔައީ ކޮންމެސް ބަޔަކު ދިވެހިރާއްޖެ ނިކަމެތިންނާ ބައިވެރިވާނެ. އެކަން ބައްލަވާ ލޮބުވެތި އިއްޒަތްތެރި އަޚުންނާ އުޚްތުން. ދިވެހި ރައްޔިތުންނެއް ދިވެހިރާއްޖެ ޚިޔާނާތްތެރިވެފައި، އާންމު ރައްޔިތުންނެއް، ރައްޔިތުންނެއް ބައިވެރިވެފައި ބޭރުން އަރާފައި އެއްވެސް ބާރަކާއި. ވެރިކަމުގެ ދަހިވެތިކަމުގަ އިސްކޮށްތިބި މީހުން އެ ގައުމު ވިއްކާފަ އޮތީ. އެހެންނަމަވެސް ދިވެހި ރައްޔިތުން ހުރިހާ ހާލަތެއްގަވެސް ރާއްޖޭގެ މިނިވަންކަމާ ގުޅުން ހުރި ކޮންމެ ހާލަތެއްގަ އަޅުގަނޑުމެން ފެނިފައިވަނީ އެންމެ އެކައްޗެއް ކިޔާ މަންޒަރު، އެންމެ އެއްގަލަކަށް އަރާ މަންޒަރު، މި ޤައުމުގެ ކަރާމަތާ އިއްޒަތް ހިމާޔަތްކޮށް ދެމެހެއްޓި މަންޒަރު. އެދުވަހުގަވެސް ބޭރުން އެރި މީހުންނަށް ވިސްނާދީފަ އޮތީ ރާއްޖޭން ބަޔަކު ގުޅި އިސާހިތަކު ވެރިކަން ވެއްޓިގެން ދާނެ. އެހެންވެ ކަންބޮޑުވާކަށް ނުޖެހޭނެ. އެހެންނަމަވެސް އެމީހުން ވަނީ އެ ޖަރީމާވެސް ހިންގާފަ. މާޒީގަ ދިވެހިން ތަޖުރިބާކުރި ވެރިކަން ހޯދުމަށާ، ވެރިކަން ދެމެހެއްޓުމަށް ދަހިވެތިކަމުގެ ބޭރު އެކި ބާރުތަކާއެކު، ދިވެހިން ހަދާފައިވާ ސިއްރު އެކި އެކި އެޖެންޑާތަކުގެ ތެރެއިން ދިވެހިންގެ ވެރިކަން ވަނީ ބީވެގެން ގޮއްސަ. ބިދޭސީ ބާރުތަކުން ޑްރާފްޓްކޮށްގެން ގެނަ ކޮންމެ ގޮތަކަށް އެ އޮތްކަމުގަ ވިޔަސް، މާބޮޑު ބެލުމެއް ނެތި ސޮއިކޮށްލަނީ. ދެން އެމީހުން ވަރަށް ބޮޑު ގައުމެކޭ، އަހަރުމެން ކުރާނެ ކަމެއް ނޯންނާނެ. އެމީހުން އެރިޔަސް. އެކަމަ ދިވެހިން ދައްކާފަ ތިޔަ ނަމޫނާ އަޅުގަނޑަށް ބޭފުޅަކު ވިދާޅުވި ތާރީޚީ ހާދިސާއެއް. މި ސަރަހައްދުގެ ތަންކޮޅެއް ބޮޑު ގައުމެއް ޗައިނާއެކޭ. ސީނުކަރައެކޭ. ސީނުކަރައިން މި ސްރީލަންކާ ހިފިކަން ވަނީ. ސްރީލަންކާ ހިފާ، ސްރީލަންކާގެ ވެރިކަން އަތުލާ، ލަންކާގެ ރަސްގެފާނު ކޮށްޓަކަށް ލާގެން، އެތާނގެ އަސްކަރިއްޔާގެ މީހެއްގެ ބޯ ކަނޑާގެން، އެ ކޮށްޓާ އެއްކޮށް ރާއްޖެ ގެނާކަން ވަނީ. ރާއްޖޭގެ ރަސްގެފާނަކާ ދައްކާ ބުނި، ކަލޭސް އަހަރުންނާ ބޯނުލަނބަންޏާ މިހެންނޭ ހަދާނެ. ކަލޭ މާ ބޮޑު ގައުމެކޭ މިތި. ބުނި ތިމަންނަ ބޯނުލަނބާނަމަ ހަނގުރާމަ ކޮށްގެންސް ތިމަންނަ ގައުމު ދިފާއު ކުރާނެ. ޗައިނާ އިނގޭތޯ މި. ސީނުކަރަ. އައިމަސް ދިވެހިން ނުބުނެ އާ. ކަލޭމެން ތިހެން ހަދާ އަހަރުން ބިރުގަނެގެން ނޫން. އަޅުގަނޑުމެން އޮންނަނީ ނަޞްރު. ނޫނީ ހަމަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޝަހީދުވުން. އެހެން ބައިމަދު ކަމަކުން، ބޯމަދު ކަމަކުން އިސްޖެހި ބައެއް ނޫން ދިވެހިންނަކީ. ކިތަންމެ ބޮޑު ބާރެއް ކުރިމަތީގަސް ދިވެހިން ދައްކާފަ އޮތީ އެ ނަމޫނާ. ނުބުނޭ، މީނި ގައުމެއް އައިސް އަހަރުމެން ކިހިނެއް ކުރާނީ؟ އެހެނެއް ނޫން ބުނަން ޖެހެނީކީ. އަހަރުމެންނަށް ކުރެވޭނެ ކަންކަން ހުންނާނެ. ހަމަ ގައިމުވެސް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތުގަ ލިބެން އޮތް މަތިވެރި މަޤާމަކަށް ހުރަހެއް ނޭޅޭނެ ބޭރު އެއްވެސް ބާރަކަށް. އަޅުގަނޑުމެންގެ ޒިންމާއަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަންގަވާފަ ގޮތަށް އަޅުގަނޑުމެންގެ ހިމާޔަތުގަ މަސައްކަތް ކުރުން. ނަތީޖާއަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ނެރުއްވާ އެއްޗެއް. ބަދުރު ހަނގުރާމާގަ ވަރަށް މަދު ބައެއްގެ މައްޗަށް ﷲ، ވަރަށް ގިނަ ބައެއްގެ މައްޗަށް މަދު ބަޔަކަށް ނަޞްރު ދެއްވި. ރާއްޖެ ހިނގާފަ ހުރި ތާރީޚީ ހާދިސާތަކަށް ބެލިޔަސް ފެންނާނެ މި ބޮޑެތި ބާރުތަކުގެ މައްޗަށް މަދު މަދު މީހުން ޓަކާ ﷲ ސުބްޙާނަހޫ ދެއްވި ނަޞްރާ ކާމިޔާބު. އެހެން އަދަދެއް ނޫން މުހިއްމީ. އީމާންކަމާ، ދީންވެރިކަމާ، ތަޤްވާވެރިކަމާ، އިޚްލާޞްތެރިކަން މުހިއްމީ. އެހެން ވެއްޖެ ކަމުގަ ވާނަމަ، ނަޞްރަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެންނަށް ކަނޑައަޅުއްވާ ދެއްވާފަ ކަމެއް ކޮންމެސް އެއްގޮތެއް. އެހެންވީމަ މި ހުރިހާ ކަމަކާ އެކުގަ އަޅުގަނޑުމެންގެ ބާރު އެކި ދުވަސްތަކުގަ ގެއްލި ސުވާލު އުފެދޭ ކަންކަން އުފެދިފަ ވަނީ. މިއަދު އަޅުގަނޑުމެން އަނެއްކާވެސް މި ސުވާލުތައް އެބަ އުފައްދަން ޖެހޭ. ލޮބުވެތި ޢިއްޒަތްތެރި އަޚުންނާ އުޚްތުން، ދިވެހިރާއްޖޭގެ މިނިވަންކަމުގެ ވާހަކަޔާ، މިނިވަންކަމަށް ކަންބޮޑުވުމާ، މިނިވަންކަމުގެ އިޙްސާސް ވާހަކައެއް ދިވެހިރާއްޖޭގެ ކޮންމެ ރައްޔިތަކަށް ވެސް ދެއްކޭނެ ވާހަކައެއް. އެއީ މީ ވަކި މީހެއްގެ އަމިއްލަ ވަޒަނެއް ނޫން. މީ އަޅުގަނޑުމެން ކޮންމެ މީހެއްގެ ވަޒަން. އެއްވެސް މީހަކަށް އިސްކަމެއް މިތާ ނޯންނާނެ. އަޅުގަނޑުގެ ހައިސިއްޔަތު، ތިބޭފުޅުންގެ ހައިސިއްޔަތަކީ އިތުރު ހައިސިއްޔަތެއް ނޯންނާނެ މިތާ. ދިވެހި ރައްޔިތެއްގެ ހައިސިއްޔަތު. އެހެން އެ ވާހަކަ ދެއްކޭނެ ކޮންމެ މީހަކަށް ވެސް. އެއީ މީހެއްގެ ވާހަކަ ދެއްކުމެއް ވެސް ނޫން، ބައެއްގެ ވާހަކަ ދެއްކުމެއް ވެސް ނޫން. އަޅުގަނޑުމެންގެ ވާހަކަ ދެއްކުން. އަޅުގަނޑުމެންގެ ކަންބޮޑުވުން އެއީ. އެހެންވީމަ، ތާރީޚަށް ނަޒަރު ހިންގާލާއިރުގަ، މިއަދުވެސް އަޅުގަނޑުމެން އެ ވާހަކަ މިއޮތީ ދައްކަން ޖެހިފަ. މިއަދު އަޅުގަނޑުމެން އުފެދޭ ސުވާލަކީ، ތާރީޚު އަލުން އެނބުރި އަނެއްކާ އިޢާދަ ވަނީ ބާވައޭ؟ ސިއްރު ސިއްރުން ހިނގާފަ ހުރި ކަންތައްތަކުގެ ސުންޕާކަން ދިވެހިންނަށް ތާރީޚު އައިސް އޮތްއިރުގަ، އަނެއްކާ ވާން މިއުޅެނީ ކިހިނެއްބާވައޭ؟ ހަމަ ގައިމުވެސް މިއަދު ދިވެހިން ތެރެއިން ވަރަށް ގިނަ ބަޔަކު އެ ސުވާލު އެބަ އުފައްދާ. ހާމަނުކުރެވޭ ސިއްރު އެގްރިމެންޓް ދަށުގަ ދިވެހި ރާއްޖޭގަ ބޭރުން ކިތަން އަސްކަރިއްޔާގެ މީހުން ތިބިތޯ ސުވާލު އުފެދިފަ މިއަދު އޮތީ. ބިރުވެރިކަމާ ނާމާންކަން އައިސް މިއޮތީ. އެމީހުން އަޅުގަނޑުމެންނާ ދޭތެރޭ ކަންތައް ކުރާނީ ކިހިނެއްތޯ ކުރީގަ ކަންތައް ކުރި ގޮތަށް ބަލާފަ އަޅުގަނޑުމެން ތަޖުރިބާއިން އެބައި. އަޅުގަނޑުމެން ގައިގަ ކަށި ޖަހާފަ ހުރީ އެއްފަހަރު ދެފަހަރަކު ނޫން. އެހެންވީމަ، ދެންވެސް ކަށި ޖަހާފާނެ ކަމުގެ ވިސްނުން އަޅުގަނޑުމެން އޮންނަން ޖެހޭނެ. ދިވެހި ރާއްޖޭގެ މިނިވަންކަމަށް ބުރޫ އަރާ ފަދަ އެއްވެސް ކަމެއް އަޅުގަނޑުމެން ތެރޭގަ ހިނގުމަށް އަޅުގަނޑުމެން ޖާގަ ދީގެން ނުވާނެ. އެކަމުގަ އަޅުގަނޑުމެން ވިސްނާ ފިކުރު ކުރަން ޖެހޭނެ. އެއީ ޤައުމީ އަބްޠާލުންނަކީ އަޅުގަނޑުމެންގެ އުއްމަތުގެ، އަޅުގަނޑުމެން ޤައުމުގެ އެއްވެސް ބައެއް ގެއްލިގެން ދިއުމަށް ޖާގަ ނުދޭ މީހުން. އަޅުގަނޑުމެން ދިރިތިއްބާ ހަންދެމިޔަސް ބައްލަވާ، ސުލްޠާން ޢަބްދުލް ޙަމީދު އައްސާނީ ބައިތުލް މަޤްދިސް ހޯދުމަށްޓަކާ އޭރު ޔަހޫދީން ކުރި މަސައްކަތުގެ ތެރެއިން އެތައް ބައިވަރު ހުށަހެޅުންތަކެއް ހުށަހެޅި. ޢުސްމާނީ ޚިލާފަތުގެ ދަރަނި އެތައް މިލިއަން ރުފިޔާއަކަށް އަރާ، އެތައް މިލިއަން ޕައުންޑަކަށް އަރާފަ އޮތް އިރުގަ ވެސް، އެ ހުރިހާ އެއްޗެއް ދައްކާދޭން ބުނި، އަދި ކޮބާތޯ ރަސްގެފާނުގެ ޖީބަށް ވެސް ބައެއް ލާދޭން ބުނި، އަދި ކޮބާތޯ ބިންތަކާ އެއްޗެހި ވެސް ދޭން ބުނި، ހަމައެކަނި ފަލަސްޠީނަށް ޔަހޫދީން ހިޖުރަ ކުރަން ހުއްދަ ދޭށޭ. މާބޮޑު ކަމެއް ނޫން ކުރަން ޖެހެނީކީ. ޢުސްމާނީ ޚިލާފަތަށް ޔަހޫދީންނާ ގުޅިގެން ކޮމްޕެނީއެއް އުފެއްދަންވީއޭ، ކޮމްޕެނީއެއް ހުޅުވަންވީއޭ، ޔުނިވަރސިޓީއެއް ހުޅުވަންވީއޭ، މިކަހަލަ ހުށަހެޅުންތައް ހުށަހެޅި. ޔުނިވަރސިޓީ ކީއްކުރަންތޯ؟ ފަލަސްޠީނު ދަރިން ކިޔަވަންވީ ޔުނިވަރސިޓީއެއް. ފަލަސްޠީނު ބިމުގަ ޔަހޫދީ ދައުލަތެއް ޤާއިމް ކުރުމަށް އެ ދައުލަތް އެއީ ޢުސްމާނީ ޚިލާފަތަށް ޖިޒީ ދައްކާގެން ތިބޭ، ޢުސްމާނީ ދައުލަތުގެ ދަށުން ހިނގާ އަޅުވެތިކަމުގެ ފާޑެއްގެ މިނިވަންކަމުގެ ދައުލަތެއް. ދައުލަތަށް ޖިޒީ ދައްކާ ގޮތަށް. އެ ޖިޒީގެ ސަބަބުން ޢުސްމާނީ ޚިލާފަތުގެ ހުރިހާ ދަރަންޏެއް އެއްކޮށް އަދާވެގެން ދާ ވަރުގެ މުދަލާ ފައިސާ އަހަރަކުން އަހަރަށް ގުނަވެގެން ބޮޑުވެގެން ދާ ގޮތަށް ހުށަހެޅީމަސް ބުނީ ނޫނެކޭ. އެންމެ ފަހުން ހުރިހާ ހުށަހެޅަމުން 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 ގޮސް ހުރިހާ ކަމަކަށް ނޫނެކޭ ބުނި. އެއްވެސް ގޮތަކުން އެއްވެސް މަގެއް ޢަބްދުލް ޙަމީދު ސާނީ ނުދެއްކި. ހަމަ އިބްރާހިމް ނާޞިރު ވިދާޅުވީ، އޭރުގަ ޔަހޫދީންގެ އެންމެ އިސްކޮށް ހުރި މީހާ އެއީ ހަރްޒަލް، އޭނަ ކައިރި ބުނާށޭ، ފަލަސްޠީނުގެ ވާހަކަ، ފަލަސްޠީނަށް ޔަހޫދީން ވަޒަންވެރިވުމުގެ ވާހަކަ މިއަދަށްފަހުގަ އެއްވެސް ހާލެއްގަ ދައްކާގެން ނުވާނެ. އެ މައުޟޫޢު، އެ ފައިލް ބަންދުކުރިއޭ. އެ ވާހަކަ ނުދެއްކޭނެ. ޔަހޫދީން އެމީހުންގެ މިލިއަންތައް ޖީބަށް އަޅާގެން ތިބޭށޭ. އަހަރުމެން އަހަރުމެންގެ ބިމެއް ދޫ ނުކުރާނަމޭ ވިދާޅުވި. އެއަށްފަހުގަ ޢަބްދުލް ޙަމީދުގެ މަޝްހޫރު ކަލިމަ، ދުނިޔޭގެ ތާރީޚުގަ ރަން އަކުރުން ލިޔެފައިވި ކަލިމަ ވިދާޅުވި، ތިމަންނައަކަށެއް، فإني لا أستطيع أن أتخلى عن شبر واحد من الأرض، ބިމުގެ އެންމެ ކާވަތަކުން ވެސް ދޫކޮށްލުމަކީ، އެންމެ ކާވަތެއް ވެސް ދޫކޮށްލުމަކީ، ތިމަންނައަށް ކުރެވޭނެ ކަމެއް ނޫނޭ. فهي ليست ملك يميني، އެއީ ތިމަންގެ އަމިއްލަ މިލްކެއް ނޫނޭ. ތިމަންގެ އަޅުވެތިކަމުގެ ދަށުގައިވާ ތަނެއް ނޫނޭ. بل ملك الأمة الإسلامية، އެއީ މުޅި އިސްލާމީ އުއްމަތުގެ މިލްކެކޭ. جاهدت في سبيلها، އެ ބިން މިނިވަން ކުރުމަށްޓަކާ އުއްމަތް ވަނީ ޖިހާދު ކޮށްފައޭ. وروتها بدمائها، އެ ބިން ހިމާޔަތްކުރުމަށްޓަކާ މުސްލިމުންގެ ލޭ ވަނީ ޤުރުބާންކޮށްފައި. فليحتفظ اليهود بملايينهم، އެމީހުން އެމީހުންގެ މިލިއަންތަކަށް ރައްކާތެރިން ފޮރުވައިގެން ތިބޭށޭ. އަހަރުމެން އެންމެ ރުފިޔާވެސް ބޭނުމެއް ނޫނޭ. فإذا مزقت دولة الخلافة، ތިމަންގެ މި އިސްލާމީ ޚިލާފަތުގެ ދައުލަތް ނެތް ދުވަހަކުން އެމީހުންނަށް ޔަހޫދީން ފަލަސްޠީނުގެ ބިން ހިލޭ ލިބޭ ދުވަސް އަންނާނެ. އެހެނަސް، فأما أنا حي، ތިމަން ދިރިހުއްޓަ، فإن عمل المبضع في بدني لأهون علي من أن أرى فلسطين قد بترت من الدولة الإسلامية. ވިދާޅުވަނީ، ތިމަންގެ ގުނަވަންތައް ބުރިބުރި ކުރުން ވެސް ތިމަންނެ މާ ފަސޭހަވޭ ފަލަސްޠީނު އިސްލާމީ އުއްމަތުން ވަކިވެގެން ދާތަން ފެނުމަށްވުރެ. وهذا أمر لا يكون، މީ ދުވަހަކުވެސް ވާނެ ކަމެއް ނޫނޭ. ތިމަން ދުނިޔޭގަ ހުއްޓަ، إني لا أستطيع الموافقة على تشريح أجسادنا، އަހަރުމެންނަކަށް އެއްބަހެއް ނުވެވޭނެ. ونحن على قيد، އަހަރުމެންނަކަށް އެއްބަހެއް ނުވެވޭނެ އަހަރުމެން ދިރިތިއްބާ އަހަރުމެންގެ ހަމާ ކައްޓާ ވަކިކޮށް ފުނާއަޅާކަށް. އެ ފުރުޞަތެއް ނުދެވޭނެ. އެއީ ޤައުމީ އަބްޠާލުންނަކީ. އެއީ ދީނުގެ ޖިހާދު ކުރި ބޭކަލުންނަކީ. އެއަށްފަހުގަ ޔަހޫދީންނަށް ކަށަވަރު ޢުސްމާނީ ޚިލާފަތް އޮއްވާ އެމީހުންނަށް ފަލަސްޠީނު ބިމުން ކާވަތެއްވެސް ނުލިބޭނެކަން. ދެން މަސޭ ކުރި ޚިލާފަތް ވައްޓާލި. އެއަށްފަހުގަ ފަލަސްޠީނުގެ ބިނަށް އެމީހުން ވެރިވެގަތީ. ލޮބުވެތި ޢިއްޒަތްތެރި އަޚުންނާ އުޚްތުން، މިއަދު އަޅުގަނޑުމެން ވިސްނާ ފިކުރު ކުރަންވީ. ދިވެހި ރާއްޖެ އޮތްތަން ބަދަލެއް ނުވޭ. ދިވެހި ރާއްޖެ މީހުން ކަޅި އަޅަމުން ދިޔަ ތަނުގައި ދިވެހި ރާއްޖެ މިހާރުވެސް މިއޮތީ. ރާއްޖެ އެހެން ތާކަށް ނުދޭ. މި ރާއްޖެ އޮތްތަނުގެ ސަބަބު މުހިއްމުވާނަމަ، އޭރުގަވެސް އޮތްތަން ރާއްޖެއަކީ. ރާއްޖޭގެ ރީތިކަމުގެ ސަބަބު މުހިއްމުވާނަމަ، އޭރުވެސް ރީތިކަމުގަ ރާއްޖެ އޮތީ. ރާއްޖޭގެ މުއްސަނދިކަމުގެ ސަބަބު މުހިއްމުވާނަމަ، ރާއްޖެ މިހާރުވެސް އޮތީ މުއްސަނދިކަމު. ކޯޗިތޯ ބަދަލުވީ؟ އެއްވެސް އެއްޗެއް ބަދަލެއް ނުވޭ. އަޅުގަނޑުމެންނަށް ހަނގުރާމަ ކުރެވޭ އުސްލޫބުތަކާ ވައްޓަފާޅިތައް ބަދަލުވީ، ދަހިވެތިކަމާ ލޯއެޅުމާ ހުރިހާ އެއްޗެއް ހުރި ހިސާބުގަ އަޅުގަނޑުމެން ވިސްނާ ފިކުރު ކުރަންޖެހޭނެ. ރާއްޖެ އޮތްތަނުގަ އޮތީ، ރާއްޖެ މުހިއްމުވާ ހިސާބު އިޤްތިޞާދީ ގޮތުން ބެލިޔަސް، އަސްކަރީ ގޮތުން ބެލިޔަސް، ރާއްޖެ އޭރުގަ އޮތް މުހިއްމު ތަނުގަ ރާއްޖެ އެއްވެސް އަތަކަށް ނުޖެހި މިއޮތީ. އެހެންވީމަ، އެ މުހިއްމުކަން އޭރު އޮތިއްޔާ، އެ މުހިއްމުކަން މިއަދުވެސް އޮންނާނެކަން އަޅުގަނޑުމެން ދެނެތިބެން ޖެހޭނެ. ހަމަ އެއާއެކުގަ އަޅުގަނޑު މިއަދު ވިސްނާ ފިކުރު ކުރަންވީ، އާރާއި ބާރާއި ހަތިޔާރުގެ ބާރުވެރިކަމާ އެކުގަ، ދިވެހިރާއްޖޭގެ މިނިވަންކަމާ މެދުކެނޑުމެއްނެތި ބޮޑެތި ބާރުތަކުން ތޮޅެމުން ދިޔައިރުގަވެސް، މިނިވަން ޤައުމެއް ގޮތުގަ ދިވެހިރާއްޖެ އޮތީ ކީއްވެހޭ؟ މި ވިސްނާ ފިކުރު ކުރަންޖެހޭ ކަންކަން. އަޅުގަނޑުމެން އަތުގަ އާރާ ބާރު ނުފޫޒު އޮވެގެންހޭ، ބަޑިއާ ހަތިޔާރު ހުރެގެން ހެއްޔޭ؟ މި ޒަމާނުގަ ބާރުގަދަ އެތައް ޤައުމެއްގެ ޗާޓުތަކަށް ބަދަލުވެސް، މި ދުވަސްވަރުގެ ތެރޭގަ މި ސަރަހައްދު ޤައުމުތަކުގެ ޗާޓުތަކަށް ބަދަލުވެސް، ބައެއް ޤައުމުތަކުގެ ނަން ބަދަލު ކުރަން ޖެހިފަ ދިޔަސް، ދިވެހިރާއްޖެ، ދިވެހިރާއްޖެ ގޮތުގަ، ދިވެހިރާއްޖެ އޮތްތަނުގަ މި ވަޠަން އިސްލާމީ ޤައުމެއް ގޮތުގަ، އެއް ވަޠަނެއް ގޮތުގަ ދެމިއޮތީ ކީއްވެހޭ؟ މީ އަޅުގަނޑު މިއަދު ފިކުރު ކުރަން ޖެހޭ ނުކްތާތައް. ދުނިޔޭގެ ނަން މަޝްހޫރު ބޮޑެތި ބާރުތަކުގަ ނަޞާރާދީން ފެތުރުމަށްޓަކާ، ޕޯޗުގީޒުން ކުރި މަސައްކަތުގެ ތެރެއިން މި ސަރަހައްދުގެ އެތައް ޤައުމެއްގަ ނަޞާރާދީން ފަތުރާ ދިވެހިރާއްޖޭގެ ބައެއް ރަސްރަސްކަލުން ނަޞާރާދީނަށް ވަދެ، ރަސްކަމުގެ ކޮއިލުތެރެއިން ރަސްރަސްކަލުންގެ ތެރެއިން ދަރިން ނަޞާރާދީނަށް ވަދެ، ނަން ބަދަލުކޮށްގެން ދިޔައިރުގަވެސް މި ވޭތުވެދިޔަ ދިގު ތާރީހު ތެރޭގަ ސައްތައިން ސައްތަ އިސްލާމީ ޤައުމެއް ގޮތުގަ މި ހުރިހާ ބާރުތަކެއްގެ ތެރޭގަ ދިވެހިރާއްޖެ އޮތީ ކީއްވެތޯ؟ ސުވާލު އުފެދޭ ކަންކަން މި އަޅުގަނޑު ވިސްނާ ފިކުރު ކުރަންޖެހޭ ކަން. ކޮން ބާރެއް އޮވެގެންތޯ؟ ކެނޑިނޭޅި ހިނގަމުންދިޔަ ޞަލީބީ ހަނގުރާމަތައް މިތަނަށް އައިސް އަޅުގަނޑުމެން ތެރޭގަ ކުރަމުންދިޔަ މަސައްކަތް، އެތައް މަސައްކަތެއް ކުރިއިރުގަސް، މި ސަރަހައްދުގެ މިހިރަ ބޮޑެތި ޤައުމުތަކުގެ އެހެރީ އެމީހުންގެ ފައްޅިތަކާ އެމީހުންގެ ދީން ފަތުރާފަ އެކަމަށް ދިވެހިރާއްޖެ އޮތީ ސައްތައިން ސައްތަ އިސްލާމީ ޤައުމެއް ގޮތުގަ. އެއީ ދިވެހިން އެ ޢަޤީދާ އިޚްތިޔާރު ކުރީމަ، ދިވެހިން އެގޮތަށް ބޭނުންވީމަ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެ ހުރިހާ ބާރުތަކެއް ކުރިމަތީގަ ދިވެހިންނަށް ވަނީ ދިވެހިންގެ ޝަޚްޞިއްޔަތާ ދިވެހި ޤައުމުގެ ހުވިއްޔަތު އެގޮތުގަ ސާބިތުކޮށްދެއްވާފަ. މިއަދު އަޅުގަނޑު ވިސްނާ ފިކުރު ކުރަންވީ، ޞަލީބީން މުޅި އިސްލާމީ އުއްމަތަށް ދެމުންދިޔަ ޞަލީބީ ހަނގުރާމަތަކުގެ ތެރެއިން ދިވެހިރާއްޖެ މިނިވަން ކުރުވުމަށް ބޮޑުތަކުރުފާނު ކުޑަކުޑަ ރިޔަލު އޮޑިއެއްގަ ކުރެއްވީ ކޮން މަސައްކަތެއްތޯ؟ ލޮބުވެތި އިއްޒަތްތެރި އަޚުންނާ އުޚްތުން، ހަތިޔާރެއް ނޫން ބެއްސެވީކީ. އެހެންނަމަވެސް ރަށްތަކަށް އަރުއްވާ، ރައްޔިތުންނަށް ހިތްވަރު ދެއްވާ ވިދާޅުވީ، ދިވެހިރާއްޖެ ނަޞާރާ ދީނެއް ނުވޭ، ދިވެހިރާއްޖޭގެ ދީން ބަދަލެއް ނުވޭ، ދިވެހިން ތިބޭ އިސްލާމްކަން މަތީގައޭ، އިސްލާމްކަން ދިފާޢު ކުރުމަށްޓަކާ ހަނގުރާމަ ކުރާށޭ، ހިތްވަރު ދެއްވި އެ މަސައްކަތުގަ ތިމަން މަނިކުފާނާ ބައިވެރިވަޑައިގަންނަވާށޭ، ރަށުގެ ޖޯޝާ ފޯރި އުފައްދާ، ދިވެހިރާއްޖެ އޮތީ ދިވެހިންގެ އަތްދަށުގަ ކަމަށް، ދިވެހިންގެ ދީން އޮތީ ދިވެހިންގެ އަތުގަ ކަމަށް، އަލުން އަނބުރާ ރާއްޖޭގެ މިނިވަންކަން އިޢާދަކުރާނެ ކަމަށް، އެކަމުގަ މި ތަކުރުފާނާއެކުގަ ފޫގަޅާގެން ގަދައަޅާ މަސައްކަތް ކުރާށޭ، ހިތްވަރާ ފޯރާ ޖޯޝެއް ދެއްވަމުން ގެންދިޔަ. ދިވެހިން ތިބީ އިސްލާމް ދީން މަތީގަ ބަޔަކު އަދި މުރުތައްދުވި ކަމުގަ ވީނަމަވެސް، އަލުން އަނބުރާ ދިވެހިރާއްޖެ އިސްލާމީ ޤައުމެއް ގޮތުގަ އިޢާދަކޮށްދެއްވި. މިއަދު އަޅުގަނޑު ވިސްނާ ފިކުރު ކުރަންވީ، ޤައުމުގެ އަބްޠާލުން ދުނިޔޭ ވަރުގަދަ ބާރުތަކާ ކުރިމަތިލުމުގެ ހިތްވަރު ހޯދީ ކިހިނެއްތޯ؟ އެ ބާރުތަކަށް އެމީހުން ނަޞްރު ހޯދީ ކިހިނެއްތޯ؟ ނޮވެމްބަރު 3ގެ ޢުދުވާނީ ހަމަލާގަ ދިވެހިރާއްޖެއިން ނިކުތް ޒުވާން ލީޑަރުން ޝަހީދު ހުސެން އާދަމް ފަދަ ބޭބޭފުޅުން ގޮވަމުން ދިޔައީ މި ތިމަންގެ ނަފްސު ސަލާމަތް ކުރާށެކޭ ނޫނޭ، މި ޤައުމުގެ ހިމާޔަތުގަ ޖަހާނެ ވަރުދައެއް އުންދައެއް އޮތީ ކޮންތާކުތޯ ބަލަމުން ދިޔައީ. އެމީހުންނަށް ބުނެވޭނެ ތިމަން ވައްދާށޭ މިތާ އެތެރެއަށް. ނޫން ލޮބުވެތި އިއްޒަތްތެރި އަޚުންނާ އުޚްތުން، ބައެއް މީހުން މިކަންކަން ވެސް ޖޯކަކަށް ހަދާން ވާހަކަ ދައްކަނީ. އެއީ އަޅުގަނޑުމެން ދެކިގެން ނުވާނެ. މި ޤައުމުގެ ހައްގުގަ އެންމެ ވަޒަނެއް ޖެހި މީހަކު ވެސް އެއީ އަޅުގަނޑުމެން ހިތުގަ މަތިވެރި މަޤާމެއް ދެވިފައިވާ ބަޔަކަށް ވާން ޖެހޭނެ. އަދި ކިއެއްތަ އަޅުގަނޑުމެންގެ ހެޔޮ ދުޢާގެ ތެރޭގަ އެމީހުން ބައިވެރި ކުރެވެން ޖެހޭނެ. އަދި ކޮބާތޯ ނޮވެމްބަރު 3ގެ ހާދިސާގަ ސިފައިންގެ މާ ލަޝްކަރު މާ ކޮމާންޑަރުން އެތަނުން ނިކުމެގެން، މާ މަރުކަޒުން ނިކުމެގެން އަދާވަތްތެރިން ދުޝްމަނުންނަށް ނިކުންނަން އެ ނިކުތް ޖަމާޢަތް. އެއީ ފުރާނަ އަތްމައްޗަށްލާ ނިކުމެ. އެމީހުންވެސް ތިބެވޭނެ އެތެރޭގަ ބަޔަކު ހަދާ އެއްޗެއް ހަދަންދެން. ނޫނިޔާ ބަޔަކަށް ލާރި ދޭން ތިމަންނަ ބޭނުން ހަނގުރާމަ ކުރާ ގޮސް ގޭގަ ރީއްޗަށް ތިބޭނެ. އެކަމަކުވެސް އެހެންނެއް ނޫން ހެއްދެވީކީ. ހުރިހާ ބާރަކާ އެކުގަވެސް އެބޭފުޅުންގެ ފުރާނަ އަތްމައްޗަށްލާގެން ނިކުމެވަޑައިގަތީ މިނިވަންކަން ހިމާޔަތްކޮށް ރައްކާތެރި ކުރުމަށްޓަކާ، ޖިހާދުކޮށް މި ޤައުމަށްޓަކާ، ދީނަށްޓަކާ ޝަހީދުވެވަޑައިގަތުމަށްޓަކާ. ކިހިނެއްތޯ އެ ހިތްވަރު ހޯދީ؟ ކޮން ތާކުންތޯ ހިތްވަރު ލިބިގަތީ؟ ހަމަ ހަގީގަތުގަ ވެސް އެއީ އެބޭފުޅުންގެ ހިތްޕުޅުގަ މި ޤައުމާ މެދުގަ، މި ދީނާ މެދުގަ ހިނގަމުންދިޔަ މަތިވެރި ލޯބި. އެހެނެއްކަމަކު ލޮބުވެތި އިއްޒަތްތެރި އަޚުންނާ އުޚްތުން، މިއަދު އަޅުގަނޑުމެން މިހުރިހާ ކަމަކާ އެކުގަ ވެސް އަޅުގަނޑުމެން ކަންބޮޑުވުމަކަށް ވާންޖެހޭ ސަބަބަކީ، ދިވެހިރާއްޖޭގެ ޤައުމިއްޔަތުގެ އެންމެ އަސާސީ ބަހާއަކީ އިސްލާމް ދީން ކަމުގަ އަޅުގަނޑުމެން ގަބޫލުކޮށްގެން ތިބި އިރުގަ، އިސްލާމް ދީނަށް ފުރައްސާރަ ކުރާ ދިވެހިން ރާއްޖޭ ގިނަވަމުން ދާކަން. އަދި އެމީހުންގެ ބަސް އަޅުގަނޑުމެން ތެރޭގަ ވިކެމުން ދާކަން. ދިވެހިރާއްޖޭގެ ބަސްކިޔޭ މަޤާމްތަކުގަ ސިޔާސަތު އެކުލަވާލާ ހިސާބުތަކަށް އެމީހުންގެ ނުފޫޒާ ބާރު ފޯރުވަމުން ދާކަން އެއީ އަޅުގަނޑުމެން ކަންބޮޑުވާން ޖެހޭ ކަމެއް. ކުރީ ޒަމާނުގަ ކަޅުމުހައްމަދު ރަސްގެފާނު އަރުވާލެވިގެން ހުރީ ގާފްދާލު ވާވްދޯ މެދު އަލިފްދާލާ އަނެއްދާލެއްގަ މީސްމީހުން ތިބެގެން އަޅުގަނޑުމެންގެ ދީނާ ފުށެނީ، އަޅުގަނޑުމެން ދީނަށް ހަޖޫ ޖަހަނީ ދިވެހި ބަހުން. މީ ނުރައްކާތެރިކަންކަން. އަޅުގަނޑުމެން އެ ފުރުސަތު ދީގެން ނުވާނެ. ދިވެހިރާއްޖެ އަޅުގަނޑުމެންނާ ހަމައަށް ގެނެސްދީފަ އޮތީ 100% އިސްލާމީ ޤައުމެއް ގޮތުގަ، އެގޮތުގަ މި ޤައުމު ދެމެހެއްޓުން އެއީ އަޅުގަނޑުމެންގެ ޒިންމާއެއް. އެހެންނޫނީ މި ޤައުމު އޮންނާނެ މިތާނގަ މި ރާއްޖެ މީހުން ކޮންމެ ދީނަކަށް އުޅުނަސް. އޭރުން ކޮން ޤައުމެއްތޯ އެއީ؟ ކޮބާތޯ ވަޠަން އަހަރުމެންނަށް ކޮށްދޭނެ ކަމަށް؟ މިތާ މީހުން އުޅެން. އެހެންވީމަ، އަޅުގަނޑުމެން ކަންބޮޑުވާންޖެހޭ ކަމެއް. ހަމައެއާއެކުގަ މިއަދު އަޅުގަނޑުމެން ކަންބޮޑުވާ ކަމަކީ، އިސްލާމް ދީނާ ޤައުމުގެ ދިފާޢުގަ ޝަހީދުވެވަޑައިގެން އަބްޠާލުންގެ ވާހަކަ އަޅުގަނޑުމެން ދައްކަމުންދަނީ. ބައެއް މީހުން އެކަންކަން ޖޯކަކަށް ހަދާ، އެމީހުން އަގުވައްޓާލާ، އެމީހުން އިއްޒަތާ ޝަރަފަށް އަރާގަނެ، އަޅުގަނޑުމެންގެ ބޮޑުވަމުން އަންނަ ޖީލުތަކުގެ ކުރިމަތީގަ އެ އަބްޠާލުންގެ އަގު ވަނީ ވައްޓާލާފަ. މި ޤައުމަށްޓަކާ ލޭ އޮހޮރުވި، މި ޤައުމަށްޓަކާ ޤުރުބާންވި މުޖާހިދުންނާއި އަބްޠާލުންގެ ވާހަކަ އަޅުގަނޑުމެން ތެރެއިން ބައެއް މީހުން ދައްކަނީ އެއްވެސް ހާލެއްގަ އެމީހުންނަށް ދޭންޖެހޭ އިޙްތިރާމާ ޤަދަރުގެ ތެރެއަކުން ނޫން. ޤައުމުގެ އަގު ވައްޓާލީ، ދީނުގެ އަގު ވައްޓާލީ، ޤައުމަށްޓަކާ ޖިހާދު ކުރި މުޖާހިދުންގެ އަގު ވައްޓާލީ. އެއީ މިނިވަންކަމާ ދުރަށް އަޅުގަނޑުމެން ޒުވާނުން ގެންދެވޭ ގެންދެވުން. އެއީ އެމީހުންނަށް އިއްޒަތާ އިޙްތިރާމާ ޤަދަރު އަޅުގަނޑުމެން ދޭން ޖެހޭނެ. މިއަދު އަޅުގަނޑުމެން ކަންބޮޑުވުމަކީ ޤައުމެއް ގޮތުގަ ދެމިއޮތުމުގެ އެންމެ އަސާސީ، ޤައުމެއް ގޮތުގަ ދެމިއޮތުމުގެ އަސާސީ ކަންތައްތަކީ، އެންމެ އަސާސީ ބަޔަކީ، އެ ޤައުމަށް ދިމާވާ ކޮންމެ ނުރައްކާތެރި ހާލަތެއްގަ، އެބައެއްގެ ފުރާނަ އަތްމައްޗަށް ލާގެން ޖެހުނު ކޮންމެ ހާލަތެއްގަ، ކުރިމައްޗަށް ނިކުންނަ ޤައުމުގެ ދިފާޢާ އަމްނުގެ ބާރުތައް ހުރިހާ ޤައުމެއްގަވެސް. އެހެންނަމަވެސް، އަޅުގަނޑުމެން މިއަދު އުފައްދަންޖެހޭ ސުވާލަކީ، ކަންބޮޑުވާންޖެހޭ ކަމަކީ، ޤައުމެއް ޤައުމެއް ގޮތުގަ އުޅުމުގެ އެންމެ މުހިއްމު އަސާސަކީ އެ ޤައުމެއްގެ އަމްނާއި އަސްކަރިއްޔާގެ ބާރުތައް ކަމުގަ ވީ ހިނދުގަ، ދިވެހި ދައުލަތުން ދެވޭ މުސާރައާ އިނާޔަތުގެ އުސޫލުގެ ތެރެއިން އެމީހުންނަށް ދެވިފަ އޮތީ ކިހާ ބޮޑު އިސްކަމެއްތޯ؟ އަޅުގަނޑުމެން ތެރެއިން މާބޮޑު މަސައްކަތެއް ނުކޮށް، އޭނާޔަށް ޚުދު އޭނާ ކުރަނީ ކީއްކަމެއް ނޭނގޭ މީހުންގެ މުސާރަ 50,000، 70,000. އެކަމަކު ޖެހޭ ވައިގަ، ކަނޑުގަ، އޮއެގަ، ކޮންމެ ވަގުތެއްގަ ވެސް މި ޤައުމަށް ޖެހޭ ކޮންމެ ކަމެއްގަ ނިކުންނަން ހުންނަ މީހާ، އޭނާއަށް ދެވިފަ އޮތީ ކިހާ އިސްކަމެއްތޯ؟ އަޅުގަނޑު ކައިރި ބޭފުޅަކު ވިދާޅުވި މި ރާއްޖޭގަ ކޮވިޑުގެ ހާލަތު އައިސްގެން، އެންމެ ފުރަތަމަ ކޮވިޑް ޖެހުންކަން ބެލެވުނު މީހާ ކައިރިވާ މި ރާއްޖޭގެ ޑޮކްޓަރަކަސް ނުކުރަން އެންފޯން ޖެހުނީ ސިފައިން އެތަނަސް ދާ. ޑޮކްޓަރުން ދެރަކޮށް ދެންނެވި އެއްޗެއް ނޫން. އެހެންނަމަވެސް ނުކުތާއަކީ، އެ ހާލަތުގަ ވެސް އައިސްގެން އުޅޭ ބައްޔެއް އެ ޖެހުނީމަ ވަނީ ކިހިނެއްކަމެއް ނޭނގެ، މީހާ ކުއްލިއަކަށް މަރުވަނީ އެއްކަން މުޅި ގައުމު ދުނިޔެ އެއްކޮށް ތަޅުލާގެން ތިބި ޒަމާނުގަ ދިވެހިރާއްޖޭން ފުރަތަމަ އެކަމަށް ތުހުމަތު ކުރުމާ ނެގި އެކަމަށް ޝައްކު ކުރެވުނު މީހާ، އެ މީހާ ބައްދަލު ކުރަން ވެސް އެންމެ ފަހުން ނިކުންނަން ޖެހުނީ ހަމަ ސިފައިންގެ މީހާ. އެހެންވީމަ، ޤައުމެއްގެ މިނިވަންކަމާ، ޤައުމެއްގެ އިއްޒަތާ ކަރާމަތް މުހިއްމުވަންޏާ، އެ އިއްޒަތާ ކަރާމަތް ހިފެހެއްޓުމަށްޓަކާ އަބަދުމެ ހޭލާ ތިބޭ ލޯތައް އަޅުގަނޑަށް މުހިއްމުވާން ޖެހޭނެ. އެމީހުންގެ އިއްޒަތާ އަބުރާ ކަރާމަތަށް އަރާގަނެވި، އެމީހުންގެ މުއައްސަސާތައް އަގުވައްޓާލެވި، އެމީހުންނަކީ އަޅުގަނޑުމެން ތެރޭގަ ބޭނުންހާ ގޮތަކަށް ވާހަކަ ދެކެވޭ ބައެއްކަމުގަ ހެދިގެން ނުވާނެ. އެއީ އަޅުގަނޑުމެން ޤައުމުގެ އިއްޒަތާއި ޝަރަފް އެއީ އަޅުގަނޑުމެން ޤައުމުގެ މިނިވަންކަން ހިމާޔަތްކޮށްދިނުމަށްޓަކާ ނިކުމެ ތިބި ބައެއްކަމުގަ އަޅުގަނޑުމެން ޤަބޫލުކުރަން ޖެހޭނެ. އަޅުގަނޑުމެންގެ އަނެއް ކަންބޮޑުވުމަކީ ދިވެހި ޤައުމުގެ ދިވެއްސެއްކަމުގެ އަލާމާތަކީ ދިވެހި ބަސް. އެހެންނޫންތޯ؟ އެހެންނަމަވެސް، ދިވެހި މުދައްރިސުން ކައިރިން ކިޔަވައިގެން، ދިވެހި ރާއްޖޭގެ ތަޢުލީމު މުގައްރަރު، ދިވެހި ސްކޫލްތަކުގަ ކިޔަވައިގެން ނިކުންނަ ކުއްޖާގެ ސިކުނޑިން ވިސްނެނީ އިނގިރޭސި ބަހުން. އެމީހުންނަށް ދިވެހިން ވާހަކަ ދެއްކީމަ ތަރުޖަމާ ކޮށްދޭން ޖެހޭ. ދިވެހި އަބްޠާލުން ނޭނގެ، އިސްލާމީ އަބްޠާލުން ނޭނގެ، ދިވެހިރާއްޖޭގެ ސަގާފަތެއް ތާރީޚެއް ނޭނގެ، ދަންނަންޏާ ދަންނަނީ ކޮންމެސް އެހެން ކަރައެއްގެ އެހެން ބައެއްގެ ވާހަކައެއް. އެންމެ ކުޑަމިނުން ސުކޫލުން ނިކުންނަ ކުއްޖާ ކައިރި ހަތަރު ޚަލީފާގެ ނަން ބުނާފައި ވެސް ނޭނގެ. އެކަމަކު ފުޓްބޯޅަ ކުޅުންތެރިންނާ ވޮލީ ކުޅުންތެރިންނާ ބޮޑެތި ފާސިދުން، ފާސިގުން ފިލްމު ކުޅެ އެމީހުންގެ ވާހަކަ ތަރުތީބުން އެމީހުން އުފަންވި ދުވަހާ މަރުވި ދުވަހާ އެމީހުންނަށް މީރު އެއްޗިއްސާ ރީތި އެއްޗިއްސާ އެމީހުން އިނދެގެން އުޅޭ މީހުންނަށް ހިތާގެން އުޅޭ މީހުންނަށް ދަރިންނަށް ހުރިހާ އެއްޗެއް ކިޔާދޭ. އެއީ އަޅުގަނޑުމެން ކަންބޮޑުވާންޖެހޭ ކަންކަން. އެކަންކަން އަދި އަމުދުން އިސްލާމް ދީނުގެ އަސާސްތައްކަމުގަވާ ކީރިތި ޤުރުއާނުގެ ބަހުރުވައަށް އެބައިމީހުން ވަނީ ވަރަށް ބޮޑަށް ބީރައްޓެހިވެފަ. ޢަރަބި ބަހުން އެއްޗެއް ނޭނގެ، ޤުރުއާން ކިޔަވާކަށް ނޭނގެ، ޤުރުއާނުގެ ތަރުޖަމާއެއް ނޭނގެ. މި ހުރިހާ އެއްޗެއް ދެނެ މީ މިނިވަންކަމަށް ހުރި ގޮންޖެހުންތައް ލޮބުވެތި ޢިއްޒަތްތެރި އަޚުންނާ އުޚްތުން. އަޅުގަނޑުމެން ޤަބޫލު ކުރަންވީ ހަގީގީ މިނިވަންކަމަކީ ޤިޔާމަތާ ޖެހެންދެން ދެމި އޮންނާނެ. އިސްލާމީ އުއްމަތުގެ ގުނަވަނެއް ގޮތުގަ މި ޤައުމު ރަމްޒުކޮށްދޭ، ދިވެހި ޤައުމުގެ އެންމެ މަތީ ބަހާކަމުގަވާ އިސްލާމް ދީނުގެ މަތިވެރި ހިދާޔަތަށް ފަޚުރުވެރިވެ ރައްކާތެރިވެ އަޅުގަނޑުމެން ދެމިތިބުން. ދިވެހިންގެ ފާހަގަކަމުގަވާ ދިވެހި ބަހާއި، ދިވެހިންގެ މަތިވެރި ޢަޤީދާގެ މައްޗަށް ބިނާވެފައިވާ ސަޤާފަތާއި އަޚްލާޤަށް އަޅުގަނޑުމެން ފަޚުރުވެރިކަމާއެކުގަ ދެމިތިބުން. ހަގީގީ މިނިވަންކަމަކީ، ކަންކަން ނިންމުމާ ތަންފީޒު ކުރުމުގަ އަޅުގަނޑުމެންގެ ބާރު އޮތުން. ހަގީގީ މިނިވަންކަމަކީ، ވެރިކަމާ ޖާހާ މަންސިބާ މަޤާމަށްޓަކާ ތަޅާފޮޅާ ބޭރުގެ ނުފޫޒުތަކަށް އަޅުވެތިވުމުގެ ފިކުރުން އަޅުގަނޑުމެން މިނިވަންވުން. ހަގީގީ މިނިވަންކަމަކީ އެއްވެސް ނުފޫޒެއް ނެތި، އިސްލާމް ދީނުގެ ޢަދްލުވެރި ޝަރީޢަތަށް މީސްތަކުން މެދުގަ ފައިސަލާ ކުރެވި، ޢަދްލުވެރިކަން ޤާއިމްވެ، އަނިޔާޔާ ބޭއިންސާފުން އަޅުގަނޑުމެން މިނިވަންވުން. ހަގީގީ މިނިވަންކަމަކީ، ޤައުމުގެ އެންމެހާ މުވާޠިނުންގެ ފުރާނަޔާއި މުދަލާއި ގެދޮރަށް ގެއްލުމެއް ވެދާނެ ކަމުގެ ބިރުވެރިކަން، އެ ބިރުވެރިކަމުން އަޅުގަނޑުމެން މިނިވަންވުން. ހަގީގީ މިނިވަންކަމަކީ، ޤައުމުގެ އިސްލާމީ ކަރާމަތާ މިނިވަންކަމާއި ސިޔާދަތަށް ބުރޫއަރާފާނެ ކަމެއް ޤައުމުގެ ވެރިން ނުކުރާނެ ކަމަށް ނުވަތަ އެމީހުން ކޮށްފާނެ ކަމަށް އޮންނަ ބިރުން އަޅުގަނޑުމެން މިނިވަންވުން. ހަގީގީ މިނިވަންކަމަކީ، ޤައުމުގެ އިސްލާމީ ކަރާމަތާއި މިނިވަންކަމާއި ސިޔާދަތަށް ބުރޫއަރާފާނެ ކަމެއް ޤައުމުގެ ވެރިން ކޮށްފާނެ ކަމުގެ ބިރުން އަޅުގަނޑުމެން މިނިވަންވުން. މީ އިސްލާމީ މަތިވެރި ޤައުމެއް. މި ޤައުމު ޙިމާޔަތްކުރުމަކީ ދިވެހި ކޮންމެ މުސްލިމު ފަރުދެއްގެ ކޮނޑުގައި އެޅިފައިވާ ޒިންމާއެއް. މި ޤައުމަށް ބޭރުގެ ބަޔަކު އަތްގަދަކޮށް، ޤައުމު ޣައިރު ދީން ކުރިޔަ ދީގެން ނުވާނެ. ޤައުމުގެ ޢިއްޒަތާ ކަރާމަތް ނަގާލި ދީގެން ނުވާނެ. މީ އަޅުގަނޑުމެންނަށް އަޅުގަނޑުމެންގެ ދަރިން އުޅެމުގެ ވަޠަން. އަޅުގަނޑުމެންނަށް ފަހުގަ އަޅުގަނޑުމެންގެ ދަރިންނާ ދަރިން އައިސް މިތާނގަ ދެވަނަ ރައްޔިތުން ގޮތުގަ، ރެފިއުޖީން ގޮތުގަ އުޅޭނެ ޙާލަތަކަށް އަޅުގަނޑުމެންގެ ރާއްޖެ ދާކަށް އަޅުގަނޑުމެން ދޫކޮށްގެން ނުވާނެ. ލޮބުވެތި ޢިއްޒަތްތެރި އަޚުންނާ އުޚްތުން، އެފަދައިން އަޅުގަނޑުމެން ކަންތައް ކޮށްފިކަމުގަ ވާނަމަ، އަޅުގަނޑުމެން ވެގެންދާނީ ޚިޔާނާތްތެރިންގެ ތެރޭގަ. ރައްޔިތުން ކަންކަން ބަލަހައްޓަން ޙަވާލުކުރެވި ޚިޔާނާތްތެރިވެއްޖެ ކަމުގަ ވާނަމަ، ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވާފަ ވަނީ، މީހާ މަރުވެގެންދާ ދުވަހުގަ ރައްޔިތުން ކަންކަން ބަލަހައްޓަން ޙަވާލު ކުރެވިފާ މީހާ، އޭނާ ރައްޔިތުން ކަންތައްތަކާމެދު ޚިޔާނާތްތެރިވެގެން މަރުވެ ގޮއްސިކަމުގަ ވާނަމަ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެމީހާއަށް ސުވަރުގެ ޙަރާމް ކުރައްވާނެ، އެމީހާ ނަރަކަޔަށް ވައްދަވާނެ ކަމުގަ. އެހެންވީމަ، މީ ރައްޔިތުން ޙަވާލު ކުރައްވާފަ އަމާނާތް. މި އަމާނާތް ހެޔޮގޮތުގަ އަޅުގަނޑުމެން އަދާކުރަން ޖެހޭނެ. ލޮބުވެތި ޢިއްޒަތްތެރި އަޚުންނާ އުޚްތުން، ނިންމާލަމުން އަޅުގަނޑުމެން ހަނދާން ކުރަންވީ، ޕޯޗުގީޒުންގެ ލަޝްކަރު މާލޭ ބަނދަރުގަ ރުކުރުވާލި ރޭ، އަލިރަސްގެފާނު އަވަހާރަފުޅު ނުލެއްޕެވިގެން އުޅުއްވާތީ މާބޮޑަށް ކަންބޮޑުވަނީތޯ ކިހިނެއްތޯ ވަނީ އަނބިކަނބަލުން ސުވާލު ކުރެއްވީމަ، ވިދާޅުވި ބަސްފުޅު ތާރީޚު ފޮތްތަކުގަ ވަނީ ނަޤުލު ކުރެވިގެން ގޮސް އަލިރަސްގެފާނު ދެއްވި ޖަވާބަކީ، ނޫނެކޭ، މާދަމާ އެމެދު އުފަލެއްގެ ބޮޑުކަމަށް، އެ އުފަލަށް އިންތިޒާރު ކުރަނީއޭ. އެހެންޏާ އެއީ ނަޞްރު ލިބުމޭ، އެހެންޏާ އެއީ ﷲ މަގުގަ ޝަހީދުވުމޭ. އުފާ ކުރެއްވި، ޤައުމުގެ ޙައްޤުގަ، ދީނުގެ ޙައްޤުގަ ޝަހީދުވުމުގެ ފުރުޞަތެއް ލިބިގެންދާތީ. ދޮންބަންޑާރައިން މަލާބާރިންނާ ދެކޮޅަށް ހަނގުރާމަޔަށް ނިކުންނެވި ރޭ، ދޮންބަންޑާރައިންގެ އަނބިކަނބަލުން ވިދާޅުވި ކަމަށް ވަނީ، ދެންނެވި ކަމަށް ވަނީ، ދެން މިތިބަ ދެކުދިންނަށް ވާނީ ކިހިނެއް ހެއްޔޭ؟ ސުވާލު ކުރި ވިދާޅުވި، މި ހަނގުރާމައިގަ އަހަރެން މަރުވެއްޖެނަމަ، މި ދެ ދަރިން ހެޔޮގޮތުގަ ތަރުބިޔަތުކޮށް، ދުޝްމަނުންނާ ދެކޮޅަށް ހަނގުރާމަޔަށް ދެ ދަރިން ނެރޭށޭ. އަޅުވެތިވެގެން ނުތިބޭށޭ. އެއީ އެބޭކަލުން ދެއްވި ނަސޭހަތަކީ. އަޅުގަނޑުމެންނަށް ތާރީޚުން ދައްކާފަ ހުރި މި ފެދި ނަމޫނާތައް. އިސްލާމީ ވަންތަ، މީ އިސްލާމީ ވަންތަ ދިވެހި ލޭ ހިނގާ އިސްލާމީ އަބްޠާލުންގެ ޝުޢޫރުތައް. އަޅުގަނޑުމެންނަށް ދައްކާފައިވާ ރީތިވެގެންވާ ނަމޫނާ. އެތައް ސަތޭކަ އަހަރަކަށް ދިޔައިރުވެސް މި ޝުޢޫރަކަށް، މި އިޙްސާސަކަށް، މި ޖޯޝަކަށް، މި ފޯރިއަކަށް ބަދަލު އައުމެއް ނެތް. އަޅުގަނޑުމެންގެ ލޭ ހިނގާހާ ހިނދަކު، އަޅުގަނޑުމެންގެ ތެރޭގަ މި ޖޯޝާއި ފޯރި ފަންވަރާ އެކުގަ ހިނގަމުން ދާނެ. ދިވެހިރާއްޖޭގެ މިނިވަންކަމާ، ދިވެހިރާއްޖޭގެ އިސްތިޤްލާލު ހިފެހެއްޓުމަށްޓަކާ އަބަދުވެސް ޤުރުބާންވާނެ ދަރިން މި ފަސްގަނޑުގަ ތިބޭނެ. އަޅުގަނޑުމެން ޤައުމުގެ ޚިޔާނާތްތެރިންނާ، ދުޝްމަނުންނާ، ޢަދާވާތްތެރިންނާ، ޣައްދާރުންނަށް ދަންނަވާލަން ވާހަކަޔަކީ، ދޭ އިންޒާރަކީ، ދީނާ މަގެ ޤައުމާ މަގެ އަމްނާ ނުކުޅެއްޗޭ. ތާރީޚު ބަލާ އެނގިތިބެ ޣައްދާރު ނުވައްޗޭ. އަޅުގަނޑުމެން ޢަޒުމަކަށް މިއަދު ވާންވީ. އަންނާނެ ތީރެއް އުންޑައެއް ފެނިގެން އަމާޒުވެގެންމޭ. ގަންނާ ކުރެއްވި ބިރުން ފިލަންދާ މީހަކަށް މަނުވާނަމޭ. ކަމަކަށް ގޮވާލީމާ މި ޤައުމުގެ ޢިއްޒަތާ އަބުރަށްޓަކާ އަމަށުން ހުރީ ވިއްޔާ އެތާ އެކަކަށް މަވެސް ހުންނާނަމޭ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މިނިވަންކަމާ އެކުގަ މި ޤައުމު އަބަދުގެ އަބަދަށް ލަހައްޓަވާށި. މި ޤައުމާ މެދުގަ ނުނިޔަތްލާގެން އުޅޭ މީހުންގެ ރޭވުން އެމީހުންގެ މެޔަށް، އެމީހުންގެ ކަރަށް އަމާޒު ކުރައްވާށި. އެމީހުންގެ ރޭވުމަކީ އެބައެއްގެ ހަލާކުކަމުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ލައްވާށި. هذا وسبحانك اللهم وبحمدك، نشهد أن لا إله إلا أنت، نستغفرك ونتوب إليك. وجزاكم الله خيرا، والسلام عليكم ورحمة الله وبركاته. ވެދާށޭ ފިދާއީ ޝަހީދުން މަގާ، އަދާ މާދަމާވެސް މި ދީނުގެ މަގާ. ވެދާށޭ ފިދާއީ ޝަހީދުން މަގާ، އަދާ މާދަމާވެސް މި ދީނުގެ މަގާ. ހަނދާނުން ނުފޮހެލާ އަބަދުވެސް ތެދާ، ހަނދާއިރު ފަލަކުގަ ހިނގާދާ މަގާ.